أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ومن آياته أن خلقكم من تراب ثم إذا أنتم بشر تنتشرون. ومن آياته أن خلق لكم من أنفسكم أزواجا لتسكنوا إليها، لتسكنوا إليها وجعل بينكم مودة ورحمة. إن في ذلك لآيات لقوم يتفكرون. ومن آياته خلق السماوات والأرض واختلاف ألسنتكم وألوانكم إن في ذلك لآيات للعالمين. ومن آياته منامكم بالليل والنهار وابتغاؤكم من فضله إن في ذلك لآيات لقوم يسمعون. ومن آياته يريكم البرق خوفا وطمعا وينزل من السماء ماء فيحيي به الأرض بعد موتها إن في ذلك لآيات لقوم يعقلون. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا وحبيبنا وقدوتنا محمد وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد، މަވައްދަތު ޕްރޮގްރާމުގެ ހަތަރުވަނަ ފޯރަމަށް ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނާ ވަރަށް ބޮޑަށް މަރުޙަބާ. އަދި މި ޕްރޮގްރާމް ދުރާ ގާތުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް ވެސް މަރުޙަބާ. މަވައްދަތު ޕްރޮގްރާމަކީ އިސްލާމިކް ކަންތައްތަކާ ބެހޭ ވުޒާރާޔާ ފެމިލީ ކޯޓާ ގުޅިގެން އުފާވެރި އެއްބައިވަންތަ މުޖުތަމައެއް ބިނާކުރުމުގެ މަގްސަދުގަ ކުރިއަށް ގެންދެވޭ ޕްރޮގްރާމެއް. ޝައްކެއްނެތް، މުޖުތަމައެއް އުފެދިގެން އަންނަނީ އާއިލާތަކަކުން. އާއިލާތަކުގެ މެދުގަ ލޯތްބާ، ކުލުނާ، އޯގާވެރިކަން އޮންނަ ނަމަ، އެ އާއިލާއެއްގެ އުފާވެރިކަން ރަނގަޅުވެގެން ދާނެ. އެ އާއިލާއަކީ ބަދަހި އާއިލާއަކަށް ވެގެން ދާނެ. ނަތީޖާއަކަށް ވެގެން ދާނީ މިފަދަ އުފާވެރި އާއިލާތަކެއްގެ މައްޗަށް ބިނާވެފައިވާ މުޖުތަމައެއް ކަމުގަ ވާނަމަ، އެ މުޖުތަމައެއް އުފާވެރި ބަދަހި މުޖުތަމައަކަށް ވެގެން ދިޔުން. އާދެ، މީގެ ކުރީގެ ތިން އެޕިސޯޑުގަ ކައިވެންޏަށް ތައްޔާރުވުމުގަ ބަލަންޖެހޭ ކަންތައްތަކާ، ކައިވެނި ކުރުމާ އަދި ވަލީމާގެ ޙުކުމްތަކާ، އަދި ކައިވެނި ކުރުމާ އެކުގަ ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކަށް އަލި އަޅުވާލެވިފަ ވާނެ. މިއަދުގެ މި ފޯރަމްގެ މައުޟޫޢަކީ ދެމަފިރިންގެ ޙައްޤުތަކާ ވާޖިބްތައް. މި ފޯރަމުގަ އަޅުގަނޑުގެ ވާޖިބަކީ ފޯރަމް ތަޢާރަފް ކޮށްދިނުމަށް، ފޯރަމް ހުށަހަޅާދިނުން. އެންމެ ފުރަތަމަ ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ފޯރަމް ފައްޓަވާ ދެއްވީ ޢަރަބިއްޔާ ސްކޫލުގެ ގްރޭޑް 12ގެ ދަރިވަރު ނަވާރު ބިންތު ފިރާޤް. މިހާރު ކުރިއަށް މިދަނީ މި ޕްރޮގްރާމް ތަޢާރަފް ކުރުން. ތަޢާރަފްކޮށް މިދެނީ އަޅުގަނޑު ޢަބްދުލް ޤާދިރު މުޙައްމަދު. ދެން މިއޮތީ މިއަދުގެ ފޯރަމަށް އިންސާފު ކޮށްދެއްވުން. މި އެޕިސޯޑުގަ ތިޔަބޭފުޅުންނަށް މަޢުލޫމާތު ދެއްވާނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ޑެޕިއުޓީ މިނިސްޓަރު އަލްއުސްތާޛާ ޙައްވާ ލަތީފް. ދިވެހިރާއްޖޭގެ އިސްލާމިކް ޔުނިވަރސިޓީގެ ކުއްލިއްޔާ އޮފް އިސްލާމިކް ރިވީލްޑް ނޮލެޖް އެންޑް ހިއުމަން ސައިންސަސްގެ ޑީން އައްޝައިޚް ނިމާލް މުޙައްމަދު، އަދި ފެމިލީ ކޯޓުގެ ލީގަލް އޮފިސަރު އަލްއުސްތާޛް އަޙްމަދު މައުސޫމް. ހުރިހާ ބޭފުޅުން ވެސް ސްޓޭޖަށް ވަޑައިގެން ދެއްވުން އެދެން. އާދެ، ކުރިން ވެސް ދެންނެވި ފަދައިން މި އެޕިސޯޑުގަ މި އަލިއަޅުވާލެވެނީ ފިރިމީހާގެ ޙައްޤުތަކާ، އަނބިމީހާގެ ޙައްޤުތަކާ، އަދި ފިރިމީހާޔާ އަނބިމީހާ އެ ދެމީހުން ބައިވެރިވާ ޙައްޤުތަކަށް. އެގޮތުން ޝަރުޢީ ގޮތުން އެ ޙައްޤުތަކަށް އަލިއަޅުވާލެވިގެން ދާނެ. އަދި އެ ޙައްޤުތައް އަދާ ނުކޮށް، ޙައްޤުތަކުން މަޙްރޫމްވެގެން ދާ ނަމަ، ގާނޫނީ ގޮތުން އެކަން ޙައްލުކުރުމަށްޓަކާ، ރާއްޖޭގަ މި ހެދިފައިވާ ގާނޫނުތަކުގެ އަލީގަ އެ ކަންތައްތައް ޙައްލުކުރުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކާ ބެހޭ ގޮތުން ވެސް އަލިއަޅުވާލެވިގެން ދާނެ. ފޯރަމަށް އިންސާފުކޮށް ނިމުމަށްފަހު، ފޯރަމްގެ މައުޟޫގެ ތެރޭގަ ހިމެނޭ ކަންކަމާ ގުޅޭގޮތުން އުފެދޭ ސުވާލުތަކަށް ޖަވާބު ދިނުން އޮންނާނެ. ލިޔުމުން ވެސް ސުވާލު ހުށަހެޅޭނެ، އަދި އަނގަބަހުން ވެސް ސުވާލު ހުށަހެޅުމުގެ ފުރުސަތު އޮންނާނެ. މިހާ ހިސާބުން ފޯރަމްގެ މައުޟޫޢާގެ ކުރިއަށް ދާނަން. ޝައްކެއް ނެތް، ކައިވެނީގެ ގުޅުމަކީ ވަރަށް މުޤައްދަސް ގުޅުމެއް، ވަރަށް މަތިވެރި ގުޅުމެއް. އިސްލާމް ދީނުގަ މި އިންސާނީ ނަސްލު ޙިމާޔަތް ކުރުމަށްޓަކާ ވަކި އުސޫލުތަކެއް، ވަކި ހަމަތަކެއް ލައްވަވާފަވޭ. އެގޮތުން މި ލައްވާފަވާ އެންމެ ބޮޑު އެއް އުސޫލަކީ ކައިވެނީގެ މުޤައްދަސް ގުޅުން. އެ ގުޅުން ހެޔޮގޮތުގަ ކުރިއަށް ދާނީ ދެމަފިރީންގެ އެއްބާރުލުމާ އެހީތެރިކަމާ އެކު. އެއްވެސް ފަރާތަކުން އަނެއް ފަރާތަކަށް އަދާކުރަންޖެހޭ ޙައްޤުތަކަށް އިހްމާލެއް ވާކަމުގަ ވާ ނަމަ، މި ގުޅުމަށް ބުރޫއަރާގެން ދާނެ. އެއީ އެއްވެސް ޝައްކެއް އޮތް ކަމެއް ނޫން. އެންމެ ފުރަތަމަ މިއަދުގެ ޕްރޮގްރާމުގެ ފުރަތަމަ ސުވާލެއްގެ ގޮތުން އަޅުގަނޑު ފުރަތަމަ ސުވާލު ޝޭޚް ނިމާލާ ކޮށްލާނަން. ފިރިމީހާގެ މައްޗަށްވާ އަނބިމީހާގެ ޙައްޤުތަކަކީ ކޮބައިތޯ؟ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه ومن والاه. އާދެ، މި ސުވާލަށް ހަމަ ފެށުމުގެ ކުރިން އަޅުގަނޑު ހިތަށް އަރާ ހަމަ ދަންނަވާލަން، ފިރިންގެ ޙައްޤުތަކާ އަނބިންގެ ޙައްޤުތައް، ފިރިމީހާގެ މައްޗަށްވާ ޙައްޤުތަކާ އަނބިމީހާގެ މައްޗަށްވާ ޙައްޤުތައް. ޙަޤީޤަތުގަ މި ޙައްޤުތަކާ ވާޖިބުތަކުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާ ހިނދުގަ، ދިރިއުޅުން ޙަޤީޤަތުގަ ބިނާވެގެން މި އަންނަނީ އެއްވެސް ޙާލެއްގަ އެއީ ތިމާޔަށް ވާޖިބު ވާތީ އެކަންތައްތައް، އެ ޙައްޤުތައް އަނެކާޔަށް އަދާކޮށްދިނުމުގެ މައްޗަކަށް ނޫން. އެއަށްވުރެ މާ ބޮޑަށް އިސްލާމް ދީނުގަ މި ގުޅުމަކީ ދެމަފިރިންގެ ދެމެދުގަ ކައިވެންޏަކާ އެކީގަ ދެމީހެއްގެ ދެމެދުގަ އުފެދިގެން މިއަންނަ ގުޅުމަކީ އެއަށްވުރެ މާ މުޤައްދަސް ގުޅުމެއްގެ ގޮތުގަ ވެގެން ދަނީ. އެއަށްވުރެ މާ ބޮޑަށް އެކަކު އަނެކަކަށް ހެޔޮއެދުމާ، އެކަކު އަނެކަކަށް ރަޙުމް ކުރުމާ، ލޯބީގެ މައްޗަށް ޙަޤީޤަތުގަ ހެޔޮއެދިގެން ކޮންމެހެން ތިމާގެ މައްޗަށް ޙަޤީޤަތުގަ ވާޖިބެއްކަމުގަ ވާތީ އަނެކާއަށްޓަކާ އަދާކުރާ ޙައްޤުތަކެއް ގޮތުގައެއް ނޫނޭ. އެއަށްވުރެ ބޮޑަށް ހެޔޮހިތުން ލޯތްބާއެކު އޯގާތެރި ވުމުގެ ގޮތުން ހެޔޮކޮށް ހިތުމުގެ ގޮތުން އަދާކުރާ ޙައްޤުތަކެކޭ، ކަންތައްތަކެކޭ. އެހެންނަމަވެސް، އިސްލާމް ދީނަކީ އެއްވެސް ގޮތަކަށް، އެއްވެސް ހަމަ ކުޑަ ލުއި، ކުޑަކުޑަ ހުސް ޖާގައެއްވެސް ދީނުގެ އެއްވެސް ކަމެއްގަ ދެއްވާފައިވާ ދީނެއް ނޫން. އެހެންވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަ މިވަނީ، "اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا." އިސްލާމް ދީން ފުރިހަމަ ކުރައްވާ ހުރިހާ ޖާނިބެއްގަ، ދިރިއުޅުމުގެ ހުރިހާ ދިމާލެއްގަ، އެއީ އާއިލީ ގުޅުމެއްކަމުގަ ވީނަމަވެސް، މާލީ މުޢާމަލާތެއްކަމުގަ ވީނަމަވެސް، އަދި އަޚްލާޤީ ކަމެއްކަމުގަ ވީނަމަވެސް، ކޮންމެ ކަމަކަށް އިސްލާމް ދީނުގަ ވަނީ އުސޫލުތަކެއް ކަނޑައަޅުއްވާފަ. އެގޮތުން ދެމަފިރިންގެ ދެމެދުގަ އެކަކު އަނެކަކަށް އަދާކުރަން ޖެހޭ ޙައްޤުތަކާ ވާޖިބުތައް ވެސް އޭގެ އުސޫލުތައް އިސްލާމް ދީނުގަ މިވަނީ ބަޔާން ކުރައްވާފަ. އެގޮތުން ފިރިމީހާގެ މައްޗަށްވާ އަނބިމީހާގެ ޙައްޤުތައް އިސްލާމް ދީނުގަ ކަނޑައަޅުއްވާފައިވާ ހިނދުގަ އެންމެ ފުރަތަމަ ކަމަކަށް މުދަލާ ގުޅިފައިވާ ޙައްޤުތަކެއް ދީނުގަ ކަނޑައަޅުއްވާފަ އެބަވޭ. އެއީ މާލީ ޙައްޤުތަކެއް އަޅުގަނޑުމެން މި ކިޔަނީ. އެ އެންމެ ފުރަތަމަ ކަމަކަށް ކައިވެނި ކުރާ ހިނދުގަ، ކައިވެނި ކުރާ ހިނދުގަ އެ ރަނުގެ ގޮތުގަ ދެވޭ މިންވަރަކީ އެއީ އަނބިމީހާގެ މައްޗަށް ފިރިމީހާޔަށް ލާޒިމްވެގެންވާ ޙައްޤެއް. މި ޙައްޤާ ބެހޭ ގޮތުން ޢިލްމުވެރިން ބަޔާން ކުރައްވާ މިވަނީ އެއްވެސް ޙާލެއްގަ މި ޙައްޤު ފިރިމީހާ މި ޙައްޤުން ތަނާޒުލު ވެވޭނެ ފުރުޞަތެއް ނޯންނާނެ. ޚާއްޞަކޮށް ދެމަފިރިންގެ ދެމެދުގަ ކައިވެނީގެ، ދެމީހެއްގެ ދެމެދުގަ ކައިވެނީގެ ގުޅުމުން، މަތިވެރި ގުޅުމުން ގުޅުމަށް ފަހުގަ އެ ދެމީހުން އެއްދާން ކުރުމަށް ފަހުގަ ދެން ހިސާބުން އެއީ ވާޖިބެއް ކަމުގަ އެބަ ވެގެންދޭ. އެހެންވީމާ، ބައެއް ފަހަރަށް މި ބައެއް މުޖުތަމަޢުތަކުގަ، އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ އަދި އެކަން ހިނގާ ނުހިނގާ ކަމެއް ކަމުގަ ވީނަމަވެސް، ފިރިމީހާގެ އާޔަ މައްޗަށް އެ އޮންނަ ރަން ދިނުން، އަނބިމީހާއަށް އެ ދޭން ޖެހޭ ރަން ވަކި ހިސާބަކުން ފިރިމީހާ އެބަ ބުނޭ ތިމަންނައަށް މި ދެވޭކަށް ނެތޭ، ނޫނިއްޔާ ތިމަންނައަށް މާފުކޮށްދޭށޭ. އެގޮތަށް އޭނަ މުޠާލަބާ ކުރުން ނުވަތަ އެދުން އެއީ އޭނަގެ މައްޗަށް އޮތް ކަމެއް ނޫން. އެހެން އަނބިމީހާ އޭނާގެ ފަރާތުން އޭނާގެ ޙާލަތު މިސާލަކަށް އެއީ މީ ވަރަށް ފަގީރު ނިކަމެތިކޮށް އުޅޭ މީހެއް ކަމުގަ ވާތީ އޭނަގެ އެ އަތުން މިންވަރެއް މާފުކޮށްދިނުމަކީ އެއީ އަނބިމީހާ ހަމަ ކުރެވިދާނެ ކަމެއް. އެހެންނަމަވެސް ފިރިމީހާ އޭގެ ތަނާޒުލުވުން ނުވަތަ އޭގެ އެ ތިމަންނައަކަށް އެ ނުދެއްކޭނެ ނުވަތަ ތިމަންނަ މާފުކޮށްދޭށޭ މިގޮތަށް ޑިމާންޑުކޮށް އެ ވާހަކަތައް ދެއްކުމަކީ އެއީ ދީނުގަ ދެއްވާފައިވާ ފުރުޞަތެއް ނޫން. އެންމެ ފުރަތަމަ ކަމަކަށް މި ކަމަކީ މީ ފިރިމީހާ އަނބިމީހާގެ މައްޗަށް އަނބިމީހާ ދިނުން ޙައްޤުވެގެން، އަނބިމީހާޔަށް ދިނުން ފިރިމީހާގެ މައްޗަށް ލާޒިމްވެގެންވާ ޙައްޤެއް. މި ފުރުޞަތުގަ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ އަދިވެސް ހަމަ ހިނގާ ކަމެއް މީ. ކައިވެނީގެ ރަން ބައެއް ފަހަރަށް އެ ނެގުމަށް ފަހުގަ އެބަ ދެވޭ އަންހެން ކުއްޖާގެ ބައްޕަ އަތަށް ނުވަތަ އަންހެން ކުއްޖާގެ ތިމާގެ މީހެއްގެ އަތަށް. މީ އެއްވެސް ޙާލެއްގަ އަނބިމީހާގެ ތިމާގެ މީހަކަށް ނުވަތަ އަނބިމީހާގެ ބައްޕަޔަށް ދެވޭ އެއްޗެއް ނޫން. އަނބިމީހާ އެ ނެގުމަށް ފަހުގަ އޭނަ ބޭނުންވާ މީހަކަށް އޭނަ ދެވިދާނެ، އޭނަ ބޭނުންވާ ކަމެއް އޭނަ ކުރެވިދާނެ. ނަމަވެސް، މި މާލީ ޙައްޤަކީ ސީދާ ޤުރުއާނުގަ އަނބީންނަށް ކަނޑައަޅުއްވާފައިވާ ޙައްޤެއް. އެހެންވީމަ، އެ ޙައްޤު ޙަޤީޤަތުގަ ފޯރުކޮށްދޭން ޖެހޭނީ އަންހެން ކުއްޖާޔަށް، އަނބިމީހާޔަށް. ދެން އެއާ އެކުއެކީގަ ދެން ހުރި ޙައްޤުތަކުގެ ތެރޭގަ، މާލީ ގޮތުން އަދާކުރަން ޖެހޭ ޙައްޤުތަކުގެ ތެރޭގަ ކައިވެނި ކުރުމާ އެކު، ޝަރުޢީ ގޮތުން އަނބިމީހާގެ ބެލެހެއްޓުންތެރިކަން، އަންހެން ކުއްޖާގެ ބެލެހެއްޓުންތެރިކަން އެ ބަދަލުވަނީ އަންހެން ކުއްޖާގެ ބައްޕަގެ ފަރާތުން އެ ޒިންމާ ދިއުމަށްފަހުގަ ދެން މި ބަދަލުވަނީ އަންހެން ކުއްޖާ ކައިވެނި ކުރި ފިރިހެން ކުއްޖާޔަށް، ފިރިހެން މީހާޔަށް. އެ ބަދަލުވެގެން ދިޔައީ ޝަރީޢަތުގަ. އެހެންވީމަ ޙަޤީޤަތުގަ ވަރަށް ބޮޑު ބަދަލެއް މި އަންނަނީ. އިނގޭތޯ؟ އަންހެން ކުއްޖާ މީގެ ކުރިން އޭނާޔަށް ޚަރަދުކޮށް، އޭނާ ބަލިވީމާ ބޭސްފަރުވާކޮށް، އޭނާ ބޭނުންވާ އެއްޗެހި ގަނެދިނުމާ މިފަދަ ކަންކަން ކުރަމުން ދާނީ އޭނަ ބައްޕަ ދުނިޔޭގަ ހުރެއްޖެ ކަމުގަ ވާނަމަ ބައްޕަ. އެއީ ބައްޕަގެ މައްޗަށް ލާޒިމްވެގެންވާ ކަމެއް. ބައްޕަ ނެތް ޙާލަތެއްގަ އޭނަގެ ވާރުތަވެރިންގެ މައްޗަށް ލާޒިމްވެގެންވާ ކަމެއް. ދެން އޭނަ ކައިވެނި ކުރުމަށް ފަހުގަ އޭނަގެ ފިރިމީހާގެ މައްޗަށް އެ ހިސާބުން އެ ބަދަލުވީ އެ ޙައްޤު. އޭނާ ޚަރަދު ކުރުމާ، ބަލިވީމަ ބޭސް ކުރުމާ، އޭނާ މި ހޯދާ ދޭން ޖެހޭ މި ލާޒިމް އެއްޗެހި ހޯދާ ދިނުމާ، މިފަދަ ކަންތައްތައް އެ ހިސާބުން ފިރިމީހާ ކޮށްދޭން ޖެހޭ. އެހެންވީމަ މިކަންކަމުގަ ފިރިމީހާ ފަރުވާކުޑަކޮށްފި ކަމުގަ ވާނަމަ، އެއީ އޭނާ ޙަޤީޤަތުގަ ދީނުގަ އޭނާގެ މައްޗަށް ވާޖިބު ކުރައްވާފަ ވަރަށް ބޮޑު ވާޖިބަކަށް އޭނާ އެ ފަރުވާކުޑަ ކުރަނީ. އަޅުމެންނަށް ބައެއް ފަހަރާ ފެންނަ ކަމެއް މީ، އަޅުމެންގެ މުޖުތަމަޢުގަ އަދި އިސްލާމީ މުޖުތަމަޢުތަކުގަ ވެސް ފިރިހެނުން އެމީހުންގެ ބޭނުންތަކަށް، މިސާލަކަށް އޭނާ އެންމެ ފަހު ފޯނެއް ނުކުންނަ އިރަށް އެ ފޯނެއް އެބަ އޭނާ ގަނޭ. އެހެންނަމަވެސް އަނބިމީހާޔަށް އަދާކުރަން ޖެހޭ ޟަރޫރީ ހައްގެއް ނުވަތަ ޟަރޫރީ ޚިދުމަތެއް ހޯދުން، މިސާލަކަށް ބަލިވެގެން ބޭސް ފަރުވާ ކުރުމަށް އޭނާއަށް އެޕޮއިންޓްމަންޓެއް ހަދާކަށް މިސާލަކަށް ފައިސާއެއް ނެތް އޭނާ އަތުގަ. ނަމަވެސް އެންމެ ފަހުގެ ފޯން، އެންމެ ފަހުގެ ޓެބްލެޓް، އެންމެ ފަހުގެ ހެދުންތައް، އެންމެ ޒަމާނީ އެއްޗެހި އޭނަ މިލަނީ. މީ ހަގީގަތުގަ މިކަންކަން އޭނަ ކުރަމުން ދާ ހިނދުގަ އޭނަ ފަރުވާ ކުޑަކުރުން މި އަންނަނީ. އެހެންވީމަ އޭގެ ސަބަބުން އޭނަ ފާފަވެރިވެގެން ދާނެ ކަންތައްތައް މީ. މިނޫނަސް ހަމަ މާލީ އެހެން ހައްގުތައް ވެސް މުދަލާ ގުޅިފަ ހުރި ހައްގުތައް އިސްލާމް ދީނުގަ ކަނޑައަޅުއްވާފައިވޭ. ޝޭޚް، މި އަނބިމީހާޔަކީ މި ކިތަންމެ މުއްސަނދި މީހެއް ކަމުގަ ވާ ނަމަވެސް، މި ފިރިމީހާ އެ އަދާކުރަން ޖެހޭ މާލީ ހައްގުތައް އޭނަ އަދާކުރަން ޖެހޭނެ ނޫންތޯ؟ އާދެ، ވަރަށް ރަނގަޅު ވާހަކައެއް. އަނބިމީހާޔަކީ ކިތަންމެ މުއްސަނދި މީހެއް ކަމުގަ ވީ ނަމަވެސް، އެއީ ހަމަ ޔަގީނުންވެސް ދީނުގަ ފިރިމީހާގެ މައްޗަށް ކަނޑައަޅުއްވާފައިވާ ވާޖިބެއް ކަމުގަ ވާތީ، އެ ވާޖިބު ފިރިމީހާ އަދާކުރަން ޖެހޭނެ. އަނބިމީހާ ބުނެވިދާނެ، ތިމަންނަ އަތުގަ ލާރި އެބަހުއްޓޭ، އެއްވެސް ޝައްކެއް ނެތް. އަތުގަ ލާރި އެބަހުއްޓޭ، އެހެންނަމަވެސް ތިމަންނަ މި، ތިމަންނަގެ މައްޗަށް ވާޖިބު ކަމެއް ނޫނޭ މި ގޭގެ ކަންތައްތައް ބެލެހެއްޓުން. ނޫނިއްޔާ ތިމަންނަ ބޭސް ފަރުވާޔަށް ކުރުމަށްޓަކާ އެ ހިނގާ ހަރަދުތައް ދެއްކުން. އެ ތިމަންނަގެ މައްޗަށް ވާޖިބު ކަންތައްތަކެއް ނޫނޭ. އެހެންވީމަ ފިރިމީހާ އެ ކަންތައްތައް ނުކުރާ ކަމުގަ ވާނަމަ، އަނބިމީހާއަކީ ކިތަންމެ މުއްސަނދި މީހެއް ކަމުގަ ވީ ނަމަވެސް، ކިތަންމެ މުއްސަނދި މީހެއްގެ ދަރިއެއް ކަމުގަ ވީ ނަމަވެސް، އޭނާގެ މައްޗަށް، ފިރިމީހާގެ މައްޗަށް ވާޖިބުވެގެން ވަނީ އަނބިމީހާ ކަންތައްތައް ކޮށްދިނުން. ނުކޮށްދީފި ކަމުގަ ވާނަމަ، ފިރިމީހާ، އަންހެން ކުއްޖާއަކީ ވަރަށް މުއްސަންޖެއްގެ ދަރިއެކޭ، އަންހެން ކުއްޖާއަކީ އޭނާއަކީ އޭނާ އަމިއްލަ ބިޒްނަސްއެއް ހިންގާ މީހެކޭ، އިންވެސްޓް ކުރާ މީހެކޭ. އެ ކަންކަމަކީ އެއީ ދީނުގަ ކަނޑައަޅުއްވާފަ ކަންތައްތަކެއް ނޫން، އެކަންކަމަށް ބެލުން. އޭގެ ބަދަލުގަ ފިރިމީހާ އޭނަގެ މި ލަޔާޤަތާ ޤާބިލިއްޔަތު ހުރި މިންވަރަކުން އޭނަ ކަންކަން ކުރުމުގަ ދެމިހުންނަން ޖެހޭނެ. އުސްތާޒާ، މި އެއްޗެއް އިތުރު ކޮށްލަން އެބައޮތްތޯ މި؟ އާދެ، މި ޚަރަދު ކުރުމުގެ ތެރޭގަ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެން މިރޭ ވާހަކަ ދައްކަމުން މިދަނީ މަވައްދަތު ދެއްތޯ؟ މި ދެމަފިރިންގެ ދެމެދުގަ މި އޮންނަ ގުޅުމުގެ ތެރެއަށް ކޮންމެ ގުޅުމެއް ކަމުގަ ވިޔަސް މި މަވައްދަތު އެބަ ވަދޭ. ހަގީގަތުގަ އަނބިމީހާ ވަޒީފާ އަދާކޮށް ދެންމެ ޝޭޚް ނިމާލް ފާހަގަކުރެއްވި ފަދައިން އާމްދަނީ ހޯދުމަށް މަސައްކަތް ކުރުމަކީ ކުރަންޖެހޭ ކަމެއް ނޫން އިސްލާމީ ޝަރީއަތުގެ. އެހެން ނަމަވެސް، ފިރިމީހާގެ ހުއްދަ ލިބިގެން އެ ކުރެވޭ މަސައްކަތެއް އަނބިމީހާ ކުރަމުން ދާ އިރުގަ، ދެމަފިރިންގެ ދެމެދުގަ ދަރިންނަށްޓަކާ އަދި މި އާއިލާގެ މި ކަންކަން މެނޭޖް ކުރުމަށްޓަކާ އަނބިމީހާ ޚަރަދު ކުރުމަކީ ދީން މަނާކުރާ ކަމެއް ނޫން. އިނގޭތޯ؟ އަދި ފިރިމީހާ މި އާދޭސް ކުރަންޖެހޭ ކަމެއްވެސް ނޫން ކުރުމަކަށް އެއީ. އެހެންނަމަވެސް އަނބިމީހާ މި މަވައްދަތުގެ ތެރެއިން، މި އޯގާތެރިކަމުގެ ތެރެއިން، އެކުވެރިކަމުގެ ތެރެއިން، އަޅާލުމުގެ ތެރެއިން ކުރަންޖެހޭ ކަންތައްތައް މި ހުންނަނީ. މީ އަޅުގަނޑުމެން ދެމަފިރިންގެ ދެމެދުގަ މި އޮންނަ ގުޅުން ރަނގަޅުވެގެން ދާނެ ކަމަށް ގަބޫލުކުރާ ކަންތައްތަކުގެ ތެރޭގަ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މުޖުތަމަޢުގެ ތެރޭގަ ބައެއް މީހުން އިސްލާމީ ޝަރީއަތުގަ ތިމަންނަ ޚަރަދު ކުރާކަށް ނުޖެހޭ، އެހެންވީމަ ތިމަންނަ ބޭނުން ގޮތަކަށް ތިމަންނަގެ ފައިސާ ހޭދަ ކުރާނެ ނުވަތަ ތިމަންނަ މި އަދާކުރާ ވަޒީފާގެ މި ލިބޭ އާމްދަނީ ތިމަންނަ ބޭނުން ކަންތައްތަކަށޭ ޚަރަދު ކޮށްލާނެ. އެހެންނަމަވެސް ކިހިނެއްތޯ އަނބިމީހާޔަށް ވަޒީފާ އަދާކުރަން މި ދެވެނީ ހަމަ ފިރިމީހާގެ މި ހުއްދަ ލިބިގެން ނުވަތަ އަޅާލުމާ ވަރަށް ބޮޑު އެއްބާރުލުމެއް ލިބިގެން. އެހެންވީމަ މި ފައިސާ ނުވަތަ އާމްދަނީ ދެފަރާތުން ހަމަ އާއިލާގެ ކުރިމަގަށް، އާއިލާގެ މި ދުޅަހެޔޮކަމަށް، ދަރިންގެ ސަލާމަތާ ރައްކާތެރިކަމަށް، ދަރިންގެ މުސްތަގްބަލަށް، ދެމަފިރިންގެ ދެމެދުގަ މި އަމާންކަމާ އެކީގަ ޠާހިރު ދިރިއުޅުމެއް އުޅުމަށްޓަކާ މި ފައިސާ ޚަރަދު ކުރުމަކީ އެއީ ކުރެވިދާނެ ކަމެއް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގައި ކުރަން ޖެހޭނެ ކަމެއްވެސް މެ އެއީ. މިއަދުގެ މުޖުތަމަޢަށް ބަލާއިރުގަ ފިރިމީހާއިން ހަމައެކަނި ލިބޭ އެއްޗަކުން އަޅުގަނޑުމެންގެ މި މުޖުތަމަޢުގަ މިހާރުގެ ޚަރަދުތަކާ ކަންތައްތައް މި ހުންނަ ގޮތުން އެއީ ވަރަށް ދަތި ކަމެއް މި ޠާހިރު ދިރިއުޅުމެއް އުޅުމަށް. އިނގޭތޯ ހަމައެކަނި ފިރިޔަކަށް ލިބޭ އެއްޗަކުން މިއަދު. އާދެ، މާއްދީ ގޮތުން ބަލާއިރު، މި ފިރިމީހާޔަށް އެކަން އެ ވާޖިބު ކަމުގަ ވީ ނަމަވެސް، އަނބިމީހާ އޭނަގެ ކެރިފޯރުންތެރިކަން ހުރި މިންވަރަކުން އާއިލާގެ ކަންކަމަށް ޚަރަދު ކުރުމަކީ މި ލޯތްބާ ކުލުނާ މީގެ ތެރޭގަ މި ގުޅުމުގެ ތެރެއިން އަސްލު ކުރަން ޖެހޭ ކަމެއް ކަމުގަ ފާހަގަވެގެން މިދިޔައީ. އާދެ، ހަމަ އެގޮތަށް މި އެންމެ ހެޔޮވެގެންވާ ހޭދަކުރުމުގެ ތެރޭގަ މި ހިމެނެނީވެސް އޭނަގެ އަނބިދަރިންނަށް ކުރާ ޚަރަދު. އެންމެ ހެޔޮވެގެންވާ ހޭދާގެ ތެރޭގަ މި ހިމެނެނީ. އާދެ، މާލީ ހައްގުތަކުގެ ތެރޭގަ އޭގެ އިތުރަށް އަޅުގަނޑުމެންނަށް އަދި މުހިއްމު އެއް ހައްގެއް އެބައޮތް. އެއީ ދިރިއުޅޭނެ ތަނެއް. ޝޭޚް ކީކޭތޯ މިކަމާ ބެހޭ ގޮތުން ވިދާޅުވޭ. ހަމަ މި އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ އުސްތާޛާ ޙައްވާއީ ވިދާޅުވި އެއްޗަކާ ގުޅިގެން އިނގޭތޯ. ހަމަ އަޅުގަނޑުމެންގެ މި މާލޭގަ ހާއްސަކޮށް އިނގޭތޯ ދިރިއުޅޭ އާއިލާތަކަށް ފިރިމީހާގެ އިޒްނައާއެކީގަ ޝައްކެއް ނެތް ވަޒީފާއެއް ދެވޭނީ. ދެވޭ ހިނދު ވަޒީފާއަށް ގޮސް، މުސާރަ ލިބިގެން ދެމަފިރިން އެކީގަ މާލޭގެ މި ދިރިއުޅުން ބިނާ މި ކުރަނީ. އުސްތާޛާ ވިދާޅުވި ފަދައިން ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މާލޭގަ ނުވަތަ ރަށެއްގަ ކަމުގަ ވީނަމަވެސް މިއަދު ދިރިއުޅޭ ހިނދުގަ ހަމައެކަނި އެކަކަށް ލިބޭ އެއްޗަކުން ނުފުދޭ. އެންމެ މީހަކު ވަޒީފާ އަދާ ކުރާ ކަމުގަ ވާނަމަ، އޭނަ ދެތިން ހަތަރު ވަޒީފާ އަދާކޮށްގެން ގިނަ ފަހަރަށް އުޅެން މި ޖެހެނީ. އެހާ ބުރަ ބޮޑުކޮށް އަޅުގަނޑުމެންގެ ތަކުލީފްތައް މިހިރީ. އެހެން ވެއްޖެ ހާލަތެއްގަ ހަގީގަތުގަ އަނބިމީހާ ހެޔޮހިތުން ފިރިމީހާޔަށް އެ ޚަރަދުތަކުގަ ބައިވެރިވުމަކީ ދީނުގަ މަނާ ކުރާ ކަމެއް ނޫން. ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް އިނގޭތޯ. އެހެންނަމަވެސް، ހަގީގަތުގަ ފިރިމީހާގެ މައްޗަށް ވާޖިބުވެގެންވާ ކަމެއް އެއީ އަނބިމީހާ އުޅޭނެ ތަނެއް ދެއްކުމަކީ. އޭނަ ކައިވެންޏަކަށް ދިއުމުގެ ކުރިން، އޭނަ ކައިވެނި ކުރުމަށް ކުޅަދާނަކަން ލިބިގެންވާ މީހެއްކަމުގަ ބެލެވެނީ ޝަރީޢަތުގަ އޭނައަށް އަނބިމީހާ އުޅެވޭނެ ތަނެއް އޭނައަށް ހޯދާ ދެވޭ ކަމުގަ ވާނަމަ. އެހެންނޫން ކަމުގަ ވާނަމަ، އޭނަ މިސާލަކަށް ކައިވެނި ކުރުމަށްފަހުގަ އަނބިމީހާ އުޅޭނެ ތަނަކަށް އުޅެން ދޫކޮށްލަން. އެހެން އޭނައަށް ހަގީގަތުގަ ކައިވެނި އަދި ވާޖިބެއް ނުވޭ. އެހެންވީމަ ފުރަތަމަ ކަމަކަށް އޭނަ ކައިވެންޏަކާ ހަމަޔަށް ދާ ހިނދުގަ އޭނަ އަނބިމީހާއަށް އުޅެވޭނެ ތަނެއް، އަނބިމީހާއަކު އުޅެވޭނެ ތަނެއް އޭނާއަށް ހޯދަ ދެވެން ޖެހޭނެ. އެހެންވީމަ އެއީ އަދި އޭނަގެ މި ފެންވަރުންނާ އޭނަގެ ލަޔާގަތާ ޤާބިލިއްޔަތު ހުރި މިންވަރުން އެކަށީގެންވާ ތަނެއް ކަމުގަ ވެއްޖެ ކަމުގަ ވާނަމަ މައްސަލައެއް ނެތް. އެހެންވީމަ އަނބިމީހާއަށް ހަގީގަތުގަ މި ކުރަންޖެހޭ ހުރިހާ ހަރަދުތައް އެއީ އޭނާ ބަލިވީމަ ކުރަންޖެހޭ ބޭސްފަރުވާގެ އެ ހަރަދުތައް ކަމުގަ ވީނަމަވެސް، ނުވަތަ އޭނާ ހޯދާ ދޭން ޖެހޭ ދިރިއުޅުމަށް އޭނަ ބޭނުންވާ ލާޒިމް ކަންތައްތައް އެއްޗެއް ހޯދާ ދިނުން ކަމުގަ ވީނަމަވެސް، އޭނަ ދިރިއުޅޭނެ ތަނެއް ހޯދާ ދިނުން ކަމުގަ ވީނަމަވެސް، މި ހުރިހާ ކަންކަމަކީ ދީނުގަ ފިރިމީހާގެ މައްޗަށް ވާޖިބު ކުރައްވާފައިވާ މާލީ ހައްގުތަކެއް. މި ހައްގުތައް ހަގީގަތުގަ ފިރިމީހާ އަދާކުރަމުން ދާ ހިނދުގަ، ދެންމެ ހަމަ އުސްތާޛާ ވިދާޅުވި ފަދައިން މައުޟޫޢާ ވެސް ހަމަ ވަރަށް ބޮޑަށް ގުޅިގެންދާ ގޮތަށް މަވައްދަތު ލޯބި އަޅުގަނޑު ވެސް ހަމަ ފަށަމުން ވެސް ދެންނެވިން. ހަގީގަތުގަ މީ ހައްގުތަކެއްގެ ގޮތުގަ، ވާޖިބުތަކެއް ގޮތުގަ ހަމައެކަނި ދެކިގެން ކުރާ ކަމެއް ނޫނޭ. އެ ލޯތްބާ ކުލުނުގެ މައްޗަށް، ރަޙްމުގެ މައްޗަށް ބިނާވެގެން ހަގީގަތުގަ ކުރެވޭ ކަންތައްތަކެކޭ. އެހެންވީމަ، ދެމަފިރިން ހަގީގަތުގަ އެކަކު އަނެކަކަށް އެހީތެރިވުމަކީ އެއީ، ޚާއްޞަކޮށް އަނބިމީހާ ފިރިމީހާ ލުއިކޮށްދިނުމުގަ އެ އެހީތެރިވާ އެހީތެރިވުމަކީ ދީނުގެ އެއްވެސް ހާލެއްގަ މަނާ ކުރާ ކަމެއް ނޫން. އެކަން ކުރެވިދާނެ. ނަމަވެސް މީގަ މައްސަލަޔަކަށް ދިމާވާ ތަންކޮޅަކީ، އަނބިމީހާޔަށް އެ ކަން އެއީ ވާޖިބެއް ކަމުގަ ހަދައިގެން، އަނބިމީހާ ލައްވާ އެކަން ކުރުވަން، އަނބިމީހާ އެކަން ކުރަން ބޭނުން ނުވާ ހިނދުގަ އޭނަ މަޖުބޫރު ކުރުވާ އެކަން ކުރަން މަސައްކަތް ކޮށްފި ކަމުގަ ވާނަމަ، ދީނުގެ އިމުން އޭނަ އެހެރީ އެއްކައިރިވެފަ. މިއަދު އަޅުގަނޑުމެންގެ މުޖުތަމަޢުން ފެންނަ އާދެ، މި ބައެއް މީހުންގެ ފަރާތުން ފެންނަ ކަމެއް މީ ހަމައެކަނި އަނބިމީހާ އެކަނި ވަޒީފާއަށް ފޮނުވާލާފަ ފިރިމީހާ އެއްވެސް މަސައްކަތެއް ނުކޮށް ގޭގަ ހުންނަ ހުރުން. ހަގީގަތުގަ އޭނަ އަދާކުރަން ޖެހޭ ވާޖިބަކަށް ވަރަށް ބޮޑަށް އިހްމާލުވެވޭ ކަމެއްގެ ގޮތުގަ މިކަން ފާހަގަވެގެން ދަނީ. އާދެ، މާލީ ހައްގުތަކެއްގެ ވާހަކަ މުޅިން އަޅުގަނޑުމެންނަށް މި ދެއްކެނީ. މާލީ ހައްގުތަކުގެ އިތުރަށް ފިރިމީހާގެ ފަރާތުން އަނބިމީހާ ކޮށްދޭން ޖެހޭ ކަންތައްތަކެއް، އަދާކޮށްދޭން ޖެހޭ ހައްގުތަކެއް އެބަހުރި. ކޮބާތޯ އެ ހައްގުތަކަކީ؟ އާދެ، ފިރިމީހާ އަނބިމީހާއަށް މާލީ ހައްގުތައް އަދާކުރުމުގެ އިތުރަށް އޭނާއަށް ހަގީގަތުގަ އިތުރު އެހެން ހައްގުތަކެއް އޭނާގެ މައްޗަށް އަދާކޮށްދޭން އެބަޖެހޭ. އޭގެ ތެރޭގަ ފިރިމީހާ އަނބިމީހާއެކު ހެޔޮގޮތުގަ މުއާމަލާތް ކުރުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅަށް އަޅުގަނޑުމެން ބަލާލާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް މި މަންޒަރު ވަރަށް ސާފުކޮށް ފެނިގެން އެބަދޭ. އެކަލޭގެފާނު އަނބިމީހާ އެކީގަ، އަނބިންނާ އެކީގަ، އެކަލޭގެފާނު އަނބިކަނބަލުންނާ އެކީގަ މުއާމަލާތް ކުރެއްވި އެ ހެޔޮ ރަނގަޅު ގޮތް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. ހަގީގަތުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާ މިވަނީ، خياركم، މި ހަމަ މިސާލެއް ގޮތުގަ، އިނގޭތޯ، لا يضرب نساءكم. ތިޔަބާ މީހުންގެ ތެރެއިން އެންމެ ހެޔޮ ރަނގަޅު މީހުން އެމީހުންގެ އަނބިން ގައިގަ އެއްގޮތަކަށް ވެސް ނުޖަހާނެ. އެހެންވީމަ އޯގާތެރިކަމާ، މަޑުމައިތިރިކަމާ، ރަޙްމާ އެކުގަ މުއާމަލާތް ކުރުން. ޚުދު އެކަލޭގެފާނު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދީނުގެ އެންމެ މުހިއްމު ކަންތައްތައް ބަޔާން ކުރެއްވި ދަނޑިވަޅެއްގަ އެކަލޭގެފާނު މި ދުނިޔެއާ ވަކިވެގެން ދާކަމުގެ އިޝާރާތް ކުރެއްވި އެ ދުވަހު، ޙައްޖަތުލް ވަދާޢުގެ މަތިވެރި އެ މަޤާމުގަ އެކަލޭގެފާނު ބަޔާން ކުރައްވާފަ އެބަވޭ، އަނބިންނާ ދޭތެރޭގަ ހެޔޮ ރަގަޅަށް މުޢާމަލާތް ކުރުން، ހެޔޮކޮށް ރަގަޅަށް މުޢާމަލާތް ކުރުން. اسْتَوْصُوا بِالنِّسَاءِ خَيْرًا، ތިމަންކަލޭގެފާނު ވަޞިއްޔަތް ކުރައްވަމޭ، ތިޔަބައިމީހުންނަށް، ތިޔަބައިމީހުންގެ އަނބިންނާ ދޭތެރޭގަ ހެޔޮކޮށް ރަގަޅަށް މުޢާމަލާތް ކުރުމަށް. އަދި ހަމައެފަދައިން އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފައިވޭ، خَيْرُكُمْ خَيْرُكُمْ لِأَهْلِهِ. އެންމެ ހެޔޮ މީހަކީ އެމީހެއްގެ އަނބިމީހާޔަށް އެންމެ ހެޔޮ މީހާ. މީގެ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގެ ހަގީގަތުގަ ފެންނަ މަންޒަރެއް، އޭނަ އޭނަގެ ރަޙްމަތްތެރިންނާ އެކީގަ އުޅޭއިރު ވަރަށް ރަގަޅު، ވަރަށް ހެޔޮ މީހެއް. އޮފީސް މީހުންނާ އެކީގަ އުޅޭއިރުވެސް ވަރަށް ރަގަޅު، ވަރަށް ހެޔޮ މީހެއް. އެހެންނަމަވެސް ގޭތެރެއަށް ވަނީމަ، އޭނަ މުޅިން އެހެން މީހެއް އެއީ، އެހެން ކެރެކްޓާއެއް އޭނައަކީ. މީހަކު ނުވެސް ބުނާނެ، އޭނަގެ ރަޙްމަތްތެރިޔަކު ނުވެސް ބުނާނެ އޭނައަކީ މިކަހަލަ އެހާ މި ހަރުކަށި މުޢާމަލާތް ކުރާ މީހެކޭ. ސަބަބަކީ ރަޙްމަތްތެރިންނާއެކީ އުޅޭއިރު ވަރަށް ދޫދީގެން، އެމީހުންނަށް ވަރަށް އޯގާތެރިކަމާއެކީ، ވަރަށް މަޑުމައިތިރިކަމާއެކީ މުޢާމަލާތް ކުރަނީ. އަދި އޮފީސް މީހުންނާއެކީގަ އުޅޭއިރުވެސް ވަރަށް ހިތްހަމަޖެހިގެން އުޅެނީ، ވަރަށް އުފާވެރި މޫނެއް ދައްކަނީ. ގެޔަށް ވަންނަ ހިނދުގަ މި ހުންނަނީ ހަމަ ވަރަށް އެހެން ކަހަލަ މޫނެއް. ގޭގަ އޭނާ ހަރުކަށިކޮށް މުޢާމަލާތް މި ކުރަނީ. ޙަދީޘް ކުރައްވާފަނީ އެހެން ނޫނޭ އެންމެ ހެޔޮ މީހުންނަކީ. އެންމެ ހެޔޮ މީހުންނަކީ އެމީހުންގެ ގޭގަ އެމީހުންގެ އަނބިދަރީންނަށް އެންމެ ރަގަޅު މީހުންނޭ. خَيْرُكُمْ خَيْرُكُمْ لِأَهْلِهِ وَأَنَا خَيْرُكُمْ لِأَهْلِي. ތިމަންކަލޭގެފާނަކީ ތިމަންކަލޭގެފާނުގެ އަނބިދަރީންނަށް އަހުލުންނަށް އެންމެ ހެޔޮ ރަގަޅު ފަރާތެއް. އާދެ، އޭނަގެ ބައްޕަގެ ހިމާޔަތުގެ ދަށުން މި ދަނީ ފިރިމީހާގެ ހިމާޔަތުގެ ދަށަށް. އެހެންވީމަ، އެގޮތަށް ދާއިރުގަ އަނބިމީހާޔަށް އެ ހިމާޔަތާ ރައްކާތެރިކަން ދިނުމަކީ ފިރިމީހާ އަދާކޮށްދޭންޖެހޭ ޙައްޤުތަކުގެ ތެރެއިން ޙައްޤެކޭ. އަދި މީގެ އިތުރަށްވެސް ބައެއް ޙައްޤުތައް އެބަހުރި. މިސާލަކަށް، އެއް އަނބަށްވުރެ ގިނަ އަނބިން މިސާލަކަށް ގެންގުޅޭ މީހެއް ވެއްޖެ ކަމުގަ ވާނަމަ، އަނބިންގެ މެދުގަ ޢަދުލުވެރިވުން ކިހާ މުހިއްމު ކަމެއްތޯ ޝޭހު މީ؟ އާދެ، ހަގީގަތުގަ ދީނުގަ ފިރީންނަށް ކަނޑައަޅުއްވާފައިވާ ނުވަތަ ފިރީންނަށް ދެއްވާފައިވާ އިޒްނައެއް ހުއްދައެއް އެއް އަނބަށްވުރެ ގިނަ އަނބިންނާ ކައިވެނި ކުރުން. އެއީ އޭނާ އެކަން ބޭނުން ޖެހިއްޖެ ހާލަތެއްގަ. އެހެން އެކަން އޮންނަ ހިނދުގަ، އެހެންނަމަވެސް، މި ހުއްދަޔަކީ މި ވަކި ޝަރުތުތަކަކާ އެކީގަ ދެވިފަވާ ހުއްދައެއް. ތިމާއަށް އެބަ އެނގޭ، ތިމާޔަށް ހަގީގަތުގަ އެވަރަކަށް ނެތްކަން ތިމާ އަތުގަ ފައިސާއެއް ޚަރަދު ކުރާނެ އެއްޗެއް. ތިމާގެ އިތުރު މީހަކާ ކައިވެނި ކޮށްފި ކަމުގަ ވާނަމަ އޭނާ ބަހައްޓާނެ ތަނެއްވެސް ތިމަންނަ ފޯރުކޮށް ނުދެވޭނެކަން އޭނައަށް އެބަ އެނގޭ. އެފަދަ ހާލަތެއްގަވެސް އޭނަ ބޭނުންވަނީ ހަމަ ދީނުގަ ކަނޑައަޅުއްވާފަވާ ކަމެއް ކަމުގަ ވާތީ، އެ ދީނުގަ ޝަރުޢު ކުރައްވާފަވާ ކަމެއް ކަމުގަ ވާތީ، އަދި އޭނަގެ ރަޙުމަތްތެރިންނާ އޭނަ އެކީ އުޅޭ މީހުންނަކީ އެގޮތަށް ދެ އަނބެއް ކައިވެނި ކުރާ މީހުން ކަމުގަ ވާތީ، ނުވަތަ ދެ އަނބެއް ކައިވެނި ކުރާ މީހުން ދައްކާ ވާހަކަތައް އެހެން އޭނައަށް އަޑުއިވޭތީ، އޭނަ ބޭނުންވަނީ އޭނަގެ ނެތް އެ ފޯރުންތެރިކަމެއް. އެހެންނަމަވެސް އެކަން ކުރަން. އެފަދަ ހާލަތެއްގަ އޭނަޔަށް ހަގީގަތުގަ އަދުލުވެރި ނުވެވޭ ކަމުގަ ވާ ނަމަ، އެއީ އެހިސާބުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ މިވަނީ، ޤިޔާމަތް ދުވަހު އެފަދަ މީހަކު އަންނަ ހިނދުގަ އެއްފަޅި ވާވެފަވާ މީހެއް ގޮތުގަ އޭނަ އަންނާނެ. ކިހާ ނުރައްކާތެރި ކަމެއްތޯ ކަމަކީ. އެހެންވީމަ ހަމައެކަނި މީހަކު ހަގީގަތުގަ އެކަމަށް މީހުން ދައްކާ ވާހަކަތަކަކަށް ޖެހިގެން މިސާލަކަށް ހަމައެކަނި ތިމަންނަޔަކީ ދެ އަނބެއް ކައިވެނި ކޮށްގެން ހުރި މީހެކޭ. އެހެން އެ ޝަރަފު ނުވަތަ އެ ފަޚުރުވެރިކަމާއެކީގަ އެހެން ބުނެލުމަށްޓަކާ، ބުނެލެވޭ ކަމަށްޓަކާ މީހަކާ ދެ އަނބެއް ކައިވެނި ކޮށްގެން މި ހުންނަނީ. އެހެންނަމަވެސް އަނބިމީހާ ޚަރަދެއް ނުކުރޭ. އަނބިމީހާ ދިރިއުޅޭނެ ތަނެއް ނުދައްކާ، ދައްކަނީ ދެވަނަ މީހާ. ނޫނިއްޔާ އޭނާ ބަލިވީމަ ބޭސްފަރުވާއެއް ނުކުރެވޭ. މިފަދަ ހާލަތެއްގަ ހަގީގަތުގަ އޭނައަށް ހުއްދައެއް ނުވާނެ އެކަންކަން ކުރުން. އެހެންވީމަ، މި ހައްގުތަކަކީ ހަގީގަތުގަ ދީނުގަ ކަނޑައަޅުއްވާ މި ހައްގުތައް އަދާ ނުކުރެވޭ ކަމުގަ ވާނަމަ، ފާފައިގެ ތެރެއިން އޭނަ އަރާގަނެވޭނެ. އެއީ މުދަލާ ގުޅިގެން އޭނަ ހަމަ މުދަލުގަ ކަނޑައަޅުއްވާފަ ހައްގުތަކެއް ހައްގުތައް. އާދެ، ފިރިމީހާގެ މައްޗަށްވާ އަނބިމީހާގެ ހައްގުތަކުގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަމުން ދަނީ. އާދެ، ދިވެހިރާއްޖޭގެ ހެދިފުރި ގާނޫނުތަކުގައިވެސް އެބަހުރި މި ހައްގުތައް އަސްލު ކަށަވަރުކޮށްދިނުމަށްޓަކާ ކަންތައްތަކެއް އެކުލަވާލެވިފަ. އުސްތާޒް މައުސޫމް ވިދާޅުދެއްވާނަންތޯ، ފިރިމީހާ އޭނާގެ ހައްގުތަކާ ވާޖިބުތައް އަދާ ނުކުރާ ކަމުގަ ވާ ނަމަ، ގާނޫނީ ގޮތުން އެކަން ހައްލުކުރުމަށްޓަކާ ނުވަތަ އަނބިމީހާއިން އެކަން ހައްލުކުރުމަށްޓަކާ ގާނޫނީ ގޮތުން ކުރެވިދާނެ ކަންތައްތަކުގެ ވާހަކަ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله، وبعد. އާދެ، ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭތޯ. އަޅުގަނޑުމެންނަށް އަޑު އިވިގެން މި ދަނީ، އަޅުގަނޑުމެންގެ ދީނުގަ، އަޅުގަނޑުމެންގެ ޝަރުޢުގަ، މި ޝޭޚް ނިމާލް ފާހަގަކުރެއްވި ފަދައިން، އެއްވެސް ހުސް ޖާގައެއް ނެތް މިންވަރަށް އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހުރިހާ ކަންކަމެއްގެ ޙުކުމްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ޝަރުޢު ކުރައްވާ ބަޔާން ކޮށްދެއްވާފަކަން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުތަކުގަ މީސްތަކުން ދިރިއުޅުމުގަ އެމީހުންގެ ޙާޖާތްތައް، އެމީހުން ފުރިހަމަކުރަން ބޭނުންވާ ކަންތައްތައް އިންތިޒާމުކޮށް ބެލެހެއްޓުމަށްޓަކާ ނުވަތަ ފުރިހަމަކުރުމަށްޓަކާ އޭތި މުޖްތަމަޢު ތެރޭގަ ޤާނޫނުތަކެއް ކަނޑައެޅިފަ ހުރޭ. އެގޮތުން ތި ވިދާޅުވި ފަދައިން ފިރިމީހާގެ ވާޖިބުތައް، އެ އަނބިމީހާޔަށް އަދާކޮށްދޭން ޖެހޭ ޙައްޤުތަކެއް ގޮތުގަ ހުރި ކަމެއް. އެކަންކަން އަދާ ނުކުރެވިއްޖެ ކަމަށް ވާ ނަމަ، ނުވަތަ އަދާ ނުކުރެވޭ ކަމަށް ވާ ނަމަ، ޤާނޫނީ ގޮތުން އަނބިމީހާޔަށް ލިބެން ހުރީ ކޮންކަހަލަ ފަރުވާތަކެއްތޯ؟ އެގޮތުން ބަލާއިރުގަ ދެންމެގަ މި ޝޭޚް ނިމާލް އަދި އުސްތާޛާ ޙައްވާ ފާހަގަކުރެއްވި ފަދައިން، އަޅުގަނޑަށްވެސް މި ބޮޑަށް ގަބޫލު ކުރެވެނީ މައިގަނޑު ގޮތެއްގަ ދެ ޙައްޤެކޭ. އެއީ މާލީ ޙައްޤުތަކަކާ އަދި އަންހެނާޔަށް ދޭންޖެހޭ ޙިމާޔަތާ ރައްކާތެރިކަމުގެ ޙައްޤުތަކެކޭ. އެ މާލީ ޙައްޤުތަކުގެ ވާހަކަ ވިދާޅުވަމުން އެންމެ ފުރަތަމަ ވިދާޅުވީ މަހަރު، ކައިވެނީގެ ރަން. ދެން އަޅުގަނޑުމެންގެ ޝަރުޢުގަ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ ކައިވެނީގެ ޞައްޙަކަމަށްޓަކާ ވެސް ރަން އޮތުން އެބަ ލާޒިމު ކުރޭ ބައެއް ޙާލަތްތަކުގަ. އެހެންވެ ފިރިމީހާގެ މައްޗަށް އޮންނަ ވާޖިބެއްގެ ގޮތުގަ އަދި އެކަން ކޮންމެހެން އަދާކުރަންޖެހޭ ކަމެއް ގޮތުގަ ކަނޑައެޅިފަ މިއޮންނަނީ. މި ދިވެހިރާއްޖޭގަ ވެސް ކައިވެންޏެއް ޢަޤުދު ކުރުމަށް ގަސްތުކުރާ ހިނދުގަ، އެ ކައިވެންޏެއް ޢަޤުދު ކުރުމަށް ބޭނުންވެގެން ހުށަހެޅުމުގެ ކުރީގަ ކައިވެނީގެ ރަން ކަނޑައެޅިފަ އޮންނަން ޖެހޭ. އަދި އެއީ ޝަރުޢީ ގޮތުން ހުއްދަ އަދި އަގެއް ހުރި އެއްޗެއްގެ ގޮތުގަ ކައިވެންޏެއް އެދި ހުށަހަޅާ ފޯމުގަ ލިޔެވިފަވެސް އޮންނަން ޖެހޭ އެއްޗެއް ގޮތުގަ ވޭ. އަދި އޭގެ އިތުރަށް ކައިވެނީގެ މަޖިލީހުގަ ކައިވެނީގެ ޢަޤުދު އަދާކޮށްދެވުނީމަ، އެ ވަގުތުން ވަގުތަށް އަދާކުރުމަށް ވެސް އެނގޭ އެއްޗެއް ގޮތުގަ ވޭ. އެހެންވެ ދިވެހިރާއްޖޭގަ މި މާލީ ޙައްޤުތަކުގެ ތެރެއިން އެންމެ ފުރަތަމަ އަދާކޮށްދޭން ޖެހޭ މި ޙައްޤު އަދާކޮށްދިނުމުގަ ވަރަށް ގިނަ ބޭފުޅުން ސަމާލުކަން ދެއްވާ. އަޅުގަނޑުމެންނަށް ފެންނާނެ ކައިވެނީގެ މަޖިލީހުގަ ކައިވެނީގެ ރަން ތައްޔާރުކުރެވިފަ ހުންނާނެ ރީތި ގޮތްގޮތަށް. އެކި ގޮތްގޮތަށް ތައްޔާރުކޮށްގެން މި ޙައްޤު އަދާކޮށްދިނުމަށް ވަރަށް މަސައްކަތް ކުރާނެ. އެހެން ނަމަވެސް، ބައެއް ޙާލަތްތަކުގަ ކައިވެނީގެ ރަން، ކައިވެނީގެ މަޖިލީހުގަ އަދާ ނުކޮށްދެވޭ ޙާލަތްތައް އެބަ ހުރި. އަދި ޝޭޚް ނިމާލް ފާހަގަކުރެއްވި ފަދައިން، ކައިވެނީގެ އެ ރަން އަދާ ނުކޮށްދީ، އަދި އެކަމުން ބަރީއަވުމަށްޓަކާ ބައެއް ބޭފުޅުން މަސައްކަތް ކުރައްވާކަން ވެސް އެއީ މަދުން ނަމަވެސް އަޅުގަނޑުމެން ތެރޭގަސް އޮވެދާނެ ކަމެއް. އެކަހަލަ ޙާލަތެއް މެދުވެރިވެއްޖެ ކަމުގަ ވަނީ ނަމަ، ކައިވެނީގެ ރަނުގެ އެ ޙައްޤު، އަނބިމީހާއަށް ލިބެންޖެހޭ ޙައްޤުގެ މިންވަރު ހޯދުމަށްޓަކާ، ފިރިމީހާގެ މައްޗަށް އެކަމުގެ މައްޗަށް ދަޢުވާ ކުރެވިދާނެ. އެއީ އޭނަ ލިބެންޖެހޭ އެއްޗެއްގެ ގޮތުގަ ކަނޑައެޅިފައި އެއްޗެއް. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ބައެއް ޙާލަތްތަކުގަ މެދުވެރިވެފަ އެބަހުރި، އެ ދެމީހުންގެ ދިރިއުޅުމުގެ ކަންތައްތަކުގެ މައްޗަށް ބިނާކޮށް ވަކިވާން ޖެހިއްޖެ ޙާލަތެއްގަ، އަންހެނާގެ ފަރާތުން ކޯޓަށް ހުށަހެޅޭ ހިނދުގަ، ބައެއް ޙާލަތްތަކުގަ ފާހަގަކުރައްވާފަ ހުރި ކައިވެނީގެ ރަން އަދިވެސް އަދާ ނުކޮށްދޭ. އެހެންވެ ކައިވެނީގެ ރަން ވެސް އަދާކުރުމަށް އަންގާ އެ މައްސަލައެއް ކޯޓުގެ ތެރެއިން ނިމިފަ އެބަހުރި. އެހެންވީމަ، ދިވެހިރާއްޖޭގަ އަޅުގަނޑުމެންނަށް މި މާލީ ޙައްޤުތައް އަދާކޮށްދިނުމުގަ ވަރަށް ބޮޑަށް މި ފިރިހެން ބޭފުޅުން ވެސް ފިރިމީހާ ސަމާލުކަން ދެއްވާ އެއްކަމެއް އެއީ މަހަރު އަދާ ކޮށްދިނުން އެއީ. ދެން ދެވަނަ ކަމަކަށް އަޅުގަނޑަށް ފާހަގަކުރެވުނީ، މިސާލަކަށް މި އަނބިމީހާއަށް އަދާކޮށްދޭން ޖެހޭ މި މާލީ އެހެން ޙައްޤުތައް. އެގޮތުން މިސާލަކަށް ޚަރަދު ބަރަދު ބެލެހެއްޓުން. ދިވެހިރާއްޖޭގެ ޤާނޫނުގަ، ޢާއިލާ ބެހޭ ޤާނޫނުގަ 35 ވަނަ މާއްދާގަ ވަރަށް ސާފުކޮށް ބަޔާންކޮށްދީފަ އޮވޭ، އަނބިމީހާޔާ ދަރީންނަށް އަދި ވަރިކޮށްފަ އިންނަ އަންހެނާގެ އެ ޢިއްދާގެ މުއްދަތުގަ އެމީހަކަށް އަދާކޮށްދޭން ޖެހޭ ޚަރަދުގެ މިންވަރުތައް ވަރަށް ސާފުކޮށް ބަޔާންކޮށްދީފަ އޮވޭ. އެހެންނަމަވެސް، އެއީ އަޅުގަނޑުމެންގެ ޝަރުޢުގަ ވަކި އިމެއް ޙަޤީޤަތުގަ ނެތި އަދާކޮށްދޭން ޖެހޭ ކަމެއްގެ ގޮތުގަ މި އޮންނަނީ. އެއީ އަންހެނާ ބޭނުންވާ ޚަރަދުތައް ކޮށްދިނުން. ގާނޫނުގަ ވަކި މިންވަރުތަކެއް ކަނޑައެޅިފައި ކަމުގަ ވީ ނަމަވެސް، އެ ގާނޫނުގެ ދަށުން ހެދިފަ އޮންނަ ގަވާއިދުގަ، އެ އާއިލާ ބެހޭ ގަވާއިދުގެ 50 ވަނަ މާއްދާ އަދި 51 ވަނަ މާއްދާގަ މިދެންނެވި މިންވަރުތައް އަޅުގަނޑުމެންނަށް އެބަ އޮވޭ ކަނޑައަޅާދީފަ. އެގޮތުން 50 ވަނަ މާއްދާގަ ބަޔާން އެބަ ކޮށްދޭ، އަނބިމީހާގެ ޚަރަދަކީ މިވެނި މިވެނި މިންވަރެކޭ. އަދި 51 ވަނަ މާއްދާގަ ބަޔާން އެބަ ކޮށްދޭ، އެ ދެމީހެއްގެ ކައިވެނި ރޫޅިގެންދާ ހާލަތެއްގަ ވަރިވެފަ އިންނަ އަންހެނާ ޢިއްދާގެ މުއްދަތުގަ ހުންނައިރުގަ އޭނަގެ ޚަރަދުތަކަކީ ވެސް މިއީ. އަދި އެއާ ވިދިގެން 50 އަދި 51، އެއަށް ފަހުގަ އަޅުގަނޑުމެންނަށް އެ ބަޔާންކޮށްދޭ ކޮންމެ މާއްދާއެއްގެވެސް އިތުރު އަކުރެއް އެއްކޮށްފަ، އޭގެ އެބަ ބުނެދޭ، އަނބިމީހާގެ ޚަރަދުތަކަކީ ޤާނޫނުގަ ވަކި މިންވަރެއް ކަނޑައަޅާފަ ބަޔާންކޮށްދީފަ އޮތްކަމުގަ ވީ ނަމަވެސް، ފިރިމީހާގެ ތަނަވަސްކަމާ، އޭނަގެ މުއްސަނދިކަމުގެ މައްޗަށް، އޭނަގެ މުދާވެރިކަމުގެ މައްޗަށް ބަލާފަ، ގާނޫނުގަ ކަނޑައެޅިފަ އޮންނަ މިންވަރަށްވުރެ އިތުރަށް ހޯދާދިނުމަކީ އެއީ ކޯޓަށް ލިބިގެންވާ އިޚްތިޔާރެކޭ. އަސްލު ހަގީގަތުގަ މި ދީނުގަ މި އޮންނަނީ ފިރިމީހާގެ އެ ލަޔާޤަތާ ޤާބިލުކަން ހުރި މިންވަރެއްގެ މަތިން އަނބިމީހާއަށް ޚަރަދު ކުރުމާ ބެލެހެއްޓުމުގެ ވާހަކަ. އެހެންނަމަވެސް ގާނޫނުގެ މި އާއްމު އުސޫލަށް ބަލާއިރު ވަކި އަދަދުތަކެއް ކަނޑައަޅުވާފަވެސް އެބަހުރި ނަގާދެވޭނެ. ދެއްތޯ؟ އެހެން. ހަމަ އެގޮތަށް މި އަޅުގަނޑުމެންނަށް ދެން ފާހަގަކުރެވޭ އަނެއް ހައްގެއް ގޮތުގަ ދެންމެ ޝޭޚް ނިމާލް ފާހަގަކުރެއްވީ ދިރިއުޅޭނެ ތަނެއް. ދިރިއުޅޭނެ ތަނެއް ދިވެހިރާއްޖޭގެ މި އާއިލާ ބެހޭ ޤާނޫނުގެ ޚާއްޞަ ގޮތެއްގަ، މުޠްލަޤު ގޮތެއްގަ އަނބިމީހާގެ ދިރިއުޅޭނެ ތަނެއް މިގޮތަށް ބަޔާންކޮށްދީފަ ނެތްކަމުގަ ވީނަމަވެސް، މި ޤާނޫނުން އަޅުގަނޑުމެންނަށް ތަޞައްވުރު ކޮށްދޭ ހަގީގަތުގަ އަނބިމީހާޔާ ދަރީން ދިރިއުޅޭނެ ތަނެއް ހޯދާދިނުމަކީ އެއީ ފިރިމީހާގެ މައްޗަށް ނުވަތަ ދަރިފުޅުގެ، މި ދަރީންގެ ބައްޕަގެ މައްޗަށް، ކުދިންގެ ބައްޕަގެ މައްޗަށް ލާޒިމް ކުރާ ކަމެކޭ. މި އާއިލާ ބެހޭ ޤާނޫނުގެ 38 ވަނަ މާއްދާގަ އަޅުގަނޑުމެންނަށް ބުނެދެނީ، ދެމީހުން ކައިވެނިކޮށްގެން ދިރިއުޅެމުން އައީ ފިރިމީހާގެ ގޭގަ ކަމުގަ ވާ ނަމަ، އުސްތާޛާ ޙައްވާ ވިދާޅުވި ފަދައިން، ދެމަފިރިންގެ ދިރިއުޅުން ބާއްޖަވެރި ކުރުމަށްޓަކާ، އެމީހުންގެ ދިރިއުޅުން ފުރިހަމަ ކުރުމަށްޓަކާ، ދެމީހުން އެކުވެގެން ބައިވެރިވެގެން ދިރިއުޅުން އިންތިޒާމް ކުރުން އެއީކީ މައްސަލައެއް ނޫނޭ. އެހެނަސް މި މާއްދާގެ ބަޔާން މި ކޮށްދެނީ، ދެމީހުންގެ ދިރިއުޅުން އެކުގަ ދިރިއުޅެމުން އައީ ފިރިމީހާގެ ގޭގަ ކަމަށް ވެފަ، އަދި ދެމީހުން ވަކިވާން ޖެހިއްޖެ ހާލަތެއް މެދުވެރިވެއްޖެ ކަމުގަ ވާނަމަ، އަނބިމީހާގެ ޢިއްދާގެ މުއްދަތުގަ އެމީހާ ކުރިން ދިރިއުޅެމުން އެ ތަނުން އޭނަގެ ނުރުހުމުގަ ނެރެން ވާނީ އޭނަ ދިރިއުޅޭނެ އެހެން ތަނެއް ދައްކާފައި. އެހެން އަޅުގަނޑުމެންނަށް ތަޞައްވުރު ކޮށްދޭ އެބަ ފިރިމީހާގެ ޒިންމާއެކޭ، މިއީ ގާނޫނުން ވެސް ތަޞައްވުރު ކޮށްދޭ އެބަ ފިރިމީހާގެ ޒިންމާއެކޭ އަނބިމީހާ ދިރިއުޅޭނެ ތަނެއް ދެއްކުން. އަދި ހަމަ އެ މާއްދާގަ ބަޔާންކޮށްދޭ، އެ ދެމަފިރިންނަށް ލިބިފާވާ ކުއްޖަކު ނަމަ، އެ ކުއްޖެއްގެ ޙަޟާނަތު ލިބިގެންވާ ފަރާތަކީ ކުއްޖާގެ މަންމަ ކަމުގަ ވާނަމަ، އެހެން އަންހެން ކުއްޖެއްގެ އުމުރުން 9 އަހަރު ވާންދެން، ނުވަތަ 11 އަހަރު ވާންދެން، ފިރިހެން ކުއްޖެއްގެ އުމުރުން 7 އަހަރު ވާންދެން، ނުވަތަ 9 އަހަރު ވާންދެން، ޙަޟާނަތުގެ ޙައްޤު ދެމި އެބައޮވޭ މައިމީހާގެ މައްޗަށް ނުވަތަ ލިބޭ މީހެއްގެ މައްޗަށް. އެހެންވީމާ، އެ ޙައްޤު އެ ކުއްޖާގެ މަންމަޔަށް ލިބިދީފާ ވަނިކޮށް، މިދެންނެވި ކައިވެނި ރޫޅިގެންދާ ޙާލަތުގަވެސް، އޭނަގެ ނުރުހުމުގަ ފިރިމީހާ ދެއްކި ތަނެއްގަ ދިރިއުޅެމުން ދަނިކޮށް، އޭނަގެ ނުރުހުމުގަ ނެރެންވާނީ، ޙަޟާނަތު ލިބިގެންވާ މުއްދަތާ ހަމަޔަށްވެސް ދިރިއުޅޭނެ ތަނެއް ދައްކާފައި. އެހެންވީމަ، ދެންމެ ތި ފާހަގަކުރެއްވި މާލީ ޙައްޤުތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ދީނުގަ އަޅުގަނޑުމެންގެ ޝަރުޢުގަ ބަޔާންކޮށްދެއްވާފައިވާ ކަންތައްތައް ދިވެހިރާއްޖޭގެ ޤާނޫނުން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ފުރިހަމަ ތަޞައްވުރު ކޮށްދީފަ އެބައޮވޭ. އެހެންވީމަ، އެއިން އެއްވެސް ޙައްޤެއް މިސާލަކަށް ފިރިމީހާގެ ފަރާތުން ނުލިބޭ ކަމުގަ ވަނީނަމަ، ނުވަތަ އެކަހަލަ ކަމެއް އަދާ ނުކޮށްދޭ ކަމުގަ ވަނީނަމަ، ކޯޓުތަކަށް ހުށަހެޅިގެން، ހުށަހަޅާގެން، ޝަރުޢީ ގޮތުން އެކަންކަން ހިމެނިފައިވާ ގޮތުގެ މައްޗަށް ގާނޫނުން ޙައްލު ލިބެން އަޅުގަނޑުމެންނަށް އެބަ ހުރި. އެ މާލީ ގޮތުން މި ދެންނެވި ތިން ޙައްޤުވެސް އަދާކުރުމުގަ އަޅުގަނޑުމެންނަށް ނުވަތަ ލިބިގަތުމުގަ އަޅުގަނޑުމެންނަށް ގާނޫނީ ގޮތުން ފަރުވާ ލިބެން އެބަ ހުރި. އެހެންވީމަ ފިރިމީހާގެ އެ ޙައްޤުތައް އަދާ ނުކުރާ ކަމުގަ ވާނަމަ، އެ ޙައްޤުތައް ހޯދުމަށްޓަކާ ކޯޓަށް ގޮސްގެން އެ މައްސަލަ ޙައްލު ކުރެވޭނެ ގޮތްތަކެއްވެސް އަޅުގަނޑުމެންގެ ގާނޫނުގަ ކަނޑައެޅިފަ އެބަ ހުއްޓޭ. އެގޮތަށް ކިހާ ވަރަކަށް މައްސަލަ ހުށަހެޅޭތޯ ގާތް؟ މި އެއީ ނިސްބީ ކަމެއް ދެއްތޯ. ދެން އޭގަ މިވެނި މަހެއްގަ ނުވަތަ އެވެނި ދުވަހެއްގަ ހުށަހެޅެނީ މިވެނި މިންވަރެކޭ މިހެން އަޅުގަނޑުމެންނަށް ދަންނަވާކަށެއް ނުވެސް ކެރޭނެ ވެސް. އެހެންނަމަވެސް މި އަޅުގަނޑުމެންނަށް އަހަރުތަކުގެ މައްޗަށް ބަލާކަމުގަ ވަނީނަމަ، ކޮންމެ އަހަރަކު ހަމަ ގައިމުވެސް ފެމިލީ ކޯޓަށް ފާއިތުވެގެން ދިޔަ އަހަރާ އަދި ފާއިތުވެގެން ދިޔަ އަހަރުތަކުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިފައިވޭ 2000އަށްވުރެ ގިނަ މައްސަލަތައް ހުށައެޅިފައި. އާއިލީ މައްސަލަތައް. ދެން އޭގެ ތެރޭގަ ވަރީގެ މައްސަލަތަކާ، ޚަރަދުގެ މައްސަލަތަކާ، ޙަޟާނަތުގެ މައްސަލަތަކާ މިހެން ހުންނާނެ. އާދެ، އަޅުގަނޑު މިހާތަނަށް ވާހަކަ ދައްކަމުން މިދިޔައީ ފިރިމީހާގެ ފަރާތުން އަނބިމީހާޔަށް އަދާކޮށްދޭން ޖެހޭ ޙައްޤުތަކުގެ ވާހަކަ. އަޅުގަނޑު ތިންވަނަ ސުވާލެއްގެ ގޮތުގަ ޕްރޮގްރާމްގަ އުސްތާޒާ ޙައްވާޔަށް ކޮށްލާނަން. މި އަނބިމީހާގެ ފަރާތުން ފިރިމީހާޔަށް އަދާކޮށްދޭން ޖެހޭ ޙައްޤުތަކެއް ވެސް އެބަހުރޭ. ފިރިމީހާގެ ފަރާތުން އަނބިމީހާއަށް ދޭން ޖެހޭ ޙައްޤުތަކެއްގެ އިތުރަށް. މިގޮތުން ފިރިމީހާގެ ޙައްޤުތައް އަދާކުރުމަށް ނުވަތަ އަނބިމީހާގެ މައްޗަށްވާ ފިރިމީހާގެ ޙައްޤުތަކަކީ ކޮބައިތޯ؟ އާދެ، ވަރަށް ގިނަ ޙައްޤުތަކެއް އެބަވޭ ދެއްތޯ ހަމަ. މި އަޅުގަނޑު އެ ޙައްޤުތަކަށް ދިޔުމުގެ ކުރިން ދެންމެ ދެބޭފުޅުން ވެސް މި ދެއްކި ވާހަކައިގެ މި ޚަރަދުގެ ގޮތުން މި ދިމާވާ މައްސަލަތައް. ހަގީގަތުގަ މީގެ ތެރެއިން މި އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން މިނިސްޓްރީގެ ވެސް ވަރަށް ގިނަ މި ކަންކަން އެބަ ކުރެވޭ ދެއްތޯ. އާއިލީ މައްސަލަތަކާ މިސާލަކަށް ފަގީރުންގެ ދަފްތަރެއް ވެސް އަޅުގަނޑުމެންގެ އެބަ އޮވޭ. އެހެންވީމަ، ވަރަށް ބޮޑަށް މި އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަ ކުރެވޭ، މީހުން ފަގީރުވެގެން ދިޔުމުގެ އެއް ސަބަބެއްގެ ގޮތުގަ މި ވަރިކުރުން ހިމެނިގެން ދާ ދިޔުން. އިނގޭތޯ؟ އެހެންމަ އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވުނު ވަރަށް ބޮޑު ހަމަ މުޖްތަމަޢު ވެސް ވަރަށް ބޮޑަށް ކޮންސާން ވާން ޖެހޭ ވަރަށް ބޮޑު މައްސަލައެއް އެބައުޅޭ. އަންހެން ވެރިން ހަމަ ވަރިކުރުމަށް ފަހުގަ އެއްވެސް ވަރަކަށް ފިރިން އަޅާ ނުލާ ދޫކޮށްލަނީ ދަރިފުޅާ އެކީގަ. އެހެންވީމަ ވަރަށް ދަތި ހާލުގަ އަންހެން ބޭފުޅުން އެބަ އުޅުއްވާ، ހަމަ އެކަނި މަސައްކަތް ކޮށްގެން، ދަރިފުޅު ބަލަމުން، ކިޔަވަމުން، ވަޒީފާ އަދާކޮށްގެން ވަރަށް ދަތި ހާލުގަ. އެހެންވީމަ ހަގީގަތުގަ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަވެސް ކައިވެންޏެއްގެ ގޮތުން ގުޅޭ އިރުގަ ވަރަށް ގިނަ ވައުދުތަކާ އަހުދުތަކެއް ކޮށްގެން ދެއްތޯ މި ކައިވެނީގެ ގޮތުން މި ގުޅެވެނީ. ހަމަ ޔަގީނުވެސް ގުޅޭ އިރުގަ އަޅުގަނޑުމެން ދުވަހަކުވެސް ވަކިވެގެން ދާނެ ކަމުގެ އުއްމީދަކުން ނޫން މި ފުރަތަމަ މި ގުޅެނީ. ހަމަ ޔަގީނުވެސް ވަރަށް ގިނަ މީހުންގެ އުއްމީދެއް އެކީގަ އުޅުން. އެހެންނަމަވެސް ދިމާވާ މައްސަލަތަކުގެ ސަބަބުން ހައްލު ނުކުރެވި އެންމެ ފަހުން ވަރިޔާ ހަމަޔަށް މިދަނީ. އެހެންމަ މި ވަރިޔާ ހަމަޔަށް އަޅުގަނޑުގެ އަނެއް މިރޭގެ އުސްތާޒު ކުރެއްވި ސުވާލުގެ ބޮޑު ބައި އޮތީ މިދެންނެވި ވަރިޔާ ހަމަޔަށް މި ދާން ޖެހެނީ ދެމަފިރިންގެ ދެމެދުގަ މި އޮންނަ ހައްގުތަކުގެ ތެރެއިން އަދާކުރަން ޖެހޭ ހައްގުތައް އަދާ ނުކުރެވިގެން. އެހެންމަ އެންމެ ފުރަތަމަ ހައްގުތަކެއްގެ ވާހަކަ، ފިރިމީހާގެ މައްޗަށް ވާ ހައްގުތަކެއްގެ ވާހަކަ އަޅުގަނޑުމެން އަޑުއިވިގެން މިދިޔައީ. ހަމަ އެގޮތުން އަނބިމީހާ ވެސް އެބަހުރި ވަރަށް ގިނަ ހައްގުތަކެއް ފިރިމީހާގެ މައްޗަށް އަދާކުރަން ޖެހޭ. މިސާލަކަށް ދަންނަވާ ކަމަށް ވަންޏާ، ފިރިމީހާ އެ ހުރިހާ ކަންތަކެއް އަނބިމީހާއަށް އަދި ދަރިންނަށް އަދާކުރަމުން ދާ އިރުގަ، އަނބިމީހާ އަދާކުރަންޖެހޭ ހައްގުތައް އަދާ ނުކުރެވިއްޖެ ނަމަ، ދެން އާއިލާ ތެރެއަށް ވެގެންދާނީ ކިހިނެއްތޯ؟ މި ހުރިހާ އަންހެން ބޭފުޅުން އަދި އަލަށް ކައިވެނިކުރާ މި އަންހެން ކުދިން ވެސް ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ ކަމެއް. ކިހިނެއް ހެއްޔޭ ތިމަންނަމެންގެ ދިރިއުޅުން ކުރިޔަށް ގެންދާނީ؟ މިކަންތައްތަކާ ދޭތެރޭ އެބަ ޖެހޭ ހަގީގަތުގަވެސް ވަރަށް ބޮޑަށް ވިސްނަން. އެހެންމަ މި ގުޅުމާ މި ހައްގު ރަނގަޅަށް އަދާ ކުރެވިއްޖެ ނަމަ، އަޅުގަނޑު ދަންނަވާނީ މިހާރު އަޅުގަނޑުމެންގެ ތެރޭގަ މި އޮތް ވަރީގެ މައްސަލަ ހަމަ ވަރަށް ބޮޑުތަން ހައްލުވެގެން ދާނެ. އެހެންމަ މި ހައްގުތައް އަދާ ނުކުރުމުގެ މައްސަލަ އެންމެ ބޮޑު މައްސަލައެއް ކަމަށް އަންނަނީ. އެގޮތުން އަނބިމީހާ ފިރިމީހާއަށް އަދާކުރަންޖެހޭ ހައްގުތަކުގެ ތެރޭގަ އެންމެ ފުރަތަމަ އެއްކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ފާހަގަ މި ކުރަނީ، އިސްލާމް ދީނުގަ އަޅުގަނޑުމެންގެ ރަސޫލާގެ ނަބަވީ އިރުޝާދުގެ ތެރޭގަ އަންގަވާފައިވާ ކަންތައްތަކުގެ ތެރޭގަ އެންމެ ފުރަތަމަ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ފާހަގަކުރަނީ ކިޔަމަންތެރިކަން އަދާކުރުން. ކޮބާ ހެއްޔޭ ކިޔަމަންތެރިކަން؟ ކިހިނެއްހޭ ކިޔަމަންތެރިކަން އަދާކުރާނީ؟ މި ވަރަށް ބޮޑު ސުވާލެއް ވެސް މެ، ކިހިނެއް ހެއްޔޭ ކިޔަމަންތެރިކަން އަދާކުރާނީ؟ އެހެންމަ ކިޔަމަންތެރިކަމުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ހަމަ ހުރިހާ މާނައެއްގެ ކިޔަމަންތެރިވުން އަދާކުރަން ޖެހޭބާ. އެހެންމަ މި ކިޔަމަންތެރިކަމުގެ ތެރޭގަ ފިރިމީހާޔަށް އެކަލަ ބުނާހެން ދަންނަވާ މި ވަރަށް ގިނަ ކަންތައްތަކެއް މީގެ ތެރޭގަ އެބަ ހިމެނެޔޭ. ފިރިމީހާ އަނބިމީހާ ކޮށްދޭން ޖެހޭ ކަންތައް ތެރޭގަ މި އަޅާލުމުގެ ތެރޭ. ފިރިމީހާ ދައްކާ ވާހަކަ ނުވަތަ މި އަންގާ އެންގުންތައް ނުވަތަ ބުނެދޭ ދިނުންތައް އަޅުގަނޑުމެންނަށް ގަބޫލު ނުކުރެވުން އަންހެނުންނަށް މީ ވަރަށް ބޮޑު މައްސަލައެއް. އެހެންމަ މި މައްސަލަ އެބަޖެހޭ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާ ހައްލު ކުރަން. އެއީ އަޅުގަނޑުމެންނަށް ފިރިމީހާ މިކަހަލަ ނަސޭހަތް ނުވަތަ އަޅުގަނޑުމެންގެ ސަލާމަތާ ރައްކާތެރިކަމާ އަޅުގަނޑުމެންގެ ދަރިންނަށް މި ކަންތައްތަކާ ބެހޭގޮތުން ވާހަކަ ދައްކާ އިރުގަ އަޅުގަނޑުމެންގެ ކިބާގަ ހުންނަ ކޮންމެސް އުނި ސިފައެއްގެ ވާހަކަ ހަގީގަތުގަ މި ދެކެވެނީ. އެއީ އަނބިމީހާ އަދާކުރަން ޖެހޭ އާއިލީ ވާޖިބުތައް އަދާ ނުކޮށް، އަނބިމީހާގެ އުޅުން އެ ދާ ދިޔުން އެއީ ފިރިމީހާޔަށް ބަލައި ނުގަނެވޭނެ ކަމެއް ކަމަށް ފިރިމީހާ އަނބިމީހާ ނަސޭހަތްތެރިވާން ޖެހޭނެ. އެ ނަސޭހަތުގެ ބަދަލުގަ އަޅުގަނޑުމެން އެ ޒުވާބަކަށް އެކަން ހިނގަ ގެންދަން ޖެހިއްޖެ ހާލަތެއްގަ އެ ދިޔައީ އަނެއްކާ މައްސަލަ ގޯސްވެގެން. އެހެންވީމަ މީ ވަރަށް ބޮޑު ހައްލު އަޅުގަނޑުމެން ގެންނަން ޖެހޭ ވަރަށް ބޮޑު މައްސަލައެކޭ އަޅުގަނޑު ދަންނަވަނީ. މިސާލަކަށް ދަންނަވާކަށް ފިރިމީހާ ކިޔަމަންގަތުމުގެ ތެރޭގަ ކީރިތި ރަސޫލާ އިރުޝާދު ދެއްވާފަ އޮތް ހަމަ ވަރަށް ބޮޑު މި އެކަލަ ބޮޑަށް މުހިއްމު މައްސަލައެއް އެއީ. މިސާލަކަށް ދަންނަވާކަށް މިންޏާ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި ޙަދީޘެއްގެ މާނައިގައިވޭ، މި އެއްވެސް އިންސާނަކު އަނެއް އިންސާނަކަށް ސަޖިދަ ކުރަން ތިމަން ކަލޭގެފާނު އަމުރު ކުރައްވާ ނަމަ، ފިރިމީހާގެ މައްޗަށް ނުވަތަ ފިރިމީހާ ސަޖިދަ ކުރުމަށް އަނބިންނަށް މި އެންގެވީމުހޭ. ކޮބާތޯ މީގެ މާނަޔަކީ؟ ނުވަތަ މި ބަހުން އަޅުގަނޑުމެންނަށް ދޭހަވަނީ ވަރަށް ބޮޑު ވާހަކަތަކެއް، ވަރަށް ގިނަ ޙިކުމަތްތަކެއް މީގެ ތެރޭގަ އެބަހުރި. އެހެންވީމަ މި ކިޔަމަންތެރިކަން އަދާކުރަން ޖެހޭ އެބަ. އެހެންވީމަ ފިރިމީހާ ދައްކާ ކޮންމެ ވާހަކައެއް ބުނާ ކޮންމެ އެއްޗަކަށް ނޫން. އިސްލާމް ދީނުގެ ޙުދޫދުގެ ތެރޭގަ، އިސްލާމީ ޝަރީޢަތުގެ ދާއިރާގެ ތެރޭގަ ކުރަން ޖެހޭ ކަންތައްތައް ފިރިމީހާ އަމުރު ކުރާނަމަ އެ އަމުރުތަކަށް އަނބިމީހާ ކިޔަމަން ގަންނަން ޖެހޭނެ. އެއާ ޚިލާފަށް ފިރިމީހާ ކުރާ އަމުރުތަކަށް ނުވަތަ ބުނާ ބުނުންތަކަށް އަޅުގަނޑުމެންނަކަށް ނުޖެހޭނެ މި ބޯ ލަނބާކަށެއް، މިދެންނެވި އިސްލާމީ ޝަރީޢަތާ ޚިލާފު ކަންތައްތައް ކުރާކަށެއް. އެހެންނަމަވެސް، ޝަރީޢަތުގެ ތެރޭގަ ހިމެނޭ ކަންތައްތައް ކުރަން ފިރިމީހާ މިސާލަކަށް ނަސޭހަތް ދޭ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ޖެހޭނެ ފިރިމީހާޔަށް ބޯ ލަނބާ. އެންމެ ފުރަތަމަ ޙައްޤެއްގެ ގޮތުގަ މި ތި ފާހަގަ ކުރެއްވީ ކިޔަމަންތެރިކަން އަދާކުރުން. އެހެން އެއްޗެއް ދަންނަވާލަން އިނގޭތޯ. އަޅުގަނޑު ހިތަށް އަރަނީ މި ކިޔަމަންތެރިކަމުގެ ވާހަކަ ދައްކާ ހިނދުގަ މި ބައެއް ފަހަރަށް މީހުންނަށް އޮޅުން އެބަ އަރާ. ކީއްވެގެންތޯއޭ މި މިއަދުގަ ޚާއްޞަކޮށް މި ޒަމާނަކީ މި އަޅުގަނޑުމެންނަށް ހަމަ ކޮންމެ ދިމާލަކުން ވެސް އަންހެނުންނާ ފިރިހެނުންގެ ޙައްޤުތަކަށް ހަމަ ޚާއްޞަކޮށް އަންހެނުންގެ ޙައްޤުތަކަށް ގޮވާލެވޭ ޒަމާނެއް. އިސްލާމް ދީން އެކަން ވަނީ މާކުރިން ކަށަވަރު ކުރައްވާފަ. ކީއްވެ ފިރިމީހާ ކިޔަމަންތެރިވާންޖެހޭ؟ އަޅުގަނޑު މި ކިޔަވާދިނުމުގެ ތެރޭގަ ވެސް އަދި މިހެން ބައެއް މީހުންނާ މިހެން ވާހަކަ ދައްކާ އިރުގަ ވެސް ހަގީގަތުގަ މިކަން ކޮންވިންސް ކޮށްދިނުމަށްޓަކާ އަޅުގަނޑު ގެންގުޅޭ މިސާލެއް މީ. އަޅުގަނޑު މި ދަންނަވަނީ ތި ވަޒީފާއަށް ދާ މީހެއްކަމުގަ ވާނަމަ، އޮފީހަށް ދިޔުމަށް ކަނޑައަޅާފަ ވަގުތަކީ ކޮން ވަގުތެއް ހެއްޔޭ؟ މިސާލަކަށް ހެނދުނު 8 ޖަހާއިރަށް ވަޒީފާއަށް ނުކުންނަ މީހާ މި 9 ޖަހާއިރަށް ގޮއްސި ކަމުގަ ވާނަމަ، އެހެން ތަކުރާރުވާ ކަމުގަ ވާނަމަ، އަށްގަޑި ބައި ކަމުގަ ވާނަމަ، ދެން ކިހިނެއްތޯ ވާނީ؟ ދެތިން ދުވަހު އެހެން ގޮއްސި ކަމުގަ ވާނަމަ، އޮފީހުގެ އޭނަގެ ސުޕަވައިޒަރަކަށް ހުންނަ މީހާ އޭނާ ވާހަކަ ދައްކާނެ. އެކަން ގޮތަށް ނުކުރާށޭ ބުނާނެ. ކީއްވެގެންތޯ؟ އެއީ އޭނަގެ މައްޗަށް ހަގީގަތުގަ އޮފީހުގަ އަމުރުކުރާ މީހެއްގެ ގޮތުގަ ކަނޑައެޅިފަ ހުންނަ މީހަކަށް ވާތީ، ސުޕަވައިޒަރަކަށް. އިސްލާމް ދީނުގެ ހަގީގަތުގަ ގެޔަކީ އެއީ މުއައްސަސާއެއް. ގެޔަކީ އެއީ މުއައްސަސާއެއް. އެ މުއައްސަސާ ރަގަޅުވެގެން، އެ އިންސްޓިޓިއުޓް ރަގަޅުވެގެން ހަގީގަތުގަ މުޖުތަމަޢު ރަގަޅުވެގެން ދާނެ. އެހެންވީމަ އެތަން ހަގީގަތުގަ އިސްލާމް ދީނުގަ އަޅުގަނޑު ހަމަ ފާހަގަކުރަމުން ދިޔަހެން ކުޑަވެސް އިސްލާމް ދީނުގަ ޖާގައެއް ދޫކޮށްފައެއް ނުވޭ ކަންތައްތައް ބޮއްސުން ލާގެން ދާކަށް. އެހެންވީމަ އާއިލާގެ ކަންކަން ރޭވުމުގަ އާއިލާގެ އިސް ފަރާތަކަށް އިސްލާމް ދީނު ކަނޑައަޅުއްވާ މިވަނީ ފިރިމީހާ. އެހެންވީމަ ހަގީގަތުގަ ފިރިމީހާގެ އަމުރަށް ކިޔަމަންތެރިވާން މި ޖެހެނީ. އެހެންނަމަވެސް ހަމަ އުސްތާޛު ދެންމެ ފާހަގަކުރެއްވި ފަދައިން ފިރިމީހާ ވެސް ހަގީގަތުގަ އޭނައަށް އެ ލިބިފައިވާ ބާރު، ޝަރީޢަތުން އެ ލިބިފައިވާ ބާރު ނާޖާއިޒު ގޮތުގަ ބޭނުންކޮށްގެން ނުވާނެ. ފިރިމީހާ އޭނާ ނުކުރެވޭ ކަންކަން ނުވަތަ މިސާލަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން މުޖުތަމަޢުގަ ބައެއް ފަހަރަށް ހިނގާ ކަންކަން އަނބިމީހާގެ މަންމައާ ބައްދަލުކޮށްގެން ނުވާނެ މިސާލަކަށް. މަންމަ ކައިރިއަށް ގޮސްގެން ނުވާނެ. މަންމަ ބަލިވެ އުޅެނީ. މަންމައަށް ޒިޔާރަތްކޮށްގެން ނުވާނެ. މިކަހަލަ ހަގީގަތުގަ ދީނުގެ އޭނައަށް ނުކުރެވޭނެ ފަދަ އަމުރުތައް އެއީ. لا طاعة لمخلوق في معصية الخالق. ﷲ ވަޙީ ކުރައްވާފައިވަނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ މިވަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އުރެދުމަކަށްވާ ކަމެއްގަ އެއްވެސް މަޚްލޫޤަކަށް، ފިރިމީހާ ކަމުގަ ވީނަމަވެސް، އޭނައަށް ކިޔަމަންތެރިވުމެއް ނެތެވެ. އާދެ. އާދެ، މި ވަރަށް ރަނގަޅު ޝޭޚް މި ފާހަގަކޮށްލަދެއްވާފައި ކިޔަމަންތެރިކަމުގެ މި އެ ކިޔަމަންތެރި ވާން ޖެހޭނީ ކިހިނެއްކަން. އަދި އުސްތާޛާ ވެސް ފާހަގަކޮށްލައްވާފި ހަމަ އެގޮތަށް މި އިސްލާމް ދީނުގެ ޝަރީޢަތުގެ އެއާ ޚިލާފަށް އަމުރުތަކެއް އަދި ކުރާ ކަމުގަ ވާނަމަ، އިސްލާމް ދީނާ ޚިލާފު ކަންތައްތަކެއްގަ ފިރިމީހާއަށް ވެސް ކިޔަމަންތެރިވުމެއް ނޯންނާނެ. ވަރަށް ރަނގަޅު. ދެން މި އެ ކިޔަމަންތެރިކަމުގެ ނާޖާއިޒް ފައިދާ، މިސާލަކަށް ފިރިމީހާޔަށް އަނބިމީހާ ކިޔަމަން ވާން ޖެހޭނެ މި ޢިބާރާތް. މީގެ ނާޖާއިޒް ފައިދާ ފިރިމީހާ ވެސް ނަގައިގެން ނުވާނެ. އެ ދެންމެ އުސްތާޛު ފާހަގަކުރެއްވި ފަދައިން ކޮންމެ ކޮންމެ ކަމެއްގެ އަމުރު ކުރުމާ، ދެއްތޯ، މި އަނބިމީހާ ތިމަންނައަށް ކިޔަމަންތެރިކަން އަދާ ކުރަން ދީނުގަ އެބަ އޮތޭ. އެހެންވީމަ، ތިމަންނާގެ މަސްއޫލިއްޔަތެކޭ އެއްކަލަ ހުރިހާ ކުދި ކުދި ކަންތައްތަކުގަވެސް އަމުރު ކުރުން. މި ހާލަތަށް ރިއާޔަތް ކުރަން ޖެހޭނެ ދެއްތޯ؟ އާދެ. އެހެންމަ ކިޔަމަންގަތުމުގަ ނާޖާއިޒް ފައިދާ ފިރިމީހާވެސް ނަގައިގެން ނުވާނެ. އެގޮތަށް ނަގައިފި ކަމަށް ވަންޏާމު އަޅުގަނޑު ކުރިން ދެންނެވިހެން މި ގުޅުމުގެ ތެރެއިން އެބަ ވަދެޔޭ އެހެން ކަހަލަ ނޭދެވޭ ގުޅުމެއް އައިސް އެބަ. މި ރަނގަޅު ގުޅުމުގެ ތެރެއަށް މަވައްދަތުގެ ތެރެއިން އެބަ ވަދެޔޭ އެ ގޯސް ގުޅުމެއް. އެ ގުޅުމުގެ މި އެކަލަ ބުނާހެން ނަތީޖާއަކަށް ވެގެން މިދަނީ ދެމަފިރިން ވަކިވެގެން ދާންޖެހޭ. އެހެންމަ އެންމެ ފުރަތަމަ ހައްގެއްގެ ގޮތުގަ މި އަންނަނީ ކިޔަމަންތެރިކަން އަދާކުރުން. ދެން ކޮން ހައްގެއްތޯ މިއޮތީ؟ ދެން އޮތީ މި ފިރިމީހާގެ އިޒުނަ އަނބިމީހާ ހޯދަން ޖެހޭނެޔޭ ގެއިން ބޭރަށް ދާކަމުންޏާ. މި ދީނުގަ އަންގަވާފަ ހުރި ކަންތައްތައް އަޅުގަނޑުމެން މި ބަޔާން ކުރަނީ. އިނގޭތޯ؟ އެހެންމަ މީގެ ވެސް އަޅުގަނޑު ދަންނަވާނީ މި އަނބިމީހަކީ ވަރަށް ރައްކާތެރިކަމާ ހިމާޔަތުގަ އިސްލާމް ދީންގަ އެކަލަ ބުނާ ފިރިމީހާ ހަވާލު ކުރައްވާފަ ވަރަށް ބޮޑު އަމާނާތެއް. އެ ބައްޕަގެ ހިމާޔަތުގެ ދަށުން މި ދަނީ ފިރިމީހާގެ ހިމާޔަތުގެ ދަށަށް. އަންހެނަކީ ހަގީގަތުގަ އިސްލާމް ދީނުގަ ވަރަށް މަތިވެރި ހިމާޔަތަކާ ޤަދަރަކާ ޝަރަފެއް ދެވިފަވާ އަނެއް އިންސާނެއް. އެހެންމަ މި ފުރަތަމަ މައިންބަފައިންގެ އަޅާލުމާ އޯގާތެރިކަމުގެ ތެރެއިން މިދަނީ ފިރިމީހާގެ އަތްމައްޗަށް. އެހެންމަ ފިރިމީހާގެ ޒިންމާއެއް އަނބިމީހާ ބަލާ ބެލެހެއްޓުމަކީ ހަމަ މި ދެންނެވިހެން އެ އަޅާލުން. އެހެންމަ ހިމާޔަތާ ރައްކާތެރިކަމުގެ ގޮތުން އިސްލާމް ދީނުގަ އަންގަވާފަ އެންގެވުމަށް މި އަނބިމީހާ ފިރިމީހާގެ ހުއްދަ އިޒުނަ ހޯދަން ޖެހޭނެ. ދެން މިކަމުގެ އަޅުގަނޑުމެން ބަލާލާ އިރުގަ ކޮންމެ ކޮންމެ ކަމެއްގަ ފިރިމީހާގެ ހުއްދަ ހޯދަން މި ޖެހޭ ގޮތަކަށް ނޫން މި އޮންނަނީ. އެހެން ނަމަވެސް މިސާލަކަށް އަޅުގަނޑު މިރޭ ހުރެފަ އަޅުގަނޑުގެ ފިރިމީހާ ނާންގާ ރަހްމަތްތެރިންނާއެކީގަ ދަތުރު މިދަނީ. ނުވަތަ ގައުމަކަށް ފުރައިގެން މިދަނީ. ރާއްޖޭގެ ވަރަށް އާންމު ކަމެއް މިހާރަކަށް އައިސް. އެހެންމަ މި ކުރެވިގެން ވާނެ ކަންތައްތަކެއް ނޫން އަނބިމީހާއަށް. މިގޮތަށް މިކަހަލަ ކަންތައްތަކު ފިރިމީހާގެ ހުއްދަ ހޯދަން ޖެހޭނެ ގެއިން ބޭރަށް ދާ ކަމަށް. އެހެން ނަމަވެސް ކައިރި ފިހާރައަކަށް ދާން ޖެހުން، މަންމަގެ ގެޔަށް ދާން ޖެހުން، ދަރިން ސްކޫލަށް ލާން ގެޔަށް، މިކަހަލަ ކަންތައްތަކުގަ އަދި ރަހުމަތްތެރިއެއްގެ ގެޔަށް ދިޔުން، ރަހުމަތްތެރިންނާއެކީގެ ސަޔަކަށް ދިޔުން. އެހެން ނަމަވެސް މިކަހަލަ މި އިޖުތިމާޢީ ގުޅުންތަކުގެ ތެރެއިން އިޖުތިމާޢީ ހާލަތާ އަޅުގަނޑުމެންގެ ސަޤާފަތާ ޢުރުފާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން އަދާކުރަން މިޖެހޭ އިޖުތިމާޢީ ޙައްޤުތައް ނުވަތަ އިޖުތިމާޢީ ޙަރަކާތްތަކުގެ ތެރެއިން އަޅުގަނޑުމެން އަދާކުރަންޖެހޭ ކަންކަމުގަ އެއީ ފެށުނީއްސުރެ ޙަޔާތުގަ ކުރިއަށްދާ ކަންތައްތައް ކަމަށް ވަންޏާ، ކޮންމެ ކަމެއްގެ ކޮންމެ ވަގުތެއްގަ އަޅުގަނޑު ގެއިން ނުކުންނަން ޖެހޭ އިރުގަ އެ ވާހަކަ ނުވަތަ ފިރިމީހާގެ ހުއްދަ ހޯދާކަށް ނުޖެހޭނެޔޭ. އެއީއެއް ނޫނޭ މި ހުއްދައިގެ ވާހަކަ މިއޮތީ. ވަރަށް ފަހުން މި މުފްތީ ދިޔާރުލް މަސްރީ، މިސްރުގެ މުފްތީގެ ވަރަށް ވަރުގަދަ ތަޤްރީރެއް ކުރެއްވި މިކަމާ ބެހޭ ގޮތުން. އެމަނިކުފާނުގެ ވާހަކަފުޅުގަސް މި ވާހަކަ ގެންނެވި ހަމަ މިގޮތަށް އެ މި އިޒުނާގެ ތެރޭގަ ދީނުގަ އަންގަވާފަ މި މިދެންނެވި އަޅުގަނޑު މި ކުދި ކުދި ކަންތައްތަކެއް ނުހިމެނޭނެ. މިސާލަކަށް އަޅުގަނޑުމެންގެ ދަރިޔަކު އަޅުގަނޑުމެންނަށް ނޭނގި ގެއިން ބޭރުގަ ހިތަށް އެރިހާ ތަނަކު އުޅެން އަޅުގަނޑުމެން ވެސް ދޫ ނުކޮށްލާ ގޮތަށް ހަމަ އެގޮތަށް އަނބިމީހާ ވެސް އޭނަ އެގޮތަށް ފިރިމީހާގެ އިޒުނަ ނެތި އޭނަގެ ގެއިން ބޭރަށް ގޮސް އެ ބޭނުން ގޮތަކަށް އެހެން އުޅުމަކަށް ދޫކޮށްލާފައެއް ނުވޭ. އާދެ. އެހެންނަމަވެސް މިދެންނެވިހެން އަޅުގަނޑުމެންގެ ސަޤާފަތުގެ ތެރޭގަ އެބަ ހިމެނޭ ދޮއްތަ މައްސަލަ ނެތް ކަހަލަ ކަންތައް. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ވެސް ޤަބޫލު ކުރާނެ ކަމެއް ނޫނޭ އަނބިމީހާ އެއްރަށުން އަނެއްރަށަށް ފުރައިގެން ދިޔުން، އެއްގައުމުން އަނެއްގައުމަށް ފުރައިގެން ދިޔުން، ރޭގަނޑު ހަތަރު ދަމު މި އެއްކަލަ ބުނާހެން ޕާޓީ ކުރުމަށް އެހެން ގެއެއްގަ މަޑުކުރުން، އެހެން ތަނެއްގަ މަޑުކުރުން، މިކަހަލަ ކަންތައްތައް މި އަންހެނުން އަނބިމީހާ ކޮށްގެން ވާނެ ކަމެއް ނޫނޭ. ފިރިމީހާޔާ މި ވާހަކަ ދައްކާ ފިރިމީހާގެ ހުއްދަ ލިބިގެން ނޫނީ މިގޮތަށް ދުރު ތަންތަނަށް ބޭރަށް މިގޮތަށް ނުދެވޭނެ އަސްލުގަ އަނބިމީހާ. ދެން ފިރިމީހާ ނުރުހޭ މީހުން ފިރިމީހާގެ ހުއްދަ ނެތި ގެޔަށް ވެއްދުން. މިވެސް އަޅުގަނޑުމެން މި އާއިލީ ގުޅުން ދެމެހެއްޓުމަށްޓަކާ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ ކަމެއް. އެއީ ގެޔަކީ ހިމާޔަތް ލިބިގެންވާ ތަނެއް. ކޮންމެ ކޮންމެ މީހަކު ގެޔަށް ވެއްދުމަކީ އެއީ އިސްލާމް ދީނުގަ ވެސް އެކަން އޮތް ގޮތް ނޫން. އެނގިވަޑައިގަންނަވާނެ ގެޔަށް ވަންނަ އިރުގަ ވެސް އެގޭ މީހުންގެ އިޒުނަ އިސްލާމް ދީނުގަ ހޯދަން ޖެހޭކަން. އެހެންމާ ފިރިމީހާގެ އަމާނާތެއް ގެޔަކީ. އެހެންމާ އެ ގެޔަށް ފިރިމީހާގެ ނުރުހުމުގަ މީހުން ވެއްދުމަކީ އަނބިމީހާ ކުރެވިގެން ވާނެ ކަމެއް ނޫން. ކުރީގެ ހަމަ މިސާލު ފަދައިން އާންމު ގޮތެއްގަ އަޅުގަނޑުގެ ދައްތަ ގެޔަށް މި އަންނަނީ، މަންމަ އައީ، އާއިލާގެ މީހަކު ގެޔަށް އައީ. މިފަދަ ކަންތައްތަކުގެ ހުއްދަ ހޯދުން މިއެއް ނޫނޭ. އެހެންނަމަވެސް ހަމަ އަޅުގަނޑުގެ ރައްޓެހިން، މިސާލަކަށް އަޅުގަނޑުގެ ވަޒީފާ އަދާކުރާ މާހައުލުގައި ތިބެދާނެ ފިރިހެނުން ވެސް، އަންހެނުން ވެސް. އެހެންމަ އެ ދެޖިންސުގެ މީހުން ވެސް ގެޔަށް ވައްދާ ކަމަށް ވަންޏާމު، ފިރިމީހާގެ ހުއްދަ ހޯދަން ޖެހޭނެ. އެއީ އާންމުކޮށް އަޅުގަނޑު ކުރަމުން އަންނަ ކަމެއް ނޫން. މިސާލަކަށް ވަރަށް ގާތް ރަހްމަތްތެރިއަކާ އަބަދު ދަނީ، ފިރިމީހާ ވެސް އެނގި، ފިރިމީހާ ވެސް ވާހަކަ ދައްކާ މިކަހަލަ ކަމެއް މި ހަރަކާތްތަކެއް ހިނގާ ކަމަށް ވަންޏާމު، އޭގެ ތެރެއިން މިސާލަކަށް މީހަކު ގެޔަށް ވަންނަ އެ ދުވަހު ކަމެއްގަ ދިޔައީ، ފިރިމީހާ ގުޅާފަ. މިސާލަކަށް މިވެނި މީހަކު އެބަ ހުއްޓޭ ދޮރު ކައިރީގަ ގެޔަށް ވައްދަން ވީހޭ. މިއެއް ނޫނޭ. އެހެންވީމަ މިކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެންގެ ސަޤާފަތަކާ ނުވެ ގުޅޭ ދެއްތޯ؟ އެހެންވީމަ ސަޤާފަތަކާ މި އަޅުގަނޑުމެންނަށް އިސްލާމް ދީނުގަ ވެސް ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ ޢުރުފާ ސަޤާފަތާ ވަރަށް ގުޅިލާމެހިފަ މިއޮތީ. ދީނުގެ ކަންކަން ވެސް. އެހެންވީމަ މިކަމުގަ ވެސް އަޅުގަނޑު ދަންނަވާނީ، ފިރިމީހާ މިތަނުގަ ފިރިމީހާގެ ހުއްދަ ގެޔަށް ވައްދަން މީހުން ހުއްދަ ހޯދަން ޖެހޭ އިރުގަ އެ ކޮންކަހަލަ މީހުން ކަމާ، އެ ކިހާ އެކަލަ ބުނާހެން ގާތް ރަޙްމަތްތެރިންގެ ގޮތުގަ ކޮންފަދަ ގުޅުމެއް އޮތް ބައެއްތޯ އެއީ އަނބިމީހާ ވިސްނާލަން ޖެހޭނެ ކަމެއް މި ހުއްދަ ހޯދާ އިރުގަ. ދެން އަނެއްކަމެއްގެ ގޮތުގަ ފިރިމީހާޔާ ރިވެތި ގޮތުގަ މުޢާމަލާތްކުރުން. މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އަންހެނުން ސަމާލުކަން ދޭން ޖެހޭނެ ކަމެއް. ޚާއްޞަކޮށް މި ނަފްސާނީ ޢިލްމުގެ ބޭފުޅުންގެ ވާހަކަތަކަށް އަޅުގަނޑުމެން ދިރާސާތަކަށް ބަލާލާއިރުގަ ވެސް އަންހެނުންނާ ފިރިހެނުންގެ މި ދެމެދުގަ މި ހުންނަ ގުޅުމުގެ މި ތެރެއިން ފިރިހެނުންނަށް މާ ބޮޑަށް އަސަރު ކުރޭ. އިނގޭތޯ؟ ހިތްހަމަ ނުޖެހޭ އެއްޗެއް ބުނެވިއްޖެ ކަމަށް ވަންޏާ. އެހެންވީމަ އަނބިން އެބަ ޖެހޭ ވަރަށް ބޮޑަށް ވިސްނަން ފިރިމީހާޔާ މުޢާމަލާތް ކުރާއިރުގަ ރީތި ބަހުން، ރީތި ގޮތުގަ މުޢާމަލާތް ކުރަން. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ، މި ދަރިންގެ ކުރިމަތީގަ ވެސް ފިރިމީހާގެ ހަމަ އަގު ވައްޓާލެވޭ ގޮތަށް ފިރިމީހާޔަށް ކަންތައްތައް ނުކުރެވޭ ކަމަށް އާއިލާގެ މި ތެރެއިން އެބަ ވާހަކަ ދެކެވޭ. އަނބިމީހާ އާއިލާގެ، ފިރިމީހާގެ އާއިލާގެ މީހުން، އަނބިމީހާގެ އާއިލާގެ މީހުން ގޭގަ ތިބޭއިރު، ފިރިމީހާ ދަށްކޮށްލުމުގެ ގޮތުން ފިރިމީހާޔަށް އެއްވެސް ކަމެއް ގޭތެރޭގަ ނުކުރެވޭކަން ހާމަކުރުމުގެ ގޮތުން އެކަހަލަ ވާހަކަތަކެއް. އެހެންވީމަ މީ ފިރިމީހާ ކުރެވޭ އިޙްތިރާމް ކުޑަކޮށްލުން. ހަގީގަތުގަ ވެސް ފިރިމީހާ އަނބިމީހާގެ ދޭތެރޭގަ މާލީ ގުޅުމުގެ ތެރެއިން، މި އޯގާތެރިކަމުގެ ގުޅުމުގެ ތެރެއިން، ތަފާތު ގުޅުމުގެ ތެރެއިން ސިއްރުތަކެއް އެހެން މީހުންނަށް ހިއްސާކުރަން ނުޖެހޭ ވާހަކަތަކެއް ހުންނާނެ އަނބިމީހާ ރައްކާތެރިކުރަންޖެހޭ. އެހެންވީމަ އެކަހަލަ މާހައުލުތަކުގެ ފިރިމީހާގެ އަގު ވެއްޓޭ ކަހަލަ ނުވަތަ ހިތްދަތިވާ ކަހަލަ ވާހަކަ ދެއްކުން އެއީ ކުރެވިގެން ވާނެ ކަމެއް ނޫނޭ، ކޮށްގެން ވެސް ވާނެ ކަމެއް ނޫނޭ. ދެން މި އެނގިވަޑައިގަންނަވާނެ ދެމަފިރިންގެ މި ޒަވާޖީ ގުޅުން މީ ވަރަށް މުހިއްމު ގުޅުމެއް. މި ގުޅުމަށްޓަކާ އަނބިމީހާ ވެސް ހަމަ ވަރަށް ބޮޑަށް ތައްޔާރުވާން ޖެހޭ. އެހެންވީމަ މި އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭނެ އަންހެން ބޭފުޅުން ވެސް ހަމަ ޕާޓީއަކަށް ތަނަކަށް ދަންޏާ ވަރަށް ރީތިވެގެން ދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ގޭ ތެރޭގަ ދިރިއުޅޭއިރުގަ އެފަދަ ސަމާލުކަމެއް ނުދެވޭ އަޅުގަނޑުމެންނަކަށެއް. އަޅުގަނޑުމެން އުޅޭނެ ގޮތަކަށް ގޭތެރެ އޮތީ. އެހެންނަމަވެސް އިސްލާމީ ޝަރީޢަތަށް، އިސްލާމް ދީނުގެ ހަމަތަކަށް ބަލާ އިރުގަ ވެސް އަޅުގަނޑުމެން ހަމަ މި އަނބިން ވަރަށް ބޮޑަށް އެ ރައްކާތެރިވާން ޖެހޭ ކަމެއް، އެ ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް، އަމިއްލަގެ ޒީނަތްތެރިކަމާ، ރީތިކަމާ، ސާފުތާހިރުކަމާ، ހަށިގަނޑުގެ އެ ބުރުސޫރަ ރީތިކޮށް ބެހެއްޓުމާ، މި ހުރިހާ ކަންތައްތަކަށް ހަމަ ފިރިމީހާއަށްޓަކާ އަނބިމީހާ މި ހުންނަނީ ތައްޔާރަށް. އެހެންވީމާ، މި ހުރިހާ ކަމެއްގަ މި ގޭތެރޭގަ ޓީވީ ބަލަން ތިބި ކަމުގަ ވިޔަސް ވެސް، ކާން ތިބި ކަމުގަ ވިޔަސް ވެސް، އެ އޮންނަ ރީތި އުސޫލުތަކުގެ ތެރޭގަ، ހަމަތަކުގެ ތެރޭގަ، ތާހިރު ރީތި، މި އެއްކަލަ ބުނާހެން ފުރިހަމަ، ވަރަށް ފުރިހަމަ ގޮތެއްގެ ފިރިމީހާއަށް އަނބިމީހާ މި ހުށަހެޅެން ޖެހެނީ ކޮންމެ ކަމެއް. އެއީ ކާންދިން ކަމުގަ ވިޔަސް، މި އެހެން ކަމެއް ކޮށްދިން ކަމުގަ ވިޔަސް ވެސް، ގޭތެރޭގެ ދިރިއުޅުން، ގޭތެރޭގެ، އެތެރޭގެ ދިރިއުޅޭ ކަމަށް ވަންޏާ ވެސް މި ކަންތައްތަކަށް އަނބިމީހާ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ. މާނައަކީ އަނެއް ފިރިމީހާއަށްޓަކާ އަނބިމީހާ ޒީނަތްތެރި ވާން ޖެހޭނެ. ޒީނަތްތެރި ވާން ޖެހޭނެ މި ދަންނަވަނީ އިނގޭތޯ. ޝޭޚް، އިތުރު އެއްޗެއް އެބައޮތްތޯ ފާހަގަކޮށްލަން؟ އާދެ، އަޅުގަނޑު ހަމަ ހިތަށް އެރި ދެންމެ އުސްތާޛާ ޙައްވާ މި ވާހަކަ ދައްކަމުން ދަނިކޮށް ހަމަ ކުއްލިއަކަށް އަޅުގަނޑު ހިތަށް އެރި ޖޯކެއް އިނގޭތޯ ހިއްސާ ކޮށްލާނަމޭ ބޭފުޅުންނަށް ހަމަ ގިނަ ވަގުތުތަކެއް ވީމަ. އާދެ، މި މީހަކު އޭނަގެ މި އަނބިމީހާގެ ރުހުން ހޯދުމަށްޓަކާ ވަރަށް ތަފާތު ގޮތްގޮތަށް މަސައްކަތް ކުރަމުން ދިޔަ މީހެއް. އެކަމަކު ހޯދަން މަސައްކަތް ކުރާ ކޮންމެ ފަހަރަކު ހަމަ ތަފާތު ކަންކަން އޭނަ މި ކުރަނީ. ކުރާ ކޮންމެ ފަހަރަކު ވެސް ހަމަ ދެންމެ ވިދާޅުވި ފަދައިން އިޙްތިރާމް ކުޑަވާ ފަދަ ގޮތަކަށް ކަންތައްތައް ކުރެވެނީ މީހާޔަށް. ދެން މިހެން ހުއްޓާ އެއްދުވަހެއްގަ އަނބިމީހާ މި ގޭދޮށުގަ ކުނިކަހަން ހުއްޓާ އޭނަ މި ފެންނަނީ މި މީހަކު އުދުހެމުން ދާތަން، އެއްޗެއް ހަދައިގެން ދެން އޭގެން އުދުހިގެން މި ދަނީ. އިނގޭތޯ؟ ޖޯކެއް މި އިނގޭތޯ؟ ދެން އަނބިމީހާ ފިރިމީހާ ގޮވާލާ މި ބުނަނީ، އޭ ބަލާ ބަލާށޭ މިގޭ ކައިރިގެ މި ރަވައްޓެރި މީހާ އުދުހެނީއޭ. ބަލާ ބަލާ ތީ ކޮންކަމެއް ކުރެވޭ މީހެއް ހެއްޔޭ؟ އިނގޭތޯ؟ ދެން އޭނާ އެކަންތައްތައް ނިންމާލާފަ، މި އެމީހަކު އެ އުދުހި ނިންމާލާފަ މި އައީ ހަގީގަތުގަ މި ފިރިމީހާ އިނގޭތޯ؟ އޭނަ މި އަނބިމީހާޔަށް ހަމަ މޮޅު ކަން ދެއްކުމަށްޓަކާ މި މަތީގަ މި އުދުހެނީ. ދެން ޖޯކެއް މި އިނގޭތޯ މި. އުދުހިފަ ދެން އައިސް އަނބިމީހާ އެހެން ގޮވީމަ އޭނަ ކައިރިން އައިސް މި ބުނަނީ ކާކުކަން އެނގޭ ހެއްޔޭ އުދުހުނީ؟ އެއީ ތިމަންނައޭ އުދުހުނީ. ބުނީމަ އަނބިމީހާ މި ބުނަނީ އެހެންވެ ދޯއޭ އޮރިޔަކަން ހުރީ. އިނގޭތަ؟ އެހެންވީމަ އަސްލު ހަގީގަތުގަ މިހެން، މި ފިރިމީހާ ހަގީގަތުގަ ގަދަރު ކުޑަކުރެވޭ ގޮތަށް އެ ކުރެވޭ ކަންތައްތައް ޚާއްޞަކޮށް އާއިލާ މީހުންގެ ކުރިމަތީގަ، ދަރިންގެ ކުރިމަތީގަ މިކަން ކުން ކުރުމަކީ ހަމަ އެ ވިދާޅުވި ފަދައިން ހަމަ ފިރިންނަށް ވަރަށް އޭގެ އަސަރު ކުރާނެ ކަމެއް. އާއިލީ ގުޅުމަށް ވަރަށް ބޮޑަށް ހީނަރުކަމެއް އަންނާނެ ކަމެއް އެކަމުގެ ސަބަބުން. އެހެންވީމަ، ފިރިމީހާ ގެޔަށް ވައްދާ، ފިރިމީހާ ނެތް އިރުގަ ގެޔަށް ވައްދާ މީހުންނަކީ ޚާއްޞަކޮށް ފިރިހެނުން. އެ އަދި އޮފީސް ތެރޭ މި މާހައުލުގަ އޭނައާ ދިމާވާ މީހެއްކަމުގަ ވީނަމަވެސް ފިރިމީހާ އިޒްނައެއް ނެތި، ފިރިމީހާ ނެތް ހާލަތެއްގަ ގެޔަށް ވެއްދުމަކީ އެއީ އެއްގޮތަކަށް ރަނގަޅު ވާނެ ކަމެއް ނޫން. އަދި އަމްދުން މިސާލަކަށް ބައެއް ފަހަރު އަޅުގަނޑު ހިތަށް އަރާފާނެ، މީ ތިމަންނަ މި އުޅެނީ ތިމަންނަގެ ގޭގެ، ތިމަންނަގެ އަމިއްލަ ގޭ މީ. އެ ފިރިމީހާއަކީ ތިމަންނަ ގޭގަ ތިމަންނަ އާއެކީގަ އޭނަ ދިރިއުޅެނީ. އެހެންވީމަ، އޭނަ ހުއްދަ ހޯދާކަށް ނުޖެހޭނެ ތިމަންނަގެ ގޭ. އެކަމަކު ފިރިމީހާ ގެޔަށް ވަންނަ އިރުގަ އޭނަ ހިތްހަމަނުޖެހޭ މީހަކާ އެކީގަ ވާހަކަ ދައްކަން މި އިންނަނީ. އޭގެ އަސަރު ކުރާނެ. އޭގެ ސަބަބުން ދިރިއުޅުމަށް ނޭދެވޭ އަސަރުތައް ކުރާނެ. އަޅުމެން ބޭނުންވަނީ ހެޔޮ ރަނގަޅު ދިރިއުޅުމެއް ހަގީގަތުގަ މުޖުތަމަޢުގެ ހުރިހާ އާއިލާތަކުން ވެސް އުޅެން ކަމުގަ ވާނަމަ، މިފަދަ ކަންކަން ހަގީގަތުގަ އަޅުމެން ވިސްނަން ޖެހޭނެ. އުސްތާޒާ، ކޮބާ އަދި އެއް ކަންތައް ފާހަގަކޮށްލަން އެބައޮތްތޯ؟ އާދެ. މި ސުންނަތް ރޯދަ ހިފުން މީ ވެސް އަނބިން ފިރިންގެ ކިބައިން ހުއްދަ ހޯދަން ޖެހޭނެ ކަމެއްގެ ގޮތުގަ ރަސޫލާ އަންގަވާފަވާ ކަމެއް އިނގޭތޯ. އެހެންމާ މި ސުންނަތް ރޯދަ ހިފާ ކަމަށް ވަންޏާ ފިރިމީހާ ގާތުގަ ހަމަ ބުނެލުން އެއީ ހަމަ ކުރަން ޖެހޭނެ ކަމެއް. ދެން މިކަހަލަ ކަންތައްތައް ވެސް ހަމަ އަބަދުވެސް އަޅުގަނޑު ކުރިން ވެސް ހަމަ ފާހަގަކުރަމުން އަންނަ ގޮތެއް ފިރިމީހާޔަށް މި މިސާލަކަށް މި ހޯމަ ބުރާސްފަތީގަ އާންމުކޮށް އަނބިމީހާ ރޯދަ ހިފަނީ. އެހެން ވެއްޖެކަމަށް ފިރިމީހާ ވެސް އޮތީ މި އަނބިމީހާ ކުރާ ކަމެއްކަން އެނގިފަ. އެހެންވީމަ އެއީ އާންމު އުސޫލުގެ ތެރެއިން ފިރިމީހާ ރުހޭ ގަބޫލު ދެމަފިރިން ވެސް ކުރާ ހެޔޮ އަޅުކަމެއް ކަމުގަ ވާނަމަ، ކޮންމެ ރެޔަކު ރޯދަ ހިފަން ވީމަ ބުނާކަށް ނުވެއްޖެހޭނެ. އެހެންނަމަވެސް، އަނބިމީހާޔަށް ރޯދަ ހިފާކަން ފިރިމީހާއަށް އެއޮތީ އެނގިފަ ދޮއްތޯ. އެހެންވީމަ ހިސާބުން އެކަންތައް ވެސް ފުދެވޭ. މިދެންނެވީ އެ ހުއްދަ ލިބިފަ އޮތްކަމަށް އަނބިމީހާ ބެލެވިދާނެޔޭ. ދެމީހުން ވާހަކަ ދައްކައިގެން، މިސާލަކަށް ސުންނަތް ރޯދަތައް ގަވާއިދުން ހިފަމުން ދާ ކަމަށް ވަންޏާ، ކޮންމެ ރެޔަކު ކޮންމެ ދުވަހަކު ވެސް ސުވާލުތަކެއް ކުރާކަށް ނުޖެހޭނެ. ދެން ވަރަށް މުހިއްމު ކަމެއް، ފިރިމީހާގެ މުދަލަށް އަނބިމީހާ ރައްކާތެރިވުން. އެއީ ވަރަށް ބޮޑު ހައްގެއް އަނބިމީހާ އަދާކުރަންޖެހޭ. އަޅުގަނޑުމެންގެ މިހާރު ހަމަ މުޅި މުޖްތަމަޢު ވިސްނާލި ކަމުގަ ވިޔަސް މި ދިމާވެގެން މިއުޅޭ އެންމެ ބޮޑު މައްސަލަޔަކީ އަޅުގަނޑުމެންނަށް މި އަމާނާތަށް ރައްކާތެރި ނުވެވޭ މައްސަލަ. ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ކަމެއް މި. ފިރިމީހާޔާ އަނބިމީހާ ގުޅޭ އިރުގަވެސް އަނބިމީހާއިން ހަމަ އެނގިވަޑައިގަންނަވަން ވާނެ ފިރިމީހާގެ އާމްދަނީއަކީ ކޮބައިކަން. އެ އާމްދަނީ އިތުރު ކުރުމަށްޓަކާ ފިރިމީހާޔަށް ހިތްވަރު ދިނުމާ، އިތުރު މަސައްކަތްތައް ކުރުމާ، އަދި އަނބިމީހާވެސް އަނބިމީހާއަށް ކުރެވޭނެ މަސައްކަތްތައް ގޭގަ އަދި ވަޒީފާގެ ތެރެއިން ކުރި ކަމުގަ ވިޔަސް ވެސް މި ފިރިމީހާގެ މުދަލަށް ރައްކާތެރިވުމަކީ އަނބިމީހާ ކުރަން ޖެހޭނެ ކަމެއް. މި ކަންތައް ނުކުރުމުގެ ސަބަބުން އާއިލާގެ ތެރޭގަ ވަރަށް ބޮޑަށް މައްސަލަތައް އެބަޖެހޭ. މިސާލަކަށް ބުނާކަމަށްވަންޏާ، މި ރީތި ދިރިއުޅުމެއް އުޅުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ވަރަށް ގިނަ ކަންތައްތައް ނުކޮށް އަޅުގަނޑުމެން ފައިސާ މި ނަހަމަ ގޮތުގަ އެބަ ހަރަދު ކުރެވޭ ހަމަ ވަރަށް ގިނަ ފަހަރަށް އަންހެން ބޭފުޅުންނަށް ވެސް. އެހެންމާ އެއީ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް. މިސާލަކަށް ޚަރަދު ކުޑަކުރުން. ވަރަށް ބޮޑަށް ޚަރަދު ކުޑަ ކުރެވިދާނެ އަންހެނުން ބަލައިގެން އުޅޭ ކަމަށް ވަންޏާ. އެހެންމަ ބަލައިގެން ފިރިމީހާ ލިބޭ އާމްދަނީން މި ހުރިހާ ޚަރަދުތަކެއް ވަރަށް ތަންޒީމީ ގޮތެއްގެ ކުރާ ކަމަށް ވަންޏާމު، އާއިލީ މައްސަލަތައް ވެސް ކުޑަވެގެން ދާނެ. އެހެންމަ ފިރިމީހާގެ މުދާ އަދި މި ފައިސާ އެކަންޏެއް ނޫން، މި ގެދޮރު ވެސް ބެލެހެއްޓުމާ، ދަރިން ވެސް ހަމަ އަމާނާތްތެރިކަމާއެކީގަ ބެލެހެއްޓުން އެއީ ހަމަ ކުރަން ޖެހޭނެ ކަމެއް. އާދެ، އަނބިމީހާގެ ފަރާތުން ފިރިމީހާއަށް އަދާކޮށްދޭންޖެހޭ ހައްގުތަކެއްގެ ވާހަކަ އަހަރުމެން މި ދައްކަމުން މިދަނީ. މި އަނބިމީހާ އޭނަގެ ވާޖިބު އަދާ ނުކޮށްގެން، ފިރިމީހާޔަށް އެ ގާނޫނީ ގޮތުން އެޅޭނެ ފިޔަވަޅުތަކެއް އެބަ ހުރިތޯ؟ މި އަނބިމީހާޔަށް އެޅޭނެ ގާނޫނީ ފިޔަވަޅުތަކެއް އެބަ ހުރިތޯ؟ ފިރިމީހާ އެކާ ޝަކުވާއެއް ކޮށްގެން. އުސްތާޒު. އާދެ. މި ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން މި ޕްރޮގްރާމުގެ ސަބަބުން މި ކިޔަނީ މަވައްދަ ދެއްތޯ؟ އޯގާތެރިކަމާ އަޅާލުމާ މި ލޯބި މި އެއްޗަކީ. އެހެންވީމާ، މި ދެމީހުންގެ ވެސް، އަނބިމީހާގެ ހައްގުތައް ފިރިމީހާ އަދާކޮށްދޭއިރުގަ، ފިރިމީހާގެ ހައްގުތައް އަނބިމީހާ އަދާކޮށްދޭއިރުގަ، މިކަންކަން އަދާކޮށްދިނުމަކީ އެ ދެމީހުންގެ ދެމެދުގަ އޮންނަ އެ ލޯތްބާ ކުލުނުގެ މައްޗަށް ހިނގާނެ ކަމެއް. އެހެންވީމާ، އެ ލޯތްބެއް ނުވަތަ ކުލުނަކީ އެއީ ގާނޫނަކުން ހޯދާދެވޭނެ އެއްޗެއް ނޫން. އެހެން ނަމަވެސް، މި ދެމީހެއްގެ ދެމެދުގަ ހިތްނުތަނަވަސްކަން އުފެދި، ނުވަތަ އަނބިމީހާގެ ފަރާތުން ފިރިމީހާއަށް ލިބެންޖެހޭ ކިޔަމަންތެރިކަމަށް، އަނބިމީހާގެ ފަރާތުން ފިރިމީހާއަށް ލިބެންޖެހޭ ހިތްހަމަޖެހުމަށް، މިކަންކަމަށް ގޭތެރެއިން އެ ފަރުވާކުޑަ ވާކަން ފާހަގަކުރެވޭ ކަމަށް ވާނަމަ، އެބައޮތް ފިރިމީހާޔަށް ވެސް މި އެ ކޯޓުގަ އެ ޝަކުވާ އުފުލޭދާނެ ގޮތެއް ގާނޫނުގަ ބުނެދީފަ. އެއީ ދެމީހުންގެ ދެމެދުގަ ހިތްނުތަނަވަސްކަން އުފެދޭ ޝިޤާޤު އޮންނަ ހާލަތެއްގަ މި ޞުލްޙަޔަށް އެދި މައްސަލަ ހުށަހެޅިދާނެ. ފެމިލީ ކޯޓުގަ އޮންނާނެ އާއިލާ ބެހޭ ގާނޫނުން ބާރު ލިބިގެން ހެދިފަ އޮންނަ އާއިލީ މައްސަލަތައް ހައްލު ކުރުމާ ބެހޭ ބައިގެ ގޮތުގަ ބައެއް ހެދިފަ. އެހެންވީމަ ޝަރީއަތަށް މައްސަލަ ހުށަހެޅިދާނެ ދެމަފިރިންގެ ދެމެދުގަ ޞުލްޙަ ގާއިމް ކޮށްދިނުމަށް އެދި. ދެން ކުރިން އަޅުގަނޑު މިދެންނެވި ފަދައިން ޝަރީއަތަކުން އަންގާ އެންގުމަކީ އެއީ ލޯތްބޭ ކުލުނެއް އޯގާތެރިކަމެއް ދެވޭނެ ކަމެއް ނޫން. އެހެންވީމަ، ޝަރީއަތަށް އެފަދަ މައްސަލައެއް ހުށަހެޅުނު ކަމުގަ ވީނަމަވެސް، ޝަރީއަތް ވެސް ހިންގޭނެ. އެހެންނަމަވެސް އެއާ އެކުގަ އެ ދެބޭފުޅުންނަށް ހޯދަދެވޭނެ ވަރަށް އަމާންކަމާ އެކުގަ ދެބޭފުޅުންނަށް ވާހަކަ ދެއްކޭނެ މާހައުލެއް. އަދި ހަމަ އެއާއެކުގަ އެ ދެމަފިރިންނަށް އިރުޝާދު ދޭނެ، އެ ދެމަފިރިންނަށް ރަނގަޅު ގޮތްތަކާ ނުރަނގަޅު ގޮތްތައް ބުނެދެވޭނެ ބޭފުޅުން ހިމެނޭ ގޮތެއްގަ ސެޝަންތައް ފެމިލީ ކޯޓުގަ ނުވަތަ އާއިލާ ބެހޭ ގާނޫނުގެ ތެރެއިން އާއިލީ މައްސަލަތައް ބަލާ ކޮންމެ ކޯޓަކުން އެ ފުރުސަތު ހޯދަދެވޭ. އެހެންވީމަ، މި އަނބިމީހާގެ ފަރާތުން އެ އަދާކުރަންޖެހޭ ހައްގުތައް އަދާ ނުކުރީމަ، ފިރިމީހާޔަށްވެސް އަސްލު އެބަ އޮތޭ ފުރުސަތު އަދި ވަރިޔާ ހަމަޔަށް ދިޔުމުގެ ކުރިން ކޯޓަށް ގޮސްގެން އެ މައްސަލައަށް ހައްލެއް ހޯދުމަށް. އަދި އަޅުގަނޑުމެންގެ ދީނުގަވެސް މި އޮންނަނީ އެ ދެމީހުންގެ ދެމެދުގަ މައްސަލައެއް އުފެދިއްޖެ ކަމުގަ ވާނަމަ، އެ ދެމީހުންނަށް ހައްލު ނުކުރެވޭ ކަމެއް ވެއްޖެ ކަމުގަ ވާނަމަ، ދެ ފަރާތުގެ އާއިލާއިން ވެސް މީހުން ފޮނުވާގެން އެ ހައްލު ކުރުމާ މިކަންކަމުގެ ވާހަކަ. ހަމަ ކޯޓުން ވެސް އެބަ އޮތޭ މި މައްސަލަ ހައްލު ކުރުމަށްޓަކާ އެފަދަ މާހައުލެއް އެ ދެމީހުންނަށް ހޯދަ ދިނުމަށްޓަކާ ބައެއް ކަހަލަ ޕްރޮސީޖާތައް. އާދެ. އާދެ، އަޅުގަނޑުމެންގެ ޕްރޮގްރާމުގެ ވަރަށް ގިނަ ވަގުތު ވެސް ހޭދަވެގެން ހިނގައްޖެ. އެހެންނަމަވެސް އަދި އެބައިން ވަރަށް މުހިއްމު ބައެއް. އާދެ، ފިރިމީހާޔާ އަނބިމީހާޔާ ދެމީހުންމެ ޝާމިލުވާ ހައްގުތައް. އަސްލު ހަގީގަތުގަ ހައްގުތަކުގެ އެންމެ ބޮޑީ ފިރިމީހާޔާ އަނބިމީހާޔާ ދެމީހުން ވެސް ޝާމިލުވާ ހައްގުތައް. އުސްތާޒް ނިމާލް ފާހަގަކޮށްދެއްވާފާނަންތޯ މި ދެމީހުންމެ ބައިވެރިވާ ހައްގުތަކުގެ ވާހަކަ ތެރެއިން، އޭގެ ތެރެއިން ބައެއް ކަންތައްތައް؟ އާދެ، ފިރިމީހާ، އަނބިމީހާ ދެމީހުން، ހަމަ ދެމީހުން ވެސް އެކަކު އަނެކަކަށް އަދާކުރަން ޖެހޭ ހައްގުތައް އެއީ ހަމަ ވަރަށް ބައިވަރު ހައްގުތަކެއް. އޭގެ ތެރޭގަ ބައެއް ކަންކަމަށް އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް އިޝާރާތް ވެސް ކުރެވިއްޖެ. އެއީ އިޙްތިރާމް ކުރުން. ފިރިމީހާ ވެސް ހަގީގަތުގަ އަނބިމީހާޔަށް އިޙްތިރާމް ކުރަން ޖެހޭ. އެއީ އޭނާގެ އަނބެއްގެ ގޮތުގަ ހަގީގަތުގަ މި އެ ކުރެވޭ އިޙްތިރާމަކީ އެއީ އޭނާއަށް އަދާކޮށްދެވެން ޖެހޭ ހައްގެއް. އެހެންވީމަ، އަނބިމީހާ ވެސް، އަނބިމީހާގެ އާއިލާ ކުރިމަތީގަ ނުވަތަ ފިރިމީހާގެ އާއިލާ ކުރިމަތީގަ އަނބިމީހާގެ ގަދަރު ގެއްލޭ ފަދަ ވާހަކައެއް، އިޙްތިރާމް ކުޑަކުރެވޭ ފަދަ ވާހަކައެއް ފިރިމީހާ ވެސް ދައްކައިގެން ނުވާނެ. އަދި ހަގީގަތުގަ ކާމިޔާބު ދިރިއުޅުމެއް ބިނާ ކުރުމަށްޓަކާ، އާއިލާއެއް ބިނާ ކުރުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް. އަބަދުވެސް ފިރިމީހާ ވެސް މި ބައެއްގެ ތެރޭގަ އަނބިމީހާ އެންމެން އެކީގަ ވާހަކައެއް ދައްކަމުން ދާ ހިނދުގަ އަބަދުވެސް އަނބިމީހާގެ ސައިޑު ނެގުން. މާނައަކީ ކިރިޔާ ވެސް ނެގެން އޮވެއްޖެއްޔާ. މިސާލަކަށް ވާހަކައެއް ދައްކަމުން މިދަނީ، ބަޔަކު އިޖްތިމާޢެއްގަ މި އެއްވެގެން ދާއިރުގަ، އެ ވާހަކައިގަ އަނބިމީހާ މިސާލަކަށް ވަކި ގޮތަކަށް ވާހަކަ ދައްކަމުން ދަނިކޮށް، އަނބިމީހާޔާ ފިރިމީހާ ޚިލާފު ވެއްޖެ ކަމުގަ ވާނަމަ، އޭގެ މާނައަކީ އަދި އަމްދުން އެ ތަކުރާރުކޮށް އެކި ތަންތަނުގަ އެކި މަޖިލިސްތަކުގަ ހިނގާ ކަމެއް ކަމުގަ ވާނަމަ، އަނބިމީހާގެ ހިތުގަ އޭގެ ސަބަބުން ޖެހޭނެ. ހިތަށް އަސަރު ކުރާނެ. ހަމަ އެގޮތަށް ފިރިމީހާ ވެސް، ފިރިމީހާޔާ ދައްކަމުންދާ ވާހަކައިގަ ފިރިމީހާގެ ސައިޑު އަނބިމީހާ ކިރިޔާ ވެސް ނެގެން އޮވެއްޖެއްޔާ، އެއީ ރަނގަޅު ހުއްދަ ހަމަޖެހޭ ވާހަކަތަކެއް ކަމުގަ ވާ ނަމަ، މީހުންގެ ކުރިމަތީގަ އަމްދުން އަދި އެކަން އަނބިމީހާޔަށް އެކަމުގެ ހައްގުކަން ބޮޑުވާނެ. ސަބަބަކީ އަނބިމީހާއަކީ ފިރިމީހާޔަށް ކިޔަމަންތެރިކަން ހަމަ ޝަރުޢީ ގޮތުން އެކަން ލާޒިމްވެގެންވާ މީހެއް ކަމުގަ ވާތީ. ފިރިމީހާގެ ގަދަރު ކުޑަކުރެވޭ ފަދަ ހާލަތެއް އަތުވެއްޖެ ކަމުގަ ވާނަމަ، އެކަން މާ ބޮޑުވެގެން އެބަދޭ ބައެއް ފަހަރަށް. އެކަމުގެ ސަބަބުން ހަމަ ވަގުތުން ވަގުތަށް ވެސް ހަމަ އާއިލާ ރޫޅިގެން ގޮސްދާނެތީ އެކަހަލަ ކަންތައްތައް އެބަ ދިމާވޭ. އެހެންވީމަ، އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރުން. ހަގީގަތުގަ މި ދެމަފިރިން ލޯތްބާ އޯގާތެރިކަމާ އެކީގަ އުޅެވޭނީ އެކަކު އަނެކަކަށް އިޙްތިރާމް އަދާކޮށްގެން. އަޅުގަނޑަށް ހަމަ މިއަދު ދެން އަޅުގަނޑު މި ވާހަކަ ރައްޓެއްސަކަށް ކިޔާދިނީމަ، މިއަދު މި ޕްރޮގްރާމްގެ ވާހަކަ ކިޔާދިނުމުން އަޅުގަނޑު ދެންނެވި ދެން މުޖުތަމަޢު ކޮންކޮން ކަންތައްތަކެއްތޯ ހިނގަނީ. ރައްޓެއްސަކު އަޅުގަނޑަށް ކިޔާދިން ހާދިސާއެއް އިނގޭތޯ. މާލޭގަ ހަމަ ވަރަށް ތަނަވަސް އާއިލާއެއް. ދިރިއުޅެމުންދާ، ހަމަ ތަނަވަސް ގެއެއްގަ ދިރިއުޅެމުންދާ ދެމަފިރިޔަކު. އަނބިމީހާ އޭނަގެ އާއިލާގެ މީހުންނާ އެކީގަ، ރަޙްމަތްތެރިންނާ އެކީގަ، މި ގޭތެރޭ، ގޭގަ ސޯފާގަ އިށީދެގެން އެހެން އިންނަ އިރުވެސް، ފިރިމީހާ ގެޔަށް ވަނުމާ އެކީގަ، ފިރިމީހާޔަށް ހަގީގަތުގަ އެބަ ސަމާލުކަން ދޭ. ފިރިމީހާއަށް ސަމާލުކަން ދީ، ފިރިމީހާއާ އެކީގަ އޭނަ ކަމެއް ބޭނުންވޭތޯ، މިސާލަކަށް ދެން، ބޭނުންވާ ކަމެއް ހުރެދާނެ. އެހެންވީމަ، އެ ސަމާލުކަން އޭނައަށް އެބަ ދޭ. މާނަޔަކީ، މީހަކު ގެޔަށް ވަދެގެން އަންނައިރުގަ އެ ހަމަ އާދައިގެ މީހެކޭ ވަނީ. އެކަހަލަ ގޮތަކަށް ނޫނޭ ހަގީގަތުގަ އަނބިމީހާ މި މުއާމަލާތް ކުރަމުން ދަނީ. އެހެންވީމަ، ކިހާ އޯގާތެރި، ކިހާ ރަނގަޅު އާއިލާއެއްގެ ގޮތުގަ އެ އާއިލާ ބިނާވެގެން ދާނެތޯ އެގޮތަށް މުއާމަލާތް ކުރާ ކަމުގަ ވާނަމަ. އަދި އަނބިމީހާ ވެސް ހަމަ އެގޮތަށް މި ތަނެއްގަ ހުރެފަ އަންނަ އިރުގަ ފިރިމީހާގެ ސަމާލުކަން ވެސް އަނބިމީހާއަށް ލިބުން. މިފަދަ ކަންތައްތައް. މީގެ އިތުރަށް ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ވަރަށް މުހިއްމު ކަމެއް، އެކަކު އަނެކަކަށް ހެޔޮކޮށް އެކަކު އަނެކަކާ ދޭތެރޭގަ ދެކުން. ފިރިމީހާ ވެސް އަނބިމީހާ ދޭތެރޭގަ ހެޔޮކޮށް ހަގީގަތުގަ ހީކުރުން ކަންތައްތަކުގަ، އެ މާނަޔަކީ ކުށް ހީނުކުރުން. އަދި އަނބިމީހާ ވެސް ފިރިމީހާ ދޭތެރޭގަ ކުށް ހީނުކުރުން. ސަބަބަކީ ހަގީގަތުގަ ވަރަށް ގިނަ ފަހަރަށް ދިރިއުޅުންތައް ބަރުބާދުވެގެން ގޮސްފަ އެބަވޭ ހަމައެކަނި ކުރެވޭ ކުށް ހީއެއްގެ މައްޗަށް. އެހެންވީމަ، އިސްލާމް ދީނުގެ ހަގީގަތުގަ މި ހައްގު އެކަކު އަނެކަކަށް ކުށް ހީ ނުކުރުމަށް، އެއީ އަމްދުން އަނބި ފިރިން އެކަކު އަނެކަކަށް މިގޮތަށް ނުހެދުމަށް އަންގަވާފަ މިވަނީ ކީއްވެގެންތޯ؟ އެއީ އޭގެ ސަބަބުން މުޅި މުޖުތަމަޢަށް އަސަރު އެބަ ކުރޭ. އެއްފަހަރެއްގަ މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރޭގަނޑު އެކަލޭގެފާނުގެ އާދައިގެ މަތި، އާދަފުޅުގެ މަތިން އެކަލޭގެފާނު ތެދުވެވަޑައިގެންނެވި، ޢާއިޝަތު ރަޟިޔަﷲ ޢަންހާގެ ގެކޮޅުގަ އަވަހާރަފުޅު ލައްޕަވަން އޮށޯންނެވުމަށްފަހުގަ، ދަންވަރު ގަޑީގަ ތެދުވެވަޑައިގެން ނަމާދު ކުރައްވަން ފެއްޓެވުމަށްފަހު، ދަންވަރު ގަޑީ ތެދުވެވަޑައި އެކަލޭގެފާނު ނުކުންނެވި ބޭރަށް. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާއަށް ހީފުޅުވީ ހަގީގަތުގަ އެކަލޭގެފާނު މި ވަޑައިގަންނަވަނީ އެހެން އަނބެއްގެ ގެކޮޅަށޭ. ވަޑައިގެން އެކަލޭގެފާނަށް އެނގިވަޑައި ނުގަންނަވާ ގޮތަށް ނުކުމެވަޑައިގެންނެވި. ފަހަތްޕުޅު ނުކުމެވަޑައިގެން ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފަހަތްޕުޅުން ހަމަ އެއްކަލަ ފާރެއް ކަހަލަ ގޮތަކަށް އެކަމަނާ މަޑުކުރައްވައިގެން ހަމަ އެކަލޭގެފާނު މަޑުކުރެއްވީމަ މަޑުކުރައްވަނީ. ދެން އެކަލޭގެފާނު ވަޑައިގެންނެވި، ވަޑައިގެންނެވި. އޭރުގެ ރޭގަނޑު ހަމަ ވަރަށް އަތިރިވާނެ، އެއްވެސް ކަހަލަ ލައިޓެއް، އެއްވެސް ކަހަލަ އަލިކަމެއް ނުހުންނާނެ. އެކަލޭގެފާނު ދެން މިހެން، އެކަލޭގެފާނު އެނގިވަޑައިގަންނަވާ ހަގީގަތުގަ މީހަކު ފަހަތުން ހުރިކަން. އެހެން އެކަލޭގެފާނު މިހެން ވަޑައިގެން، އެކަލޭގެފާނު އެންމެ ފަހުން ވަޑައިގެންނެވީ ޤަބުރުސްތާނަށް، ބަޤީޢުލް ޣަރްޤަދަށް. އެތަނަށް ވަޑައިގެން، އެތަނުގަ ތިބި މީހުންނަށް އަރުވެފަ ތިބި ފަރާތްތަކަށް ދުޢާ ކުރެއްވުމަށްފަހުގަ އެނބުރި ވަޑައިގެންނަވަން އުޅުނު ތަނާހެން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ދުވެވަޑައިގެން ފަދަ ގޮތަކަށް ވަޑައިގެން، ގެކޮޅަށް ވަޑައިގެން އޮށޯންނެވި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެނގިވަޑައިގެންނެވި މާ ނޭވާލާ އަޑު އެކަލޭގެފާނަށް އެނގިވަޑައިގެންފި. އެކަމުގެ އިޙްސާސް އެކަލޭގެފާނަށް ވެވަޑައިގެންފި. އަދި އެއާ އެކުއެކީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީވެސް އެކަލޭގެފާނަށް ލިބިވަޑައިގަންނަވާނެ ނޫންތޯ؟ ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ވާހަކަ ކިޔާދެއްވި. ހަގީގަތުގަ މި ހާލަތުގަ އެންމެ މާތް އިންސާނެއްގެ ކިބައިން އެކަން އެ ދިމާވީ. އެހެންނަމަވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ ކީކޭތޯ؟ މި أجاءك شيطانك. ކަމަނާގެ އަރިހަށް ޝައިޠާނާ އައީ ހެއްޔޭ؟ އެ ކުށް ހީ ކުރެވުނީ އެކަލޭގެފާނާ ދޭތެރޭގަ. އިނގޭތޯ؟ ދެން އެ ވަގުތު އެކަން ބަދަލުވެގެން ދިޔައީ ފިލާވަޅަކަށް، ދަރުސަކަށް. އިނގޭތޯ؟ ދެން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ދަންނަވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުގަ ކޮންމެ މީހަކާ އެކީގަ ޝައިޠާނެއް ވާނެ ހެއްޔޭ؟ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ އާދެ، ކޮންމެ އިންސާނަކާ އެކީގަ ﷲ ޝައިޠާނެއް ލައްވާފަވޭ. ދެން އެކަލޭގެފާނަށް ވެސް ހަމަ އެފަދައިން ޝައިޠާނެއް ލައްވާފަ، އެހެންނަމަވެސް ޝައިޠާނާގެ ބާރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑުއްވާފަ، ދެއްވާފައިވާ ކަމުގެ ވާހަކަ ބަޔާން ކުރެއްވި. ކޮންމެއަކަސް ނުކުތާއަކީ ހަގީގަތުގަ މީ ހަގީގަތުގަ ޝައިޠާނީ ވަސްވާސްތަކެއް. އިބިލީސް އެންމެ ބޮޑަށް އުފާވާ ކަމަކީ ކޮބައިތޯ؟ އަޅުގަނޑު އެންމެންނަށް ވެސް އެނގޭ އާއިލާއެއް ރޫޅާލެވުން. ތާޖު ލިބޭ ޝައިޠާނަކީ ކޮބާ؟ ތާޖު ލިބެނީ އޭނަ އާއިލާއެއް ރޫޅާލާފަ އައިސް ކަމުގަ ވާނަމަ، އޭނައަށް އެބަ ލިބޭ ދުވަހުގެ ތާޖު. އެއީ އެ ދުވަހުގެ އިނާމް ލިބޭ މީހަކީ. އެހެންވީމަ އަޅުގަނޑުމެން ހަގީގަތުގަ ޝައިޠާނާއަށް ފުރުޞަތު ދީގެން ނުވާނެ. މީހަކު އަޅުގަނޑުމެންގެ އަނބިމީހާއާ ބެހޭގޮތުން ވާހަކައެއް ދެއްކި، މީހަކު އަޅުގަނޑުމެން ތެރޭ އަންހެނެއްގެ ފިރިމީހަކާ ދޭތެރޭގަ ވާހަކަ ދެއްކި، އެހެން ކަމުގަ ވާނަމަވެސް އެ ތަސައްބުތު ކުރަން ޖެހޭނެ. ސާބިތު ކުރަން ޖެހޭނެ. އިނގޭތޯ؟ އެކަންކަމާ ބެހޭގޮތުން ރީތި ގޮތުގަ އެކަކު އަނެކަކަށް ވާހަކަ ދެކެވެން ޖެހޭނެ. މުއާމަލާތް ހެޔޮގޮތުގަ ކޮށްގެން އެކަން ކުރެވޭތޯ ބަލަން ވާނެ. ދެން މީގެ ތެރޭ ވަންނަ ކަމެއް އިނގޭތޯ؟ އެކަކު އަނެކަކަށް މި ސިއްރުން ފޯނު ޗެކްކޮށް މިފަދަ ކަންތައްތައް ކުރަން އުޅުން. މިއަދުގެ މި ޒަމާނުގަ އެކަންކަން ކުރަން އުޅޭ ގޮތެއް ދެއްތޯ. އެކަން އެހެން ކުރަން އުޅުމުގެ ތެރެއިން ހަގީގަތުގަ އިތުރު ގޯސްތައް އެބަ ނުކުމޭ. ކޮންމެ މީހަކު ވެސް ހަމަ އެމީހެއްގެ ފޯނު އެބައޮވޭ. ހަގީގަތުގަ އެންމެ ރަނގަޅު އެއްގޮތަކީ ދެމީހުންނަށް ވެސް ހަމަ އެކަކު ފޯނު ބެލުމަށް ފުރުސަތު ހުޅުވިފަ އޮތުން. އޭރު އެއްވެސް މައްސަލައެއް ނުޖެހޭނެ. އެހެންނަމަވެސް އެކަކު އަނެކަކަށް ސިއްރުކޮށްގެން މިހެން ގެންގުޅޭ ކަމުގަ ވާނަމަ މިދެންނެވި ފަދަ ނަތީޖާތައް ނުކުތުމަކީ އެކަށީގެންވާ ކަމެއް. އުސްތާޒާ، މި ދެމަފިރިން ބައިވެރިވާ ހައްގުތަކުގެ ތެރެއިން ބައެއް ހައްގުތައް ވިދާޅުވެދެއްވާނަންތޯ؟ ތަންކޮޅެއް ކުރުކުރުކޮށް ފާހަގަކޮށްލަދީފިއްޔާ ވަރަށް ރަނގަޅު. ހައްގުތަކެއް އެބަވޭ ދެއްތޯ ދެމަފިރިންގެ އެއްބަޔަކު އަނެއްބަޔަކަށް އަދާކުރަންޖެހޭ ހައްގުތައް. އޭގެ ތެރޭގަ ވަރަށް މުހިއްމު ހައްގެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަދާކުރަންޖެހޭ މި އަޅުކަންތައް ނުވަތަ ހައްގުތައް އަދާކުރުމަށް ދެމަފިރިން ވެސް އެއްބާރުލުން ދިނުން. އޭގެ މާނަޔަކީ އީމާންކަމުގެ ފަސް ރުކުން، މި އީމާންކަމުގެ ހަ ރުކުން، އިސްލާމްކަމުގެ ފަސް ރުކުން އެބައޮތް. މި ރުކުންތައް އަދާކުރުމުގަ އަނބިމީހާ ފިރިމީހާޔާ، ފިރިމީހާ އަނބިމީހާޔަށް ވާގިވެރިވުން. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ގޭ ތެރޭގަ، އާއިލާ ތެރޭގަ ނަމާދު ކުރުމާ، ރޯދަ ހިފުމާ، ޒަކާތް ދިނުމާ، ޙައްޖުވުމާ، މިއިން އެއްވެސް ކަމެއްގަ މި އެއްކަލަ ބުނާހެން ވާހަކަ ވެސް ނުދެކެވި، މަޝްވަރާ ވެސް ނުކުރެވި، މި ކަންތައްތައް ހަމަ މިހެން ނިމިގެން ދާތަން އަޅުގަނޑުމެންގެ ޙަޔާތް. އެހެންވީމާ، ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުން ޚަލްޤު ކުރައްވާފަ މި ބިންމަތީގަ ލެއްވި އެންމެ ފުރަތަމަ، އެންމެ މުހިއްމު މަޤްޞަދަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުން. އެހެންވީމަ އެކަލާނގެއަށް އަދާކުރަންޖެހޭ ހުރިހާ އަޅުކަމެއް އަދާކުރުމުގަ އަނބިމީހާ ފިރިމީހާގެ މައްޗަށް ވާގިވެރިވާން އެބަޖެހޭ، އެހީތެރިވެދޭން ޖެހޭ، އެއްބާރުލުން ޖެހޭ، ދަރިންނަށް ނަމާދު ކުރުމާ، ފިރިމީހާ ނަމާދު ނުކުރާނަމަ ފިރިމީހާޔަށް މި ނަމާދު ކުރުމަށް އެހީތެރިވެ ދިނުމާ، ނަމާދު ކުރަން މި ހަނދާންކޮށްދިނުމާ، ހަމަ އެ ބީދައިން ފިރިމީހާ ވެސް އަނބިމީހާޔަށް ހަނދާންކޮށްދިނުމާ، މި ކަންތައްތަކަށް ދެމީހުން، ދެމަފިރިން ވާގިވެރިވާން އެބަޖެހޭ. މިގޮތަށް ވާގިވެރިވެގެން އަޅުގަނޑުމެން މި ހުރިހާ ޙައްޤުތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަދާކުރަންޖެހޭ ޙައްޤުތައް އެއީ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ސަމާލުވާންޖެހޭ ޙައްޤުތައް. އެހެންވީމަ މި ޙައްޤުތަކު ދެމަފިރިން އެކު އެކީގަ މަސައްކަތް ކުރަން އެބަޖެހޭ އެކަކު އަނެކަކަށް ވާގިވެރިވެގެން. ދެން އޭގެ ތެރެއިން މި ހަމަ ވަރަށް މުހިއްމު ކަމެއް ދެމަފިރިންގެ ޙައްޤުތަކުގެ ތެރޭގަ ހިމެނޭ މި ދަރިން ތަރުބިޔަތު ކުރުމުގަ އެކަކު އަނެކަކަށް އެއްބާރުލުން ދީގެން އެހީތެރިވެ ދީގެން މި ޙަޔާތް ކުރިޔަށް ގެންދިޔުން. ދެމަފިރިންގެ ޙަޔާތުގެ މޭވާއަކީ ދަރިން. މި ދަރިން ހެޔޮގޮތުގަ ތަރުބިޔަތު ނުކުރެވިއްޖެ ނަމަ، އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢެއް ދެމި ނޯންނާނެ އިސްލާމީ މުޖްތަމަޢެއްގެ ގޮތުގަ. އެހެންވީމާ، ކައިވެންޏެއްގެ ޙަޤީޤީ މަޤްޞަދަކީ ވެސް ޢާއިލާއެއް ބިނާކުރުން. ޢާއިލާއެއް ބިނާކުރުމުގެ މަޤްޞަދަކީ ހެޔޮ މުޖްތަމަޢެއް މި ވުޖޫދަށް ގެނައުން. މި މުޖްތަމަޢުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި އިސްލާމީ އުއްމަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަވާ އަޅުގަނޑުމެން إن هذه أمتكم أمة واحدة، މި އެއް އުއްމަތެއްގެ ގޮތުގަ މި އަޅުގަނޑުމެން ދުނިޔޭގެ އެކި ޤައުމުތަކުގަ ލައްވާފަ މިވާ ތަފާތު މުޖްތަމަޢު އެކުވެގެން މި އުފެދޭ މި ބޮޑު އުއްމަތް، މި އުއްމަތް ސަލާމަތް އުއްމަތެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނީ، އަޅުގަނޑުމެންގެ ޢާއިލާތައް މި ރައްކާތެރިކަމާ އެކީގަ ބެލެހެއްޓިގެން. އެހެންވީމަ މި ބެލެހެއްޓުންތެރިކަން ކުރިޔަށް ގެންދެވޭނީ ފިރިމީހާ އަނބިމީހާ ވާގިވެރިވެގެން، އަނބިމީހާ ފިރިމީހާ ވާގިވެރިވެގެން. އެހެންވީމަ މީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އޮތީ ކެތްތެރިކަން. ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ވަގުތުވެސް ހަމަ ކުޑަތަން ވަމުން ދާތީ. ކެތްތެރިކަމާ އެއްކަލަ ބުނާހެން ތަޙައްމަލު ކުރުން ކަންކަން. މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ދެމަފިރިން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް. މިހާރު ފުރަތަމައިނުންވެސް އަޅުގަނޑުމެން ކައިވެންޏަކުން ގުޅޭ އިރުގަވެސް އެބަ އެނގޭ ފިރިމީހާއަށް ލިބެނީ ކިހާވަރެއްގެ އާމްދަނީއެއްކަން، ފިރިމީހާއަކީ ރީތި މީހެއްތޯ، ހުތުރު މީހެއްތޯ، ކަޅު މީހެއްތޯ، ދޮން މީހެއްތޯ، މި ކޮންކަހަލަ މިޒާޖެއްގެ މީހެއްތޯ، މި ހުރިހާ އެއްޗެއް އެނގިގެން އަޅުގަނޑުމެން ކައިވެނި މި ކުރަނީ. އެހެން ނަމަވެސް ކައިވެނީގެ ޙަޔާތަށް އަހަރުތަކެއްވެ. އަދި މީގެ އެންމެ ދެރަ ތަންކޮޅަކީ، އަޅުގަނޑުމެންގެ މި ޙަޔާތަށް ދަރިޔަކުވެސް ލިބޭ ފަހުން އަޅުގަނޑުމެންނަށް އަދި މި ރޭކާލަނީ، އަދި މި އިނދެވުނީ އަޅުގަނޑުގެ އެއްކަލަ ބުނާހެން އުއްމީދީ ފިރިމީހާއެއް ނޫންކަން، އަދި އުއްމީދީ އަނބިމީހާ ނޫންކަން މި ލިބުނީ. މި ބަދަލުކުރަން އެބަޖެހޭކަން. އެހެންނަމަވެސް އިސްލާމީ ޝަރީޢަތުގަ މި ކައިވެނި ހަގީގަތުގަ މި ރޫޅަން އޮންނަ ކުރެވޭ ކައިވެންޏަކަށް ވެގެން ނުވާނެ. އެހެންވީމަ ވަރަށް ބޮޑަށް މިތަނުގަ ވަރަށް މި އެއްކަލަ ބުނާހެން ޒުވާން ފިރިހެން ކުދިންނާ އަންހެން ކުދިން ތިބީމަ ހަމަ ވަރަށް މި ދަންނަވާލަން ބޭނުންވޭ މި ކުދިންނަށް ކައިވެންޏެއް ކުރުމުގެ ކުރިން މިކަމާ ދޭތެރޭ ވިސްނާށޭ. ކައިވެންޏަކީ އެއީ ވަރިކުރުމަށް ކުރެވޭ ކަމަކަށް ނަހަދާށޭ. އެހެންވީމަ ކައިވެންޏަށް ފަހުގަ ފިރިމީހާ ލިބޭ އާމްދަނީ ތިމަންނާޔަށް މި އެއްކަލަ ބުނާހެން މި ދުނިޔޭގެ ލަގްޒަރީ ލައިފެއް ތިމަންނާޔަށް ނޫޅެވޭ. މިވެނި މީހެއްގެ ތިމަންނަޔާ ކައިވެނި ކުރެވިއްޖެޔާ، ތިމަންނައަށް އެފަދަ ލައިފެއް މި ދިރިއުޅެވިދާނެ. އެހެންވީމަ މިކަހަލަ ހީކުރުން ސިކުނޑިއަށް ގެނެސް މި އެއްކަލަ ބުނާހެން ކެތްތެރިކަން ކޮޅުން ލައިގެން އެބަދޭ ބައެއް މީހުންގެ. އެންމެ ފަހުން ގޮސް ވަރިފަށަށް އަރާ އެއްކަލަ ކައިވެނީގެ މޭވާ ކަމުގަވާ އެ ތުއްތު ދަރިފުޅު. ދެމަފިރިން ދުނިޔޭގަ ތިބެމެ ޔަތީމް ކުއްޖެއްގެ ގޮތުގަ ދުނިޔެއިން ބޮޑުވެގެން އެބަދޭ. އެހެންމަ މީ ވަރަށް ހިތާމަ ހުރި ކަމެއް. މީ ދެމަފިރިން އެކަކު އަނެކަކަށް އަޅާ ނުލުމުގެ ސަބަބުން މުޖްތަމަޢުގެ ތެރެއިން ހަމަ އެންމެ އެކަލަ ބުނާހެން މިހާރު ބޮޑަށް ފެންނަމުން އަންނަ މަންޒަރަކީ. އެހެންމަ މީ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް. މި ދެން އަޅުގަނޑު މި އިޙްތިރާމުގަ ވާހަކަ ދައްކާފިން. އަދި ވަރަށް މުހިއްމު ކަމެއް އެބައޮތް އަޅުގަނޑުމެން މަޝްވަރާ ކުރުން. އާއިލާ ތެރޭގަ މަޝްވަރާ ހަމައެކަނި އޮތީ ސަރުކާރުގެ ކަންތައްތަކުގެ ތެރެއަކު ނޫން، އޮފީސްތަކަކު ނޫން އިނގޭތޯ. މަޝްވަރާ އެންމެ ފުރަތަމަ ކުރެވެން ޖެހޭނީ އާއިލާގެ ތެރޭ. އާއިލާގެ ތެރެއިން މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވެސް އަންގަވާފައި އެބައޮތް، وَأَمْرُهُمْ شُورَىٰ بَيْنَهُمْ. ބައިނަހުމް އެ ދެމީހެއްގެ ދެމެދުގަ، އެއްބަޔަކު އަނެއްބައެއްގެ މެދުގަ މަޝްވަރާ ކުރަން އެބަޖެހޭ. އެހެން އާއިލީ ކޮންމެ ކަމެއްގެ ދެމަފިރިންގެ ދެމެދުގަ ކުރެވޭ ކޮންމެ ކަމެއް ކުރެވޭ އިރުގަވެސް އަނބިމީހާ ފިރިމީހާގެ މަޝްވަރާ ހޯދުން، ފިރިމީހާ އަނބިމީހާގެ މަޝްވަރާ ހޯދުން، އެކަލަ ދެފަރާތުން ވެސް މި މަޝްވަރާ އެބަ ހޯދަން ޖެހޭ. ގެޔަށް އެއްޗެއް ގަތުމުގަ ވިޔަސް، އަދި ވަޒީފާ ބަދަލު ކުރުމުގަ ވިޔަސް، މި އެކަލަ ބުނާހެން މި ތަނަކަށް ދާން ޖެހުނު ކަމުގަ ވިޔަސް ވެސް، އެކަމެއް ކުރުމުގެ ސަބަބުން ދިމާވެދާނެ ނަތީޖާތަކަކީ ކޮބައިތޯ ދެމަފިރިން ވަރަށް ގާތްކަމާ އެކީގަ މަޝްވަރާ ކުރަން އެބަ ޖެހޭ. އެހެންމަ މި ޒިންމާތަކުގެ ތެރޭގަ ހަމަ އަޅުގަނޑުމެންނަށް އެނގޭނެ ދެމަފިރިންގެ ޒިންމާ ހަމަ ވަރަށް ބޮޑު. އާއިލާއެއް ބަދަހި އާއިލާއެއްގެ ގޮތުގަ ހެދުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް. އެހެންމަ ދެމީހުންގެ މަސްއޫލިއްޔަތު ކީރިތި ރަސޫލާގެ ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގޭ ގޮތުގަ މި ހަމަ އެކަކުވެސް ނެތޭ މިކަމުގަ މި އިހުމާލު ވާން ނުޖެހޭ މީހެއް. ދިރިއުޅުމުގެ މި ހަޔާތުގެ، ކައިވެނީގެ ހަޔާތުގަ ދެމީހުންގެ ޒިންމާ އެއްވަރަކަށް ހަމަ އެބަ އިސްލާމް ދީނުން ބާރު އެބަ އަޅުއްވައޭ، އެއްވަރަކަށް ހަމަ ހިފެހެއްޓިފަ އޮތުމަށް. އެހެންވީމާ އެއްވެސް މީހަކު އަނބިމީހާ ކަމުގަވެސް އަދި ފިރިމީހާ ކަމުގަވެސް އޭނަގެ މި އަދާކުރަންޖެހޭ ޙައްޤުތަކުން އެކަހެރި ވެއްޖެ ކަމަށް ވަންޏާ، އިހުމާލު ވެއްޖެ ކަމަށް ވަންޏާ، އަޅުގަނޑު ދަންނަވާނީ މި އާއިލާ ހަމަ ރޫޅިގެން ހިނގައިދާނެ. ޝޭޚް، އިތުރު ކަމެއް ފާހަގަކޮށްލަން އެބައޮތްތޯ؟ ވަރަށް މުހިއްމު ކަމެއް އެބައޮވޭ އިނގޭތޯ. އެ ދިމު ކުރިން ހަމަ ކޮންމެސް ވަރަކަށް އިޝާރާތެއް ކޮށްލެވުނު ކަމެއް އެއީ، ފިރިމީހާ ގެޔަށް އަންނައިރުގަ އަނބިމީހާ ޒީނަތްތެރިވެގެން އުސްތާޛާ އައްވާ ލަތީފާ އެކަމަށް އިޝާރާތް ކުރެއްވި. އަދި މި ހައްގަކީ މި އަނބިމީހާގެ ފަރާތުން ފިރިމީހާ ލިބެންޖެހޭ ހައްގެއް ކަމުގަ ވާ ހިނދުގަ، ފިރިމީހާގެ ފަރާތުން ވެސް ހަގީގަތުގަ އަނބިމީހާޔަށް މިފަދަ ހައްގުތަކެއް ލިބުމަކީ މުހިއްމު ކަމެއްކަން، މިކަން ލިބުމަކީ މުހިއްމު ކަމެއްކަން ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި އެބަވޭ. އެހެންވެގެން ބައެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި އެބަވޭ، މިސާލަކަށް ފިރިމީހާ ވެސް އާ ހެދުމެއް ހޯދަން އާ ހެދުމެއް ދާ ކަމުގަ ވާނަމަ، އެންމެ ފުރަތަމަ މި ޢިލްމުވެރިން އެތަން ބައެއް ބޭފުޅުން ބަޔާން ކުރައްވާފައި އެބަވޭ، އެންމެ ފުރަތަމަ އެ ހެދުން ދައްކަން ވާނީ އަނބިމީހާއަށޭ. ހަގީގަތުގަ އޭނަޔަށް ރީތި ހެދުންތައް ފިރިމީހާ ވެސް ލުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެކޭ. އަދި ހަމަ އެފަދައިން ފިރިމީހާ ވެސް ރީތި ހެދުންތައް އަނބިމީހާ ލުން ޝަރުޢީ ގޮތުން ހުއްދަ، ޝަރީޢަތުގެ ތެރޭގަ މި ޝަރުޢީ މިންގަނޑަށް ފެތޭ ދެ ޖިންސުގެ މީހުން ވެސް ހަމަ އެގޮތަށޭ ޢަމަލު ކުރަން ވާނީ. ދެން އެއާ އެކު އެކީގަ މި ވަރަށް މުހިއްމު ހައްގެއް، މި އެންމެ ބޮޑު ހައްގެއް ދެންނެވިދާނެ. އާއިލާތައް ރޫޅެން ދިމާވާ އެންމެ ބޮޑު އެއް މައްސަލައަކީ ދެމަފިރިންގެ ފަރާތުން ހަގީގަތުގަ ދީނުގަ ކަނޑައަޅުއްވާފައިވާ ސުކުނާގެ އެ ހަގީގަތް ހިތްހަމަޖެހުން، ހަމަޖެހުން، އެކަން އެމީހުންނަށް ލިބިގެން އެ މިދާ ހަގީގަތުގަ އެ ދެމީހުންނަށް އެކަމުގެ މި ދިރިއުޅުމުގެ ހަގީގީ މަގްސަދު، ކައިވެނިކުރުމުގެ ހަގީގީ އެއް މަގްސަދު ކަމުގަވާ ދެމަފިރިން އެކީގަ ދިރިއުޅުން މާނައަކީ އެއްދާން ކުރުމުގެ މި ހައްގު، މީ ދެމަފިރިންނަށް ވެސް ލިބިގެންވާ ހައްގެއް. ޚާއްޞަކޮށް ފިރިމީހާ ހަގީގަތުގަ މި އެއްދާން ކުރުމަށް ނުވަތަ ދެމީހުންގެ ހިތްހަމަޖެހުން ލިބިގަތުމަށް އެދޭ ހިނދުގަ އަނބިމީހާ އެ އުޒުރެއް ނެތި އެކަމަށް މަނާވެގެން ނުވާނެ. އެކަމަކީ އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަމާ ބެހޭގޮތުން އިންޒާރުގެ ބަސްވެސް ބަޔާން ކުރައްވާފައިވާ ކަމެއް. އެ ފިރިމީހާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފުރަތަމަ ޙަދީޘް ކުރައްވާފައި އެބަވޭ، ފިރިހެނުން ވެސް ބެލުން ތިރިކުރުމަށް، އަންހެނުން ވެސް ކީރިތި ޤުރުއާނުގަ އެކަމަށް އިޝާރާތް އައިސްފައި އެބަވޭ، އަންހެނުން ވެސް ބެލުން ތިރިކުރުމަށް. އެހެންނަމަވެސް މުޖުތަމަޢުގަ މިހެން އުޅޭ ހިނދުގަ ފިރިހެނުން އާންމުކޮށް މުޖުތަމަޢުގަ ބޭރު ތެރޭގަ މިހެން އުޅެނީ. އޭނަ މި ޝައިޠާނީ ވަސްވާހެއް އޭނަގެ ހިތަށް އަރާފާނެ. އަރާ ހިނދުގަ އޭނަ ވިސްނާށޭ ތިމަންނަގެ ގޭގަ ތިމަންނަގެ އަނބިމީހާ އެބަ އިނޭ. އެހެންވީމަ އޭނަ ގެޔަށް ވަދެ ގޭތެރެއަށް ދާ ހިނދުގަ އަނބިމީހާގެ ފަރާތުން އެ ހިތްހަމަޖެހުން އޭނަ ހޯދުމަށްޓަކާ މަސައްކަތް މި ކުރަނީ. މަސައްކަތް ކުރާ ހިނދުގަ އަނބިމީހާ މި އިންނަނީ މިސާލަކަށް ދެންމެ އަޅުގަނޑު އިޝާރާތް ކުރި ފަދައިން ޒީނަތްތެރި ވެފައެއް ނޫން. ހަމަ މަސައްކަތުގެ ހެދުމުގަ އޭނަ މި އިންނަނީ. އެހެންވީމަ އެފަދަ ހާލަތެއްގަ ހަގީގަތުގަ ދެން އެ ލިބެން ޖެހޭ ހިތްހަމަޖެހުމެއް ނުލިބޭ. ދެން ފިރިމީހާ އެއްދާން ކުރުމަށް އެދިއްޖެ ހާލަތެއްގަ އަނބިމީހާ އުޒުރެއް ނެތި މިސާލަކަށް ބައްޔެއް، ނޫނިއްޔާ މިސާލަކަށް މި ދެން ބޮޑު ކަމެއް ނެތި އެކަމަށް މި ނުރުހުންތެރި ވެއްޖެ ކަމުގަ ވާނަމަ، އެކަމަށް އިޖާބަ ނުދީފި ކަމުގަ ވާނަމަ، ދެން އެކަމަށް ފިރިމީހާ އެކަމާ ދޭތެރޭގަ ހިތްހަމަ ނުޖެހިގެން އެރޭ ހޭދަކޮށްފި ކަމުގަ ވާނަމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ މިވަނީ، މަލާއިކަތުންގެ ލަޢުނަތް އަންހެން މީހާއަށް އޮންނާނެ އެރޭ ވަންދެން. މިކަމަކީ ބައެއް ފަހަރަށް މުޖުތަމަޢުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ނެގެޓިވްކޮށް ވާހަކަ އަޑުއިވިގެންދާ ކަންތައް. އެހެންނަމަވެސް މީގެ ހަގީގަތުގަ މިކަން ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް މިކަންކަމަށް އެޑްރެސް ނުކޮށް ދޫކޮށްލެވޭނީ، މުޖުތަމަޢުތައް ހަލާކުވެގެންދާ ކަންތައްތައް ގޮތުގަ އެކަން އެބަ ވެގެންދޭ. ސަބަބަކީ އެއީ ފިރިމީހާޔަށް ގޭތެރެއިން އެ ހިތްހަމަޖެހުން، އެ ހަމަޖެހުން ނުލިބިއްޖެ ކަމުގަ ވާނަމަ ދެން އެހެން ދިމަދިމާލަށް ނުކުންނާނެ. އެހެންވީމަ، އޭގެ ސަބަބުން މުޖުތަމަޢުގަ ޒިނޭ އާއްމުވެގެން ދިޔުމާ، މިފަދަ އެތައް ބައިވަރު ފާޙިޝް ޢަމަލުތައް މުޖުތަމަޢު ތެރޭގަ އެބަ ހިނގަމުންދޭ. އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ ކޮންމެ މީހަކުވެސް ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް އެއީ، ހަގީގަތުގަ މި ދީނުގަ މި ކަނޑައަޅުއްވާފައިވާ އިމުން ބޭރުގަ ޖިންސީ ޣަރީޒާ ޙާޞިލު ކުރުމަކީ އެއީ ވަރަށް ނުރައްކާތެރި ކަމެއް. އޭގެ ސަބަބުން އެފަދަ މި ކަމެއް މީހަކު ކޮށްފި ކަމުގަ ވާނަމަ، އެކަން ވާރުތަވެގެން ވެސް އެބަ ދާކަމަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ އެބަވޭ. އެހާވެސް ނުރައްކާތެރި ކަމެއް. އެހެންވީމަ، ތިމާއަކީ އެފަދަ ކަމެއްގެ ފެށުން ކަމުގަ ހަދައިގެން ނުވާނެ. އެހެންވީމަ، އެކަމަށް ހިތްވަރު ދެވޭ މީހެއް ގޮތުގަ އަނބިމީހާ ވެސް ވެގެން ނުވާނެ. ދެން ހަމައެއާއެކު އެކީގަ ފިރިމީހާގެ ފަރާތުން ވެސް އަނބިމީހާއަށް އެ ހިތްހަމަޖެހުން ޙާޞިލުކޮށްދިނުމަށް ހަމަ މަސައްކަތް ކުރަން ޖެހޭނެ. މި އެއްވެސް ހާލެއްގަ މި ހަމައެކަނި ފިރިމީހާއަށް އޮތް ކަމެއް ނޫން. އަނބިމީހާއަށް ވެސް ހަމަ ޝާމިލުވާ ގޮތަށް ދެމަފިރިންނަށް ވެސް ހަމަ އެކަކު އަނެކަކަށް އަދާ ކުރަން ޖެހޭ ހައްގެއް ގޮތުގަ ދީނުގަ ކަނޑައަޅުއްވާފައިވާ ހައްގެއް. މާނައަކީ، އަނެއް އަނބިމީހާ ވެސް އެކަމަށް އެދޭ ހާލުގަ އެއްވެސް ސަބަބެއް ނެތި ފިރިމީހާ ވެސް އެކަމުން މަނާވެއްޖެ ކަމުގަ ވާނަމަ ހަމަ އަނބިމީހާ މަނާވެގެން ދާ ގޮތަށް އޭނައަށް އެ މަލާއިކަތުންގެ ދުޢާ ލިބޭ ގޮތަށް ހަމަ އެކަން ލިބިގެން ދާނެތޯ؟ އެފަދަ ކަމެކޭ ހަގީގަތުގަ އަނބިމީހާޔަށް ވެސް މިސާލަކަށް އޭގެ ސަބަބުން ފިރިމީހާޔަށް ކީއްވެގެންތޯ ހަގީގަތުގަ ފިރިމީހާ އެދޭ ހާލުގަ ފިރިމީހާ ނުރުހުންތެރިވެއްޖެ ހާލަތެއްގަ މަލާއިކަތުންގެ ލަޢުނަތް މި ލިބެނީ؟ އޭގެ ސަބަބުން ދެން ނުކުންނަ ނަތީޖާތަކުން ހަމައެގޮތަށް އަނބިމީހާ ވެސް ހަމަ އެކަން ދިމާވެގެން އެބަދޭ. އަޅުގަނޑަށް ހީވަނީ ހަމަ މުޖުތަމަޢުގަ ވަރި ގިނަވުމުގެ އެއް ސަބަބުހެން ފިރިންގެ ފަރާތުން އަނބިންނަށް ލިބެން ޖެހޭ ހިތްހަމަޖެހުން ނުލިބުމުގެ ސަބަބުން ވެސް ހަމަ އެފަދަ ސަބަބުތައް މެދުވެރިވެގެން، އެފަދަ ކަންތައްތައް މެދުވެރިވެގެން ދާ ވާހަކަ އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން އެބަދޭ. އެހެންވީމަ މިކަމަކީ އެކަކު އެއްބަޔަކު އަނެއްބަޔަކަށް، މާނައަކީ ފިރިން އަނބިންނަށް، އަނބިން ފިރިންނަށް ހަމަ އަދާކުރަން ޖެހޭ ހައްގެއް. ދެމަފިރިން ވެސް ބައިވެރިވާ ހައްގުތަކުގެ ތެރެއިން އެންމެ މުހިއްމު އެއް ހައްގެއް މީ އެކަކު އަނެކަކުގެ ފަރާތުން އެ ލިބެން ޖެހޭ ހިތްހަމަޖެހުން އަދި ދީނުގަ ހުއްދަ ކުރައްވާފައިވާ އެ ގުޅުން، އެ ހުއްދަ މި ލިބިގެން މި ދަނީ ކާވެންޏާ ހިސާބުން މި ޖިންސީ ޣަރީޒާ މި ފުއްދުމުގެ މި އޭނަޔަށް އެ ޖިސްމާނީ ގޮތުން އެ ހުންނަ އެ ޝަހުވަތުގެ އެ އެދުން ފުއްދުމަށް ދީނުގަ ކަނޑައަޅުއްވާފަ އޮންނަ ގޮތް އެއީ. އެހެންނޫންތޯ؟ އާދެ، އެންމެ ފަހު ސުވާލެއްގެ ގޮތުން އަޅުގަނޑު ހަމަ އުސްތާޒު މައުސޫމާ ސުވާލެއް ކޮށްލާފަ ނިންމާލާނީ. މި ދެމަފިރިން އެކަކު އަނެކަކަށް އަދާކުރަންޖެހޭ ހައްގުތައް އަދާ ނުކުރުމުން ދިމާވާ ކަންކަން ހައްލުކުރުމަށްޓަކާ ކުރެވިދާނެ ކަމަށް ފެންނަ ބައެއް ކަންތައް ތަޖުރިބާގެ އަލީގަ ވިދާޅުވެދެއްވަފާނަންތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ޝޭޚް ނިމާލް އަދި އުސްތާޛާ ޙައްވާ ދެމެ އަޅުގަނޑުމެންނަށް އެ ފާހަގަކޮށްދެއްވީ ޝަރުޢީ ގޮތުން އަޅުގަނޑުމެން އަނބީން ފިރީންނަށް އަދި ފިރީން އަނބީންނަށް އަދާކޮށްދޭންޖެހޭ ހައްގުތަކާ ވާޖިބުތައް. ޝަރުޢުގަ އެކަން ކަނޑައަޅުއްވާފައި ޙުކުމްތަކާ އަދި އެކަމަށް އަޅުގަނޑުމެން ސަމާލުކަން ދޭންޖެހޭނެ ގޮތްތައް. މިހާރު މި އަޅުގަނޑުމެންނަށް މި ހުރިހާ ވާހަކަތަކުގެ މައްޗަށް ބަލާފަ، އަޅުގަނޑު ބޮޑަށް ފާހަގަކުރަން ބޭނުންވަނީ، އެ ހައްގުތައް އަދާކޮށް ނުދީގެން އަޅުގަނޑުމެންނަށް ދެން އެ ހައްލު ހޯދަން އޮންނަ ފުރުސަތަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެން ކައިވެނިތައް ދެމެހެއްޓުމަށް އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކޮން ކަމެއްތޯ؟ އަޅުގަނޑު ބަލާއިރުގަ އަޅުގަނޑަށް ބޮޑަށް ފާހަގަކުރެވެނީ ދެ ހާލަތެއް. އެއް ހާލަތަކީ އެއީ ކައިވެނީގެ ކުރީގެ ހާލަތެއް. ކައިވެނީގެ މެދުތެރޭގެ ހާލަތްތައް އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް އެ ބަޔާންކޮށްދެވުނީ. ދެން މި އޮންނަނީ ކައިވެނީގެ ފަހުގަ އަޅުގަނޑުމެންނަށް މި ދިމާވާ ކަންތައް. ދެމީހުންގެ ދެމެދުގަ މި ހިތްނުތަނަވަސްކަން އުފެދިގެން މި ދިމާވާ ކަންތައް. މިތާނގަ އުސްތާޛާ ޙައްވާވެސް ފާހަގަކުރެއްވީ، ޒުވާން ކުދިން، ޒުވާން ބޭފުޅުން އެބަ ތިއްބެވި. އަދި ހަމަ އެގޮތަށް މި އެ ކައިވެނީގެ ތަޖުރިބާ މަތީގަ، ކައިވެނި މަތީގަ ތިއްބެވި ބޭފުޅުން އެބަ ތިއްބެވި. އަޅުގަނޑުމެން މި ދެ ހާލަތަށް ވަރަށް ރަނގަޅަށް ބަލަމާ ހިނގާށޭ. އެންމެ ފުރަތަމަ ކަމަކަށް ބަލަމާ ހިނގާ ކައިވެންޏަށް އަޅުގަނޑުމެން ތައްޔާރުވާއިރުގަ، ހަގީގަތުގަ އެންމެ ބޮޑަށް ބަލަންވީ، ކައިވެނީގެ ގުޅުމަކީ މިއީ މުޤައްދަސް، މިއީ މާތް، ދެމީހެއްގެ ދެމެދުގަ ވެވޭ އެންމެ މަތިވެރި، އެންމެ ވަރުގަދަ އެއް އަހުދު. އެހެންވީމަ، މި އަހުދު ފުރިހަމަ ގޮތުގަ އަޅުގަނޑުމެން ހިފަހައްޓާނެ ގޮތަކާ މެދުގަ. ފިރިއެއްގެ ހައިސިއްޔަތުން ފިރިހެނަކު އަދާކޮށްދޭން ޖެހޭނެ ކަންތަކަކީ ކޮބައިކަން އެމީހާ ރަނގަޅަށް އިޙްސާސް ކުރެވިފަ ހުރުން. އަނބެއްގެ ހައިސިއްޔަތުން އަންހެނަކު އަދާކޮށްދޭން ޖެހޭނެ ކަންކަން އަންހެން ކުއްޖާ ކައިވެންޏާ ހިސާބަށް އަންނައިރުގަ އެކަންކަން އެނގިފަ ހުރުން ނުވަތަ ހޯދާފަ ހުރުން. ކައިވެންޏަށް ވަރަށް ބޮޑަށް ތައްޔާރުވުމަކީ އެއީ މީގެ އެންމެ ބޮޑު އެއް ކަންތައް. އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަހަރަށް ފެންނަނީ، ކައިވެނީގެ އަސްލު މަޤްޞަދަށްވުރެ ދެން ހުރި ކަންކަން އަޅުގަނޑުމެންނަށް އިސްކަން ދެވޭތަން. ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް އާދޭ ފޯން ކޯލެއް. ކައިވެންޏަށް މިހާރު ތިމަންމެން މި ވަލީމާޔަށް މީހުންނަށް ފޮނުވައިފީމޭ ދަޢުވަތު. މިވެނި ދުވަހެއްގަ ކައިވެނި ކުރަން ހަމަޖެހިފައޭ މިއޮތީ. މިވެނި ތަނަކަށް ފައިސާ ދައްކާފީމޭ، އެޑްވާންސް ދައްކާފީމޭ. އެހެންވީމަ ތިމަންމެންނަށް މިވެނި ދުވަހަކަށް ކައިވެނި ކޮށްދެވޭނެ ގޮތް ހަދާދޭށޭ. އެހެންވީމަ ހަގީގަތުގަ މި ކައިވެނީގެ މަޤްޞަދަށް ބޭނުންވާ ކަންކަން، ކައިވެނީގެ މަޤްޞަދުގެ ތެރޭގަ ހިމެނޭ ކަންކަން ހާސިލު ކުރުމުގެ އެއަށްވުރެ އިސްކަމެއް މި ދެވެނީ ކައިވެންޏާ ގުޅުންހުރި އެހެން ކަންތައްތަކަށް ހަގީގަތުގަ. ހަމަ މިކަހަލަ ގޮތަކަށް ވެވޭ ކައިވެނިތައް ނިކަން އަވަހަށް އަޅުގަނޑުމެންގެ ތެރޭގަ ނެތިދާތަން ފެނޭ. އެހެންވީމަ ކައިވެންޏަށް ހަގީގަތުގަ މި އަޅުގަނޑުމެން ޤަޞްދުކޮށްގެން އަންނައިރުގަ ކައިވެންޏަށް ފުރިހަމަ ތައްޔާރުވުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެގޮތުން ފިރިހެން ކުއްޖާ ކަމުގަ ވިޔަސް އަދި އަންހެން ކުއްޖާ ކަމުގަ ވިޔަސް މިގޮތަށް ޢަމަލު ކުރަން ޖެހޭނެ. ދެވަނަ ކަމަކަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ، އަޅުގަނޑުމެންގެ ތަޖްރިބާގެ އަލީގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ އެންމެ ބޮޑު އެއްކަމަކީ، ކައިވެންޏެއް ދެމެހެއްޓުމަށްޓަކާ ދެމަފިރިން ގަދައަޅާ މަސައްކަތްކުރާ މިންވަރަށް އަޅުގަނޑުމެންގެ ދެފަރާތުގެ ޢާއިލާއިން އެކަންކަން ކޮށް ނުދެވުން. މީ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ކަމެއް. ވަރަށް ގިނަ ފަހަރަށް ދެމީހެއްގެ ދެމެދުގަ މައްސަލައެއް ދިމާ ނުވުމަކީ އެއީ ނާދިރު ކަމެއް ދެއްތޯ؟ އެހެންވީމަ މައްސަލައެއް ދިމާވުން އެއީ ހަގީގަތުގަ އޭގެ އިޙްތިމާލު ބޮޑު ގޮތަކީ. އެހެންވީމަ އެ މައްސަލައެއް ދިމާވާ ހާލަތެއްގަވެސް އަދި ދެމަފިރިން ވާހަކަ ދައްކައިގެން މަޝްވަރާގެ މަތިން އެކަންކަން ހައްލު ނުވެގެން ދެފަރާތުގެ ޢާއިލާއިން ޙަކަމް ޢައްޔަންކުރާ ހާލަތުގަވެސް މަންމައެއް ގާތުގަ ނުވަތަ ބައްޕައެއް ގާތުގަ ނުވަތަ އެ ދެމީހުން އިތުބާރު ކުރާ މީހެއްގެ ގާތުގަ ވާހަކަ ދެކެވޭއިރު ބުނާނެ، ކަލޭމެން ދެކުދިން ވާހަކަ ދައްކައިގެން ހައްލު ކޮށްލާށޭ. ހަގީގަތުގަ މި އުޅެނީ ދެމަފިރިންނަށް ހައްލު ނުކުރެވިގެން. އެހެންވީމަ އޭގެ ރަނގަޅު ހައްލެއް ނުވަތަ ރަނގަޅު އިރުޝާދެއް ދެވިދާނެ އަޅުގަނޑުމެންގެ ޢާއިލާގެ ތެރެއިން އެހެން މީހަކަށް ވެސް. އެހެންވީމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ކަމެއް އެއީ، ދެމަފިރިން އެ ދެމީހުންގެ ކައިވެނި ދެމެހެއްޓުމަށް ބޭނުންވާ މިންވަރަށް އަޅުގަނޑުމެންގެ ދެފަރާތުގެ ޢާއިލާއިން އެކަމަށް އެއްބާރުލުން ނުދެވޭކަން. އެހީތެރިކަން ބޭނުންވާ ހާލަތުގަ ޢާއިލާއިން އެހީތެރިކަން ފޯރުކޮށް ނުދެވޭ. އަދި އަޅުގަނޑުމެންނަށް މުޖުތަމަޢުން ފެންނަ ކަމެއް މީ ބައެއްފަހަރު މި ޢާއިލާގަ މައްސަލަ ޖެހުނީމަ، ފިރިމީހާގެ މިސާލަކަށް މައްސަލައެއް އަނބިމީހާ ފާހަގަކުރީމަ، އެ ކިހިނެއް ވާކަމެއްތޯ ހައްލުކުރުމުގެ ބަދަލުގަ އަނބިމީހާގެ ޢާއިލާއިން ވެސް އެ މައްސަލަ ބޮޑުކުރާ މަންޒަރު. އެ ހައްލުކުރުމަށްވުރެ ބޮޑަށް. ހަމަ އެގޮތަށް އަނބިމީހާގެ މައްސަލަ ފިރިމީހާ ފާހަގަކުރީމަ، ފިރިމީހާގެ ޢާއިލާއިން އެ މައްސަލަ ބޮޑުކޮށް، އެ ހައްލުކުރުމަށްވުރެ އެ މައްސަލަ ފުޅާކުރާ މަންޒަރު. އާދެ، އެއީ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މި ވާގޮތަކީ އެ ގާތުގަ ވާ މީހާ، އެ މީހަކާ ތިމާގެ މީހާ، އެ މީހެއްގެ ދަރިފުޅު، އެ މީހެއްގެ މަސްލަހަތު އިސްކުރެވެނީ. އެހެންވީމަ، އެއަށްވުރެ ބޮޑަށް އެ ދެމަފިރިންގެ މަސްލަހަތު. އުސްތާޛާ ޙައްވާ ވިދާޅުވި ފަދައިން، ކުއްޖާގެ މަންމަޔާ ބައްޕަ ދުނިޔޭގަ ތިބެ، އެކަމަކު އެ ކުއްޖާ ޔަތީމު ކުއްޖެއް ގޮތުގަ ބޮޑުވަން ދޫކޮށްލަން، އަޅާލާނެ މީހަކު ނެތުވި ގޮތުގަ ބޮޑުވަން ދޫކޮށްލަން، އެއަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެން އެ ކުދީންގެ ޙިމާޔަތާ، އެ ކުދީންގެ ރައްކާތެރިކަމާ އަޅުގަނޑުމެން ކިބާގަ އަޅުގަނޑުމެންނަށް ހަވާލުވެފަ ހުރި އަމާނާތްތައް އަދާކުރުމަށް އަޅުގަނޑުމެން ސަމާލުކަން ހަގީގަތުގަ ދޭންޖެހޭނެ. އެހެންވީމަ، ތިމާގެ ދަރިފުޅަށް އެ އޮންނަ މަސްލަހަތު، ތިމާގެ ދަރިފުޅު ކައިވެނިކޮށްގެން ހުންނަ މީހާއަށްވެސް ހަމަ އެއްވަރަކަށް އެ މަސްލަހަތު ބަލަހައްޓައިގެން، އެއަށް އެ ސަމާލުކަން ދީގެން، އާއިލާ ދެމެހެއްޓުމަށް ގަދައަޅާ މަސައްކަތްކޮށްފި ކަމުގަ ވަނީނަމަ، އަޅުގަނޑު ގަބޫލު ކުރާ ހިތުން، އަޅުގަނޑުމެންނަށް މިދެންނެވި ދެކަންތައް، ކައިވެނީގެ ކުރީގަ އަޅުގަނޑުމެން ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކާ، އަދި ކައިވެނީގެ ތެރޭގަ އަޅުގަނޑުމެން ސަމާލުކަން ދޭންޖެހޭ، މި ހާލަތަށް ދިޔައިމަ އަޅުގަނޑުމެން ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކަށް އަޅުގަނޑުމެން ސަމާލުކަން ދިނުން ވަރަށް މުހިއްމު. އޭގެ ދެމެދަށް ހިނގަންޖެހޭ ހުރިހާ ކަމެއް އުސްތާޛާ ޙައްވާ އަދި މި ޝޭޚް ނިމާލް ދެބޭފުޅުން ވަރަށް ތަފްސީލުކޮށް، ވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެންނަށް މިތާނގަ ބަޔާން ކޮށްދެއްވައިފި. އެހެންވީމަ، މިކަންކަމަކީ މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ކަމެއް. އާދެ، މިހާރު މިވަނީ ޕްރޮގްރާމް ގާތްގަނޑަކަށް ނިމުމަކާ ހަމަޔަށް އައިސް. ދެން މިއޮތީ ޕްރޮގްރާމުގެ އެންމެ ފަހު އައިޓަމެއްގެ ގޮތުގަ އޮތް އައިޓަމް އެއީ ބައިވެރިންގެ ހިތުގަ އުފެދޭ ސުވާލުތަކަށް ޖަވާބު ދިނުން. މި ލިޔުމުން އެއްވެސް ސުވާލެއް ކުރަން ބޭނުންވާ ކަމުގަ ވާނަމަ ހަމަ ލިޔުމުން ހަމަ ސުވާލު ކުރެވޭނެ. އަދި އަނގަ ބަހުން ސުވާލު ކުރަން ބޭނުންވާ ފަރާތްތަކަށް ވެސް އެ ފުރުސަތު ހަމަ އެބައި ހުޅުވާލެވިފަ. މި ލިޔުމުން އައިސްފަވާ ސުވާލުތައް މިހާރު މި ނޯޓްކޮށް، ކަލެކްޓް ކޮށްލުމަށްފަހު އަޅުގަނޑުމެންނާ ހަމަޔަށް ފޯރުކޮށްލަދެވެން. އޯޑިއަންސުން އެއްވެސް ސުވާލެއް ކުރަން ބޭނުންވާ ކަމުގަ ވާނަމަވެސް އެބައޮތް ފުރުސަތު އިނގޭތޯ؟ އާދެ، އަޅުގަނޑާ ހަމަޔަށް އެބަ ސުވާލުތަކެއް އައިސް، ބައެއް ސުވާލުތަކަށް ގޮސްދާނަން. އާދެ، މިއަދުގެ މި ޕްރޮގްރާމާ ގުޅޭ ސުވާލެއް ނޫން މި ސުވާލަކީ. އެހެންނަމަވެސް ސުވާލު ކޮށްލާނަން. މިއަދުގެ މުޖުތަމަޢުގަ ކައިވެނި ކުރުމުގަ ބަލަންޖެހޭ ކަންކަމަކީ ކޮބައިތޯ؟ އަޅުދެ، އަޅުގަނޑުމެންގެ އެންމެ ފުރަތަމަ ޕްރޮގްރާމުގަ ކައިވެންޏަށް ތައްޔާރުވުމުގެ ގޮތުން އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ކަންތައްތަކާ ބެހޭގޮތުން ވާހަކަ ދައްކާފަވާނީ. މިއަދުގެ މުޖުތަމަޢުގަ ކައިވެނި ކުރުމުގަ އެންމެ ބޮޑަށް ބަލަންޖެހޭ ކަމަކީ ކޮބައިތޯ؟ ޝޭޚް ނިމާލް. އާދެ، މިއަދުގެ މުޖުތަމަޢުގަ ވެސް އަދި ހަމަ ކޮންމެ މުޖުތަމަޢެއްގަ ވެސް، ކޮންމެ ޒަމާނެއްގަ ވެސް ހަމަ ކައިވެނި ކުރުމުގަ ބަލަންޖެހޭ ކަންތައްތައް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ މި ވަނީ މީހުން މީހުންނާ ކައިވެނި ކުރުމުގަ މި ބަލާ ކަންތައްތަކަކީ، އެމީހާގެ ޙަސަބާ، ނަސަބާ، ރީތިކަމަށާ، އަދި އެމީހާގެ ދީންވެރިކަމަށޭ. އާންމުކޮށް މީހުން ބަލާ އުޅެނީ، އޭގެ ތެރެއިން ދީންވެރިކަން އިޚްތިޔާރުކޮށްފި މީހާ އޭނަ ކާމިޔާބު ވެއްޖެ. އަޚްލާޤް. އެހެންވީމަ، މީހަކު އަންހެން ކުއްޖަކު ހަގީގަތުގަ މި ފިރިހެން ކައިވެނި ކުރަން ގަސްތު ކުރާ ހިނދުގަ އޭނަގެ އާއިލާގެ ފަރާތުން ބަލަން ޖެހޭ ކަމަކީ، މި ފިރިހެނަކު އޭނަ ކައިވެނި ކުރަން ގަސްތު ކުރާ ހިނދު އޭނަ ބަލަން ޖެހޭ ކަމަކީ ހަގީގަތުގަ އޭނަގެ ދަރިންގެ މަންމަޔަށް ރަގަޅު ޞާލިޙު އަނބެއް އިޚްތިޔާރު ކުރުމަށްޓަކާ ދީންވެރި މީހަކު އިޚްތިޔާރު ކުރުމެއް. ދެން ހަމައެއާއެކީގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، "إذا جاءكم من ترضون دينه وخلقه فزوجوه." މި ފިރިހެނަކު އޭނަގެ ދަރިޔަކަށް ކައިވެނި ކުރުމަށްޓަކާ ވަލީވެރިޔާ ހަމަޔަށް އައިސްފި ކަމުގަ ވާނަމަ، މާނައަކީ އަންހެން ކުއްޖަކު ކައިވެނި ކުރުމުގަ ބަލަންޖެހޭ ކަންތައްތަކެއްގެ ވާހަކަ ޙަދީޘް ބަސްފުޅު މި އަންނަނީ. ހަމަ މިތަނުގަވެސް މި އަންނަނީ ދީންވެރި އަޚްލާޤު ރަގަޅު މީހެއް ކަމުގަ ވާނަމަ، އެމީހަކު އައިސްފި ކަމުގަ ވާނަމަ، ތިބާމީހުންގެ ދަރިޔަކަށް ކައިވެނި ކުރުމަށް އައިސްފި ކަމުގަ ވާނަމަ، ކައިވެނި ކުރުވިޔަ ދޭށޭ. فزوجوه. إلا تكن فتنة في الأرض وفساد عريض. ޙަދީޘް ކުރައްވަނީ. ނޫނިޔާ ބިންމަތީގަ ބޮޑެތި ފަސާދަތައް ފެތުރިގެން ދާނެ. އެހެންވީމަ، ހަގީގަތުގަ ދެ ޖިންސުގެ މީހުން ވެސް ކައިވެނި ކުރުމުގަ ބަލަންޖެހޭ އެންމެ މުހިއްމު ކަމަކީ، އަޚްލާޤު ރަގަޅު، ތިމާގެ ދަރިފުޅުގެ މަންމަގެ ގޮތުގަ، ތިމާގެ ދަރިފުޅުގެ ބައްޕަގެ ގޮތުގަ، ދަރިން ރަގަޅަށް ތަރުބިޔަތު ކުރާނެ މީހަކު ހަގީގަތުގަ ހޯދުން. ދެން އެއާއެކު އެކީގަ ތިމާ، މިސާލަކަށް އަންހެން ކުއްޖެއް ކަމުގަ ވާނަމަ، ތިމާ ބެލެހެއްޓޭނެ ވަރުގެ މީހެއްތޯ، މިފަދަ ކަންތައްތައް ކުފޫ ހަމަވުމާ، މިފަދަ ކަންކަމަކީ ވެސް ހަގީގަތުގަ މި ބަލަން ޖެހޭ ނުވަތަ ބެލިދާނެ ކަންތައްތައް. ދެން މި އެމީހެއްގެ އާއިލާގެ ހާލަތަށް ވެސް ހަގީގަތުގަ ބެލުމަކީ މުހިއްމު ކަމެއް. އެއީ އާއިލާގެ މީހުންނަކީ ކޮން ކަހަލަ ބައެއްތޯ، މިފަދަ ކަންކަމަށް ވެސް ބެލިދާނެ ކައިވެނި ކުރުމުގަ. އެންމެ މުހިއްމު ކަމަކީ އަޚްލާޤަށް ބެލުން. މިއަދުގެ މުޖުތަމަޢު އަޅުމެންނަށް ފެންނަނީ ހަގީގަތުގަ މި މީހާގެ ހަމައެކަނި ބޭރުފުށަށް ބަލާތަން. އޭނަގެ މި އަޚްލާޤަށާ އޭނަގެ ދީންވެރިކަމަށް ނުބަލާ، އެނޫން ގޮތްގޮތަށް ބެލީމަ ހަގީގަތުގަ އެކަންކަމަކީ އެމީހުން ކިބައިން އިސާހިތަކު އުމުރުން ދުވަސްވާ ހިސާބުން ހަމަ ދުވަހަކަށްފަހު ދުވަހެއް އެ ރީތިކަން ނުވަތަ މި އެ އުޖާލާކަން ގޮސްދާނެ. އެހެންނަމަވެސް އޭނަގެ ހުންނަ ރީތި މުއާމަލާތް ކުރުން، އަޚްލާޤު، އެކަމަކީ އޭނަ ދުނިޔޭގެ ދެމިހުރިހާ ހިނދަކު އެކަން އޭނަގެ ކިބާގަ ހުންނާނެ. އާދެ، ދެވަނަ ސުވާލަކަށް މިއޮތީ، ދެމަފިރިންގެ ދޭތެރޭގަ ޖެހޭ މައްސަލަތައް ހައްލު ކުރާނީ ކިހިނެއްތޯ؟ އުސްތާޒާ؟ އާދެ، މި އަޅުގަނޑު ހީވަނީ ޖަވާބު ވެސް ދެވިއްޖެ އަޅުގަނޑުމެންގެ ވާހަކައިގެ ތެރެއިން މަޝްވަރާ ކޮށްގެން. އިނގޭތޯ؟ އެންމެ ފުރަތަމަ ކަމަކީ ހަމަ ކަމެއް ކުރިމަތިވެއްޖެޔާމު، މައްސަލައެއް ދިމާވެއްޖެޔާމު، އެކަމަކާ ބެހޭ ގޮތުން ހަމަ މަޝްވަރާ ކުރުން. މަޝްވަރާ ކުރުމަށްފަހުގަ އެއާ ދޭތެރޭގެ ގޮތެއް ނިންމުން. މިހާރު މި ވާގޮތަކީ ތަންކޮޅެއް ބޮޑަށް ރުޅި އިސްކުރެވެނީ އަޅުގަނޑުމެންނަށް. ޝައްކު ކުރެވެނީ އަޅުގަނޑުމެންނަށް. އެހެންވީމަ މި ޝައްކާ ރުޅިވެރިކަމާ މި އެއްފަރާތް ކޮށްލާފަ، ހަމަ އެ ދިމާވި މައްސަލަޔަކަށް، އެ މައްސަލައިގެ އެކަލަ ބުނާހެން މި އަސްލު ރޫޓް ކޯސް އަޅުގަނޑުމެން އެބަ ހޯދަން ޖެހޭ. ކޮބައިތޯ މައްސަލަ ދިމާވި ސަބަބަކީ؟ އެ ސަބަބު ހޯދުމަށްފަހުގަ އެ ސަބަބަށް ފަރުވާއެއް ދިނުމަށްޓަކާ ދެމީހުންގެ ދެމެދުގަ މަޝްވަރާ ކުރަން ޖެހޭނެ. ދެން ދެމީހުންގެ، ދެމަފިރިންގެ ދެމެދުގަ މަޝްވަރާ ކޮށްގެން ހައްލު ނުވެއްޖެ ކަމަށް ވަންޏާ، އާއިލާގެ ހަމަ އެކަމަށް އެކަށޭނަ އާއިލާގެ މެމްބަރަކާ މަންމަ ބައްޕަ ދުނިޔޭގަ ހުންނެވި ކަމަށް ވަންޏާ، އެ ދެމަފިރިންނާ ވާހަކަ ދައްކައިގެން ހައްލު ކުރެވޭނެ ގޮތެއް ހޯދުން. ނުވަތަ އާއިލާގަ މި އެންމެން ވެސް އިތުބާރު ކުރެވޭ، މި ޤަބޫލު ކުރެވޭ މި ޝަޚްޞެއް ހުރި ކަމަށް ވަންޏާ، އެފަރާތަކަށް އެބޭފުޅަކާ ވާހަކަ ދައްކައިގެން މި އެކަންކަން ހައްލު ކުރުމަށް މަސައްކަތް ކުރުން. ދެން އެވަރުން ވެސް ހައްލު ނުކުރެވިއްޖެ ކަމަށް ވަންޏާމު، ޝަރުޢީ މި އެބަ އޮތް ދެއްތޯ، އިސްލާމީ ޝަރީޢަތުގެ އެކަން ކުރަން އަންގަވާފަ އެބަހުރި ވަރަށް ގިނަ ގޮތްގޮތަށް އަޅުގަނޑުމެންގެ މި ޤާނޫނުގެ ތެރޭގަ ވެސް އެބަހުރި އެކަންކަން ކުރަން ޖެހޭނެ ގޮތް ރަނގަޅަށް ބަޔާންކޮށްދެއްވާފަ. އެހެންވީމާ މި އެ ފުރުޞަތު ބޭނުންކޮށްގެން ރީތި ގޮތުގަ ވަކިވާން ޖެހޭ ހާލަތުގަ ވެސް މި ވަކިވެގެން ދާން ޖެހޭނެ. ދެން މިއޮތް ސުވާލަކީ، އަނބިމީހާގެ ކިބާގަ ހުންނަ ނޭދެވޭ ކަންކަން ރަނގަޅު ކުރާނީ ކިހިނެއް ހެއްޔޭ؟ އުސްތާޒް ނިމާލް. އާދެ، މީ ވަރަށް ތަފާތު ސުވާލެއް އިނގޭތޯ. އަނބިމީހާ ކިބާގަ ހުންނަ ނޭދެވޭ ކަންތައްތައް ރަނގަޅު ކުރާނީ ކިހިނެއް ހެއްޔޭ؟ މީގަ މި ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި، މިއަދު އަޅުގަނޑު މި މައުޟޫޢަށް ހަމަ މައުލޫމާތު ހޯދަމުން ދިޔައިރު ވެސް ފެނިގެން ދިޔަ ހަގީގަތުގަ މި ވަރަށް ގިނަ ކަންކަން ފިރިން ތަޣާފުލު ކުރުން. ތަޣާފުލު ކުރުމުގެ މާނަޔަކީ އެކަންކަން އަސްލު އޭނައަށް އެހާ ބޮޑު ކަމަކަށް ނަހަދާ ވަރަށް ގިނަ ކަންކަން ދޫކޮށްލުމަކީ އެއީ މުހިއްމު ކަމެއް. ދީނުގެ ޝަރުޢީ ގޮތުން މަނާ ކަންތައްތަކެއްގެ ވާހަކައެއް ނޫން މި ދަންނަވަނީ. ބޮޑެތި ފާފަވެރިވާ ފަދަ ކަންތައްތަކެއްގެ ވާހަކައެއް ނޫން. މިސާލަކަށް ޢިއްފަތްތެރިކަމަށް އަސަރު ކުރާ މިކަހަލަ. ކޮންމެ މީހަކު ހުރެދާނެ ހަމަ އޭނަގެ އަނބިމީހާ ދޭތެރޭގަ ނޭދެވޭ ކަމެއް އޭނަގެ ނިސްބަތު. މިސާލަކަށް އަނބިމީހާ ވާހަކަ ދައްކާ ގޮތުން ވެސް ފަހަރެއްގަ އޭނަ ހިތްހަމަ ނުޖެހި ހިނގާދާނެ. އޭނަ މި މިސާލަކަށް މި އެކީގަ ބޭރަށް ނުކުންނަ އިރުގަ އޭނަ އުޅޭ ގޮތުން ވެސް ހިތްހަމަ ނުޖެހިދާނެ. އޭނަގެ މިސާލަކަށް މިޒާޖުގަ ހުންނަ ކަމެއްގެ ސަބަބުން ވެސް ހިތްހަމަ ނުޖެހިދާނެ. ނަމަވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާ މިވަނީ، މީހާގެ ކިބާގެ މިސާލަކަށް ހުރެދާނެ ހިތްހަމަ ނުޖެހޭ ބައިވަރު ސިފަތަކެއް. އެހެންނަމަވެސް ފޯކަސް ކުރާށޭ އޭނަ ކިބާގަ ހުންނަ ހިތްހަމަ ޖެހޭ، އޭނަ ކިބާގެ ހުންނަ ރަގަޅު ސިފަޔަށް. އިނގޭތޯ؟ އެއީ ހަގީގަތުގަ މީގެ އެންމެ މުހިއްމު ކަމެއް. ކައިވެން ދެން މި އުސްތާޛާ ވެސް ހަމަ އަދި އުސްތާޛް މައުސޫމް ވެސް ހަމަ ބަޔާންކޮށްދެއްވި ފަދައިން އަޅުގަނޑުމެންގެ ތެރޭ ދެމަފިރިޔަކު ހަގީގަތުގަ ދެކުއްޖަކު ކައިވެނީގެ ގުޅުން މި ގުޅެނީ ވަރަށް ގިނަ ހުވަފެންތަކަކާ އެކީގަ، ވަރަށް ގިނަ ވަޢުދުތަކަކާ އެކީގަ ހަމަ މި ސުވަރުގެއާ ހަމަޔަށް ވެސް އިންޝާﷲ ހަމަ ސުވަރުގޭގަ ވެސް ހަމަ ދިރިއުޅެނީ ދެމެން އެކީގަ. އެހާ ފޮނި އުއްމީދުތަކަކާ އެކީގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ސުވަރުގޭގެ އަހުލުވެރިން ކަމުގަ ލައްވާށި، އާމީން. އެހެންނަމަވެސް، މި ވާގޮތަކީ ވަކި ހިސާބަކުން އެއްކަލަ އަދި ކައިވެނި ކުރުމަށްފަހުގަ މި ފެންނަނީ ހިތްހަމަ ނުޖެހޭ ކަންތައްތައް. ދެމީހުންގެ ދެމެދުގަ އެކަންކަން އަސްލު ކުރިން ވެސް ހުރޭ، އެހެންނަމަވެސް އެކަން އަޅާ ނުގަންނަނީ. އޭރުގަ ކަންތައްތައް ހުންނަ ގޮތުން. އެހެން މިހާރު ކައިވެނި ކުރީމާ މި ފެންނަނީ އެ މަންޒަރު. އެހެން ތިމާ ހަގީގަތުގަ އަނބިމީހާގެ ކިބާގެ ހުންނަ ދީނީ ގޮތުން މަނާ ސިފައެއް ނޫނޭ. އެހެންނަމަވެސް ތިމާއަށް ހަގީގަތުގަ އެހާ ކަމުދާ ސިފައެއް ނޫނޭ، ހިތްހަމަ ނުޖެހޭ ސިފައެއް. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އެކަންކަން އެއްކިބާގަ ބާއްވާފަ، އޭނަ ކިބާ ހުރި ރަނގަޅު ކަންކަމަށް ފޯކަސް ކޮށްގެން މި ދިރިއުޅުން ކާމިޔާބު ކުރެވޭތޯ މަސައްކަތް ކުރާށޭ. ދެން ހަމަ އެއާއެކު އެކީގަ އެކަންކަން ރަނގަޅު ކުރެވޭނެ ގޮތްތައް ވެސް އެބަހުރި. އިނގޭތޯ؟ މިސާލަކަށް ހަމަ ވާހަކަ ދައްކައިގެން. އިނގޭތޯ؟ މި ފިރިމީހާ މިސާލަކަށް ހެދިދާނެ، މި ކުރެވިދާނެ ކަމެއް އެފަދަ ކަންތައްތައް ރަނގަޅު ކުރާނެ ގޮތަށް މި ކަންކަން ބަޔާން ކުރާ ކަހަލަ ލިޔެކިޔުންތައް މިސާލަކަށް އަނބިމީހާ ފެންނަ ގޮތަށް ހެދުން. އިނގޭތޯ؟ ނޫނިއްޔާ ހަމަ ވަރަށް ހަމަ ރީތިކޮށް ހަމަ ވަކިން ހަމަ ބައްދަލު، ވަކިން ދެމީހުން އެކަމަށް ޚާއްޞަވެގެން ވާހަކަ ދެއްކުން. ތިމަންނަ ހިތްހަމަ ނުޖެހޭ ކަމެކޭ މި ކަމަކީ މި ދީނުގަ މަނާކޮށްފަވާ ކަމެއް ކަމުގަ ނުވިޔަސް. އިނގޭތޯ؟ އެހެން އެ މިޒާޖުގަ ހުންނަ ކަންކަން ވެސް އޭނަ ރަނގަޅު ކުރެވޭ ކަމުގަ ވާނަމަ ރަނގަޅު ކުރުމަށް ބުނުން އޭނަގެ ހިތަށް އަސަރު ނުކުރާ ފަދަ ގޮތަކަށް. މިކަންކަން ކުރާއިރުގަ އެއްވެސް ވަރަކަށް އެހެން މީހަކަށް އެނގެން ނުވާނެ. ދަރިންނަށް ވެސް އެނގެން ނުވާނެ، އާއިލާ ވެސް އެނގެން ނުވާނެ، އަދި ރަހުމަތްތެރިން ވެސް އެނގެން ނުވާނެ. ހަމަ ދެމީހުން ވަކިން ހަމަ މިކަން ހައްލު ކުރެވޭތޯ ބަލާނީ. އޭރަށް އަޅުގަނޑަށް ހީވަނީ ހަމަ އެ ކޮންމެސް ވަރަކަށް އެކަންކަން ހައްލުވުމަށް ހަމަ މަގުތަކެއް ހުޅުވިގެން ދާނެހެން އިޚްލާޞްތެރި ވެއްޖެ ކަމުގަ ވާނަމަ އިންޝާﷲ. އާދެ، ދެން މިއޮތް ސުވާލަކީ ވަރަށް ތަފާތު ސުވާލެއް މިއޮތީ. އިނގޭ. ހަޔާތުގަ ރަނގަޅު އަނތްބަކު ހޯދުމަށްޓަކާ ކުރެވޭނެ ދުޢާއެއް ބުނެދީބަލާށޭ. ވަރަށް ފުރިހަމަ ދުޢާ ﷲ ވަޙީ ކުރައްވާފައި. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين ربنا واجعلنا للمتقين إماما. މި ދުޢާ ކުރަން އިނގޭތޯ ޒުވާނުން ހަމަ. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين ربنا واجعلنا للمتقين إماما. މި ދުޢާ ކުރުން ހަމަ ގިނަ ކުރަންވީ އިނގޭތޯ. އިންޝާﷲ ހަމަ އެ ކުއްޖަކު ހަމަ ބޭނުންވާ ސިފަތަކެއް ހުރި މީހަކު ބިއިޛްނިއްލާހި ހަމަ އިޚްލާޞްތެރިކަމާއެކު ސަޖިދާގަ އޮވެގެން މި ދުޢާ ކުރާ ކަމުގަ ވާނަމަ، އަދި އެނޫން އެހެން ޙާލަތްތަކުގަ މި ދުޢާ ކުރާ ކަމުގަ ވާނަމަ، ތިމާގެ ހިތް ﷲ ދެނެވޮޑިގެންވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މީހަކަށް އެކަން މިންވަރު ކުރައްވާނެ. އާދެ، ދެން މި ސުވާލަކީ. އަޅުގަނޑު ކުޑަ އެއްޗެއް އިތުރުކޮށްލަން އިނގޭތޯ. އާދެ، އާދެ. މި ދުޢާ ކުރުމާ އެކުއެކީގަ ޢަމަލީ ގޮތުން މަސައްކަތް ކުރަން ވެސް ޖެހޭ. އިނގޭތޯ؟ ދުޢާ ކުރުމަށްފަހުގަ މިސާލަކަށް މި އަޅުގަނޑުމެން މި ދިޔަ ހަމަ ހުރިހާ ވާހަކައެއްގެ ތެރޭގަ ވެސް އެބަ މި ހިމެނިގެން ދޭ ދެއްތޯ، އޯގާތެރިކަމާ، ރަޙްމަތާ، މަވައްދަތާ މި ހުރިހާ. އެހެންމަ ތިމާގެ ޝަޚްޞިއްޔަތު ބިނާ ކުރުން އެ ވަރަށް މުހިއްމު ކަމެއް. ހެޔޮލަފާ އަނތްބަކު ހޯދުމަށް ފިރިޔަކު ހިތުގަ އޮތްކަމަށް ވަންޏާ ވެސް އަދި އަނތްބަކު، އަންހެން ކުއްޖަކު ހެޔޮލަފާ ފިރިޔަކަށް އިންތިޒާރު ކުރާ ކަމަށް ވަންޏާ ވެސް އެކަމަށް އޭނަގެ ނަފްސު އެބަ ތައްޔާރު ކުރަން ޖެހޭ. އެ ތައްޔާރު ކުރާ ކުރުމުގަ އޭނަ އަމިއްލައަށް ވެސް އެބަ ނަފްސު ވަޒަން ކުރެވިދާނެ. ނަފްސު ވަޒަން ކުރެވިދާނެ ކޮން ކަމެއްތޯ މިހާރު މުޅި މުޖްތަމަޢު ވިސްނާލަން ޖެހޭނެ ވަރަށް ބޮޑަށް. މި ވިސްނާލާ އިރުގަ މި ކައިވެނި ދެމިއޮންނަ މީހުންގެ ކައިވެނި ދެމިއޮތީ ކޮންކަހަލަ ސަބަބުތަކާ ހުރެތޯ، ވަރިވެގެން ދާ މީހުން ވަރިވެގެން މިދަނީ ކޮންކަހަލަ ސަބަބުތަކާ ހުރެތޯ، މި ވަރަށް ބޮޑަށް ވިސްނާލެވިދާނެ ކަންތައްތަކެއް. ވިސްނާލުމަށްފަހުގަ ތިމަންނަގެ އަމިއްލަ ހަޔާތް ތިމަންނަ ކޮން ދިމާލެއްގަތޯ ބައްޓަން ކުރަން ބޭނުންވަނީ އެގޮތަށް ވިސްނާފަ، އޭގެ މަދުވާ ކަންތައްތައް މި ދެ ހަޔާތް ގުޅުވާލާ އިރުގަ އެޔަށްވުރެ ފުރިހަމަ ހަޔާތެއް ތިމަންނަޔަށް ހޭދަކުރެވޭނީ ކޮންކޮން ކަންތައްތަކެއް ތިމަންނަގެ ނަފްސުގަ މި އަށަގަންނުވައިގެންތޯ އަމިއްލައަށް ވިސްނާ، އަދި އެހެން މީހުންނާ އެކީގަ މަޝްވަރާ ކުރުމަށްފަހުގަ އަދި ޢިލްމީ ފޮތްތަކާ، ދިރާސާތަކާ، މި ކަންތައްތައް ހަމަ ވަރަށް ބޮޑަށް ދިރާސާ ކުރުމަށްފަހުގަ އަމިއްލަ ނަފްސުގަ އެ ކަންތައްތައް ނެތްކަމަށް ވަންޏާ، އަމިއްލަ ނަފްސު ފުރަތަމަ މި އެކަލަ ބުނާހެން ބިނާ ކުރުން އެ ވަރަށް މުހިއްމު ކަމެއް. އެއާ އެކު އެކީގަ ﷲގެ ޙަޟްރަތަށް ދުޢާ ކުރަމުން ގެންދާނެ. ދެން މި ސުވާލު މި ޝޭޚުގެ ވާހަކާގަ ފާހަގަކުރައްވައިފި އަންހެނަކަށް ލިބޭ އެއްޗަކުން ހަމައެކަނި ފުއްދާގެން ދިރިއުޅުން އެއީ ގޯސް ކަމެއް ކަމަށް. އެހެންނަމަވެސް އެހެން ޝޭޚެއްގެ ވާހަކަ މި ތިމަންނަ އަޑުއެހީމޭ. އަންހެނާ ލިބޭ އާމްދަނީން ހަމައެކަނި މި ދިރިއުޅުން ފުއްދާގެން އުޅުމަކީ އަންހެނާ އެކަމަށް އެއްބަސްވާނަމަ ހުއްދަ ކަމެއް ކަމަށް. މިކަމުގެ ހަގީގަތަކީ ކޮބާ ހެއްޔޭ؟ އާދެ، އަޅުގަނޑުމެން މި ދެންނެވި ވާޖިބުގެ ވާހަކަ. އިނގޭތޯ، ފިރިމީހާގެ މައްޗަށް ވާޖިބު ކަމެކޭ އަނބިމީހާއަށް ޚަރަދު ކުރުމަކީ. އެހެންނަމަވެސް، އަނބިމީހާ ހެޔޮހިތުން ދޭ އެއްޗެއް ދިރިއުޅުމުގެ ޚަރަދުތައް ލުއިކުރުމަށްޓަކާ، ފިރިމީހާއަށް އެހީތެރިވުމަށްޓަކާ، އެގޮތަށް އެދޭ ދިނުމަކީ އެއީ މައްސަލައެއް ނޫން. އިނގޭތޯ، އަމްދުން ހަމަ އަޅުގަނޑުމެން ވާހަކާގެ ހަމަ ކުރިއަށް ގެންދިޔަ މާލޭގެ މި ދިރިއުޅޭ ދިރިއުޅުމުގަ މިއަދު މި ތަކްލީފްތައް ހުރި ގޮތުން ހަމަ އެކަކަށް ލިބޭ އެއްޗަކުން ފުދިގެން ހަމަ ރަގަޅު ދިރިއުޅުމެއް ނޫޅެވޭ. އެފަދަ ހާލަތެއްގަ އަނބިމީހާގެ ތަނަވަސް މީހެއް ކަމުގަ ވާނަމަ، އޭނަގެ މި މުދަލުން ބައެއް ދީގެ ދިރިއުޅެވޭ ކަމުގަ ވާނަމަ، އޭނަ ހެޔޮހިތުން ކުރާ ކަމުގަ ވާނަމަ، އެއީ ހަމަ ރަގަޅު ކަމެއް އިނގޭތޯ. އެހެމަ އޭނަގެ ފިރިމީހާ، އޭނަގެ ދަރިން. އެހެންވީމަ ދެމީހުންގެ ދިރިއުޅުން މީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، ހަމަ އެ އެއްވެސް މައްސަލައެއް ނޫން. އެކަމަކު ހެޔޮހިތުން ކަން ކުރާ ކަމުގަ ވާނަމަ، އިނގޭތޯ، މަޖުބޫރު ކުރުމެއް ނެތި. މާނައަކީ އެއީ ފިރިމީހާގެ މައްޗަށޭ ހަގީގަތުގަ ވާޖިބުވެގެން ވަނީ. އެހެންނަމަވެސް މި ހާލަތެއް އައިސްދާނެ ފިރިމީހާއަށްވެސް އެކަން ނުކުރެވޭ ފަދަ ހާލަތެއް ވެސް. މިސާލަކަށް ދިމާވާ ހާލަތެއްގެ ސަބަބުން ފިރިމީހާ މަސައްކަތް ނުކުރެވޭ ފަދަ މީހަކަށް ބަދަލުވުން ވެސް އެކަހަލަ ހާލަތްތައް ވެސް އެބަ އާދޭ. އެފަދަ ހާލަތެއްގަ އެއީ މައްސަލައެއް ވެސް ނޫނޭ، ހަމަ އެ ކުރަން ޖެހޭނެ ވެސް ކަމެއް މޭ. އާދެ، އެފަދަ ހާލަތެއްގެ ހަގީގަތު ފިރިމީހާޔަށް މި ބަސް މިސާލަކަށް ނުކުޅެދޭ ހާލަތެއް އައީ، ﷲ ވަޙީ ކުރައްވާފަނީ، "وعلى الوارث مثل ذلك." ވާރުތަވެރިޔާއަށޭ އެކަން އަންނާނީ އިނގޭތޯ. މަރުވުމަށްފަހުގަ ވެސް އިނގޭތޯ. އެހެންވީމަ، މި އެފަދަ ހާލަތްތަކު ވެސް އަސްލު ވާޖިބުވެގެން ވަނީ މި ދީނުގަ މިކަންކަން ކަނޑައަޅުއްވާ މިވަނީ ވަރަށް ފުރިހަމަ އުސޫލެއްގެ ތެރޭގަ. ނަމަވެސް ހަމަ އަނބިމީހާޔަށް އެކަން މީ ހަމަ އިސްނަގާވެސް ކުރެވިދާނެ ފިރިމީހާއަށް އެހީތެރިވުމުގެ ގޮތުން. އާދެ، ދެން މި ސުވާލަކީ ނަފަގާޔަކީ ކޮބާ ހެއްޔޭ؟ އާދެ، ނަފަގާއަކީ ހަގީގަތުގަ މީ ޚަރަދަށް ކިޔާ ނަން އިނގޭތޯ؟ އަނބިމީހާޔަށް ފިރިމީހާ ކުރަންޖެހޭ ޚަރަދުތަކަށް ކިޔާ ނަން. އޭގެ އިތުރަށް ހަމަ ދަރިންނަށް ކުރާ ޚަރަދުތަކަށް ވެސް މި ކިޔަނީ ނަފަޤާޔާ ޢަރަބި ބަހުން އިނގޭތޯ؟ ދެން މި އެހެން މި ހިމެނޭ ހުރިހާ މާލީ ޚަރަދުތައް، މާލީ ކަންތައްތަކަށް ނަފަޤާއޭ އެބަ ކިޔާ. އޭގެ ތެރެއިން ހަމަ އޭނާ އުޅޭނެ ތަނެއް ދެއްކުމަކީ ވެސް ހަމަ އެ ނަފަޤާގެ ތެރޭގަ ހަމަ ސުކުނާ ވެސް ހިމެނިގެން ދާނެ. އިނގޭތޯ؟ އެހެންވީމަ ކަންކަން ވެސް އަންނާނެ. ދެން މި ސުވާލަކީ އެންމެ ކުޑަ ނަފަޤާ މި ކޯޓުން ބަލާތޯއޭ؟ މި ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ކޯޓުން ބަލާ އެންމެ ކުޑަ ނަފަޤާއެއް ނޯވޭ. އެހެންނަމަވެސް ކޯޓުން ކަނޑައަޅާފަ އެބަ އޮވޭ މި އަނބިމީހާގެ ޚަރަދަކީ 2000 ރުފިޔާއޭ. އަދި މި ދަރީންނަށް ވެސް ހަމަ އެ ބީދަ. އެހެންވީމަ، އެއީ އެންމެ ކުޑަ ޚަރަދެކޭ ނޫން. އެހެންނަމަވެސް މި ކޯޓުން ކަނޑައަޅާ ދީފަ އޮންނަ މިންވަރު އެއީ. ވަކި އަދަދެއް، ކުޑަ އަދަދެއް ނުވަތަ ބޮޑު މިންވަރެއް އެހެން ކަނޑައެޅިފައި އޮންނަ ކަމެއް ނޫން އެކަމަކީ. އިނގޭތޯ؟ އާދެ. އެއްޗެއް އަޅުގަނޑު ދަންނަވާލަން. އިނގޭތޯ؟ މި ނަފަޤާ ދިނުމުގަ އަދި ޚަރަދު ކުރުމުގަ އިސްލާމް ދީނަކީ ހަގީގަތުގަ ހުރިހާ ޒަމާނަކަށާ ހުރިހާ ތަނަކަށް އެކަށީގެންވާ ދީނެއް ކަމުގަ ވާތީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ދީނުގަ އެކަން ބަޔާން ކުރައްވާފަ ވަނީ ބިލް މަޢުރޫފް. އެ އާޔަތްތަކުގަ އަންނަނީ ބިލް މަޢުރޫފް. މާނަޔަކީ އެ މުޖުތަމަޢުގަ އެކަން އޮންނަ ގޮތަކަށޭ. އެ އާދަކާދައިގެ ތެރޭގަ އެކަން ބިނާވެފަވާ ގޮތަކަށޭ. އެހެންވީމަ މިސާލަކަށް އެމެރިކާގަ ދިރިއުޅޭ މީހަކު އޭނާގެ އަނބިމީހާ ކުރަންޖެހޭ ޚަރަދުތަކާ، މެލޭޝިޔާގަ ދިރިއުޅޭ މީހަކު އޭނާގެ އަނބިމީހާ ކުރަންޖެހޭ ޚަރަދުތަކާ، ރާއްޖޭގަ ދިރިއުޅޭ މީހަކު އޭނާގެ އަނބިމީހާ ކުރަންޖެހޭ ޚަރަދުތައް ތަފާތުވާނެ. އެހެންވީމަ އިސްލާމް ދީނުގެ ހަގީގަތުގަ ކީރިތި ޤުރުއާނުގެ މި އާޔަތްތަކަކީ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލައްވާފައިވާ އާޔަތްތަކެއްކަން، މި ރައްބާނީ އާޔަތްތަކެއްކަން، އިސްލާމީ ޝަރީޢަތަކީ ހުރިހާ ޒަމާނަކަށް ހުރިހާ ތަނަކަށް އެކަށީގެންވާ ޝަރީޢަތެއްކަން އެނގެނީ މިކަހަލަ ކަންކަމުން. މިސާލަކަށް މި ކުރީ ޒަމާނުގަ އެ ކުރަންޖެހުނު ވަރަށް ކުޑަކުޑަ ޚަރަދެއް. އެ ޚަރަދު މިއަދު އެއަށްވުރެ އެތައް ގުނައަކަށް އިތުރުވެގެން ގޮސްފަ މިވަނީ. އެހެންވީމަ ވަކި އަދަދެއް ކަނޑައެޅިފައެއް ނުވޭ. އެއީ ހަމަ އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް މި އެ އާއިލާގެ މި ފެންވަރުތަކުން އެކި އާއިލާގެ ދިރިއުޅުމުގެ ޚަރަދު ބަރަދު ވެސް ތަފާތު. އެހެންވީމަ ކޯޓުން ވެސް އެ ނަގާދިނުމުގަ ހަމަ އެ ހުރިހާ ހާލަތްތަކަކަށް ރިޢާޔަތް ކުރުމަށް ފަހުގަ ދެއްތޯ މި ނަގާދެނީ. އާދެ. މި ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން މި އަންހެނާގެ ޚަރަދު ގޮތުގަ ނުވަތަ އަނބިމީހާގެ ޚަރަދު ގޮތުގަ ކޯޓުގަ ވަކި މިންވަރެއް އެގޮތަށް މި ކަނޑައަޅާދީފަ އެއްކަމުގަ ވީނަމަވެސް، މި ގާނޫނުގަ އެހެން ކަނޑައަޅާދީފަ އެއްކަމުގަ ވީނަމަވެސް، މި އެ ގާނޫނުގަ ހަމަ އެބަ ބުނޭ އެ މީހެއްގެ މި ފުދުންތެރިކަމަށް، އެ މީހެއްގެ އާމްދަނީއަށް ބަލާފަ އެއަށްވުރެ އިތުރުކޮށް އަދި ޚަރަދުތަކެއް ހޯދާދިނުމަކީ އެއީ ކޯޓަށް އެކަމުގަ ހުރަހެއް އޮތް ކަމެއް ނޫނޭ. އެހެންވީމަ ވަކި މިންވަރެއް ކަނޑައެޅިފަ އޮންނަ ކަމެއް ނޫން ކަމަށް ވޭ. އާދެ، ދެން މިއޮތް ސުވާލަކީ، ރަނުގެ ވާހަކަ ދައްކަވާފި. އަޅުގަނޑުގެ ސުވާލަކީ، ކައިވެނި ކުރަން މީހަކު ރަން ކިޔުމަށްފަހުގަ އޭނަ ހިނގައްޖެ ނީދެ ދެން ކިހިނެއްހޭ ހަދާނީ؟ ދެން އިތުރަށް ކުރަންޖެހޭ ކަމެއް ނޯންނާނެ އިނގޭތޯ؟ އެ ހަމަ އެ ކައިވެނީގެ އަގްދަކާ ހަމަޔަށް ނުދޭ ނޫންތޯ؟ ދެން ހަމަ އަޅުގަނޑު މިތަނުން ފާހަގަކޮށްލަން ބޭނުންވޭ އިނގޭތޯ، ރަނުގެ ވާހަކަ ދެކެވުނީމަ ދެ ކަމެއް ފާހަގަކޮށްލަން ބޭނުންވޭ. މުޖުތަމަޢުގަ މިހާރު ވަރަށް ގިނައިން ކުރެވޭ ކަމެއް ރަން ކިޔުމަށްޓަކާ ވަކި މި ޚާއްޞަ ޕާޓީއެއް ބޭއްވުން. މީ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް ނޫން އިނގޭތޯ. ވަރަށް ބޮޑެތި ޚަރަދުތަކެއް ކޮށްފަ އެކަން އެބަ ކުރޭ. އެ ޚަރަދުތަކެއް ކޮށްފަ އެކަން ބާއްވާފަ އޮންނަ އިރުގަ ވިދާޅުވި ކަހަލަ ކަމެއް ދިމާވެއްޖިއްޔާ ދެން ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް އެ ވަނީ ދެއްތޯ. އެ ހަމައެކަނި ހަމަ މި އެ ފޯމުގަ އެ ހެކިވާ ހެކިވުން ދެ ހެކިވެރިން ހެކިވީމަ ނިމުނީ. އަސްލު ހަގީގަތުގަ އެ ހެކިވާ ހެކިވުމަކީ ކައިވެނީގެ އަގްދު ކުރާ އެ މަޖިލީހުގަ ދެ ހެކިވެރިން ތިބޭނެ އެ ކައިވެނީގެ ރަނަކީ މިވަނީ ވަރެއްކަން މައުޒޫން ނުވަތަ މި އެކަން މި ކައިވެނި ކޮށްދޭ މީހާ އިއުލާން އަގްދު ކޮށްދޭ ހިނދުގަ އަޑު އަހާނެ. އެއީ އަސްލު ހެކިވުމަކީ. ދެން އެހެންނަމަވެސް މިކަމަކީ މި ޝަރީއަތުގަ މަނާ ކަމެއް ނޫން. އެ ޝަރުއީ މިންގަނޑުގެ ތެރެއިން އެކަން ކުރެވޭ ކަމުގަ ވާނަމަ. ނަމަވެސް މިދެންނެވިހެން އެކަހަލަ ހާލަތެއް އެ ދިމާވަނީ އެހެންވީމަ. ދެން ދެވަނަ ކަމަކީ ކައިވެނީގެ ރަން ހަމަ ވަރަށް ބޮޑުކޮށް ވަރަށް ރީތިކޮށް އެބަ ހަދާ އިނގޭތޯ ހަމަ. ދެން މީގަ މައްސަލައެއް ނޫން އިނގޭތޯ އެމީހެއްގެ މި ތަނަވަސްކަން ހުރި މިންވަރަކުން ރީތިކޮށް ހެދުން. އެހެންނަމަވެސް މިސާލަކަށް ބޮޑެތި އަދަދުތަކުން ކައިވެނީގެ ރަން މި ތައްޔާރުކޮށްފަ އިނގޭތޯ އަސްލު ހަމަ ރުފިޔާ ފައިސާ ބޭނުން ކޮށްގެން ހަދާފަ އޭތި ދައުރުނުވާ ގޮތަށް އެއްޗެއް މި ހުންނަނީ މިސާލަކަށް ހަމަ ޒީނަތަކަށް ބަހައްޓާފަ އިނގޭތޯ. މިސާލަކަށް ހިނގާ ބަލަމާ 1 ލައްކަ ރުފިޔާ ކަމަށް. އެހެން ވެއްޖިއްޔާ އެއީ ހަމަ އެ ދައުރުނުވާ ގޮތަށް ބެހެއްޓިފަ ހުންނަ ފައިސާއެއް. ދެން އަނެއްކާ އެގޮތަށް އެހެން ވެއްޖިއްޔާ ޒަކާތް ވެސް ނެރެން ޖެހޭނެ ނޫންތޯ؟ މިސާލަކަށް އިނގޭތޯ އެ މި ނިސާބު ހަމަވާ ކަމުގަ ވާނަމަ. އެހެންވީމަ މި ރަނަކީ އޭގެ ޒާތުގަ ހަމަ ދެން ރަމްޒީކޮށް ބެހެއްޓިދާނެ އެގޮތަށް އެއްޗެއް އިނގޭތޯ. ނަމަވެސް އަސްލު ފައިސާ އެހެން ބަހައްޓާގެން ނިސާބު ވަރަށް ވުރެ އިތުރަށް އެހެން ހުރެއްޖެ ކަމުގަ ވާނަމަ އެ ހުންނަ ކޮންމެ އަހަރަކަށް އޭގެން ހަމަ މަދުނުވެ ހުރެއްޖެ ކަމުގަ ވާނަމަ ޒަކާތް ވެސް ނެރެން ޖެހޭ. އެހެންނޫންތޯ؟ އާދެ، ދެން މިއޮތީ މިއަދުގެ މައުޟޫގެ ސުވާލެއް ނޫން، އެހެންނަމަވެސް މި ސުވާލު ވެސް ކޮށްލާނަން. ދެމަފިރިން ވަރިވެފަ ހަމަ އެދުވަހު ފިރިމީހާ ކާވެނި ރުޖޫޢަ ކުރަން ބޭނުންވެގެން ދެމަފިރިން ދޭތެރޭގަ ގުޅުން ހިންގުމުން ކާވެނި ރުޖޫޢަވާނެ ހެއްޔޭ، ކާވެނި ޞައްޙަވާނެ ހެއްޔޭ، އޭނަ ކޯޓަށް ނުދިޔަ ނަމަވެސް؟ އިސްލާމީ ޝަރީޢަތުގަ ހަގީގަތުގަ މި އަޙްވާލު ޝަޚްޞިއްޔާގެ މި ކަންތައްތަކުގަ ޚާއްޞަކޮށް މި ފަހުގެ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ އިނގޭތޯ، މި ޢާއިލީ ކަންކަމުގަ ގޮތް ނިންމަން ދޫކޮށްލާށޭ ޝަރުޢީ ކޯޓަށް. އޭގެ ސަބަބުން ހަގީގަތުގަ އެހެން ނޫންކަމުގަ ވާނަމަ ދިމާވާ ކަންތައްތަކަކީ ރުޖޫޢަ ކުރުމަށްފަހުގަ އެފަދަ ގޮތަކަށް މި ބުނަނީ މި ތިމަންނާ މި އެއްދާން ކުރުމުން މި އެބައޮތޭ މި ފިޤުހީ ގޮތުން ރައުޔެއް އައިސްފަ ޢިލްމުވެރިންގެ އެއްދާން ކުރީމަ ރުޖޫޢަވޭ. އެހެންވީމަ އެގޮތަށް އަނބިމީހާ ކައިރީގަ ބުނަނީ. ދެން މައްސަލައެއް ޖެހޭ ހިނދުގަ މި ބުނަނީ ތިމަންނަ ރުޖޫޢައެއް ނުކުރަމޭ. ދަރިޔަކު ލިބިއްޖެ. އޭގެ ސަބަބުން ވަރިކުރިކަން ކޯޓުގަ އެބަ ސާބިތުވެފަ. އިނގޭތޯ؟ ދެން ކިހިނެއްތޯ ވާނީ؟ އެހެން ކުޑަ ދަރިފުޅުގެ ޙައްޤު ގެއްލިގެން އެދަނީ. އެހެން މިކަހަލަ ކަންތައްތަކަށްޓަކާ އިނގޭތޯ އަޅުގަނޑު ހީވަނީ އުސްތާޛް މައުސޫމް މީތި އިތުރަށް ތަފްސީލް ކޮށްދެއްވާނެ. މި ކައިވެނި ވެސް، ވަރި ވެސް، ރުޖޫޢަ ވެސް މީގަ ހަމަ އެންމެ ރަނގަޅު ގޮތަކީ އިނގޭތޯ، މަސްލަހާ މުރުސަލާގެ ތެރެއިން އިނގޭތޯ، ހަމަ މިކަންކަން ކުރުމަށް ހަގީގަތުގަ ޝަރީޢަތުގަ ވެސް މިއަދު ބާރު އެޅޭނީ ބޮޑަށް ހަމަ މި ޝަރުޢީ ކޯޓުގެ ތެރޭ ކަން ކުރެވިގެން ދިޔުން. އެހެން ނޫންކަމުގަ ވާނަމަ ގިނަ ފަހަރަށް ހަމަ މިކަންކަން ރިކޯޑް އަމިއްލައަށް ނުބެލެހެއްޓޭނެ. އަދި ނުބެލެހެއްޓުމުގެ ސަބަބުން ފަހުން ގޮސް ކައިވެނި ކުރެވުނު އަދަދެއް، ވަރި ކުރެވުނު އަދަދެއް، ރުޖޫޢަ ކުރެވުނު އަދަދެއް މިއެއް ނޭނގޭ. އަޅުގަނޑުމެންގެ ކުރީގެ ޕްރޮގްރާމްގަ ވެސް އެ މައުޟޫޢު ވާހަކަ ދެކެވިފަ ވާނެ. އުސްތާޛް އެއްޗެއް އިތުރުކޮށްލަން އެބައޮތްތޯ؟ ކުރީގަ ވެސް އަޅުގަނޑުމެން ހަމަ އެ މައުޟޫޢުގަ ވާހަކަ ދެކެވިފަ ވީ މައުޟޫޢެއް، މައުޟޫޢަކީ ކޯޓުން ބޭރުގަ ކައިވެނި ރުޖޫޢަ ކުރުމާ މިކަހަލަ ކަންކަން. ދެން ހަގީގަތުގަ މި ޝޭޚް ނިމާލް ފާހަގަކުރެއްވި ފަދައިން މި އަޙްވާލު ޝަޚްޞިއްޔާގެ ޚާއްޞަ ގޮތެއްގަ މުޅި މުޖްތަމަޢުގެ މަސްލަހަތު އޭގެ މައްޗަށް ހިމެނޭ ވަރަށް ގިނަ ބައެއްގެ ޙައްޤުތައް، އަނބީން، ފިރީން، ދަރީން ހުރިހާ އެންމެންގެ ޙައްޤުތައް ހިމެނޭ ކަހަލަ ކަންކަން މިއީ ވަކި އިންތިޒާމެއްގެ ތެރެއިން މި ޝަރުޢީ ކޯޓުތަކުން އެކަން ކުރެއްވިއްޔާމު ރަނގަޅު ކަމެއް ކަމުގަ އަޅުގަނޑުމެން އެންމެންވެސް ޤަބޫލު ކުރާ. އަދި ދުނިޔޭގެ ފަހުގެ ގިނަ ޢިލްމުވެރިން ވެސް އެކަމުގެ މައްޗަށް މި ބާރު ދެއްވާ ކަމެއް. އެހެންވީމަ، ހަގީގަތުގައި ވަރަށް މުހިއްމު ކަމެއް އެއީ ކޯޓަށް އައުން. މިސާލަކަށް ވަރީގެ ހާލަތެއް ހިނގާފާނެ. ގާނޫނުގަ މި ބުނަނީ ވަރިކުރާތާ ތިން ދުވަހުގެ ތެރޭގަ ކޯޓަށް އަންގަން ވާނެ. ކޯޓަށް އެކަން އެންގެނީ ފޯމަކުން، އެހެން ވަރި ސާބިތު ކުރުމަށް އެދި ހުށަހެޅުން. ވަރި އެދުވަހު ސާބިތުކޮށްފަ އެދުވަހު ކައިވެނި ރުޖޫޢަ ކުރަން ބޭނުން ކަމުގަ ވީނަމަވެސް ކޯޓުން އެ ފުރުސަތު ތަނަވަސް ކޮށްދެއްވާނެ. އެހެންވީމަ، އެއީ މަސްލަހަތަށް ބަލާއިރުގަ އަދި މި ފަހުން ކަން ހިނގާފާނެ ގޮތްތަކަށް ބަލާއިރުގަ އެންމެ ރައްކާތެރި ގޮތަކީ އެއީ. އެހެންވީމަ، އަދި ހަމަ އެބީދައިން މި ދިވެހިރާއްޖޭގަ މި ހައި ކޯޓުން ކަނޑައެޅިފަ އޮންނަ އުސޫލެއް އޮންނާނެ. ކޯޓުން ބޭރުގަ ކުރާ ރުޖޫޢަތައް އެއީ ރުޖޫޢަގެ ގޮތުގަ ނުބެލުން ގާނޫނީ ގޮތުން. ސަބަބަކަށް ވަނީ އެ ވިދާޅުވި ކަހަލަ ކަންކަން މެދުވެރިވުން. ކައިވެނި މި ރުޖޫޢަ ކޮށްފީމޭ ބުނެފަ، އޭގެ ޖެހިގެން އަންނަ ދުވަހު ތިމަންނަ އެކަމުގަ އެއްވެސް ގަސްތެއް އޮވެގެން ކުރި ކަމެއް ނޫނޭ. އެ ކައިވެނި މި ރުޖޫޢަ ކުރަން ބޭނުންވެގެން ނޫނޭ. މިކަހަލަ ހާލަތެއް މެދުވެރިވީމަ، އޭގެ ހުރިހާ ޒިންމާއެއް، އޭގެ ފަހުން ދިމާވާ ނަތީޖާތަކުގަ އޭގެ ހިތިކަން އެންމެ ބޮޑަށް މި ތަހައްމަލު ކުރަން ޖެހޭ މީހަކަށް ހުންނާނެ އަންހެނާ. އެހެންވީމަ، މީ މުޖްތަމަޢު ތެރޭގަ އަޅުގަނޑުމެންގެ އެންމެންގެ ހިމާޔަތާ ރައްކާތެރިކަމަށްޓަކާ ހަގީގަތުގަ މިގޮތަށް ކަނޑައެޅިފަ އޮންނަ ކަމެއް އެއީ. އެހެންވީމަ، ކޯޓަށް ހުށަހަޅައިގެން ކައިވެނި ކުރުމަށް، ކޯޓަށް ހުށަހަޅައިގެން އަދި ވަރީގެ ކަންކަން ކުރިއަށް ގެންދިއުމަށް، އަދި ކޯޓަށް ހުށަހަޅައިގެން މި ކައިވެނި ރުޖޫޢަ ކުރުމުގެ ކަންކަން ކުރިއަށް ގެންދުމަކީ އެއީ ހަމަ އެންމެ ރަނގަޅު ގޮތް ކަމުގަ އަޅުގަނޑުމެންނަށް ޤަބޫލު ކުރެވޭ. އާދެ، ދެން މިއޮތް ސުވާލަކީ، ދެމަފިރިންގެ ދެމެދުގަ މި ޒަވާޖީ ގުޅުމުގެ ތެރެއިން ފިރިމީހާ މި ޖިންސީ ގުޅުން ހިންގުމަށް އެދުމުން، އަނބިމީހާ އެކަން ނުކޮށްދެވޭ ފަދަ އުޒުރެއް ހުރުމުން، ދެން އޭނަ އެ އުޒުރުވެރި ވެއްޖެ ކަމުގަ ވާނަމަ، ފިރިމީހާ އެކަމާ ހިތްހަމަނުޖެހި ހުރެ އެރޭ ހޭދަކޮށްފި ކަމުގަ ވާނަމަވެސް، މަލާއިކަތުންގެ ލަޢުނަތް އެމީހާއަށް ލިބޭނެ ހެއްޔޭ؟ މި އާދެ، އިސްލާމް ދީނުގަ ހަގީގަތުގަ މި އައިސްފަވާ ނައްސުތައް އައިސްފަ މިވަނީ އާއްމު ހާލަތަށް. އިނގޭތޯ؟ للغالب، الحكم للغالب އަންނަނީ. އިނގޭތޯ ގަވާއިދަކީ. އެހެންވީމަ، އެއީ އާއްމު ހާލަތަކީ މިދެންނެވިނީ އަނބިމީހާ އެއްވެސް ކަހަލަ އުޒުރެއް ނެތި، ފިރިމީހާޔަށް މި ބުނަނީ އިޖާބަ ނުދެނީ އެކަމުގަ. މިސާލަކަށް މީހާ ވަރަށް ބޮޑަށް ވަރުބަލިވެ ދުވަހުގަ ހަތަރު ދުވަހު މަސައްކަތް ވަރަށް ބޮޑަށް ވަރުބަލިވެގެން ދެން ހަމަ އޭނަ މި ފިރިމީހާ ގޮވީމަ ވެސް ހަމަ އެއްގޮތަކަށް ހޭނުލެވުނު މިސާލަކަށް. އިނގޭތޯ؟ މިސާލެއް މި ދެންނެވީ. އެހެން ވެއްޖެއްޔާ އޭނާ ދެން ވަރަށް ބޮޑު އުޒުރެއް ދެއްތޯ އެއީ. އަނެއްބައި މިސާލަކަށް އޭނަ ގާގެ ތަނެއްގަ ރިއްސަން އެ ފަދަ ޝައުގުވެރިކަމެއް ވެސް ނުވިސްނޭ. އެހެން ވެއްޖެއްޔާ ދެން ކިހިނެއްތޯ މި އަނެއް އެ ދެމީހުން އެކަކު އަނެކަކު ކިބައިން އުފާވެރިކަން ހާސިލް ކުރާނެ. އެހެންވީމަ މިކަހަލަ ކަންތައްތަކެއް އެހެން ދިމާވެއްޖެ ހާލަތެއްގަ އެއީ މި އޭގެ ސަބަބުން މި ފިރިމީހާ މިސާލަކަށް އޭނާއަށް ހަމަ ހިތްހަމަ ނުޖެހުން އައީ ޠަބީޢީ ގޮތުން. ނުވަތަ ހަމަ ހަގީގަތުގަ އޭނާ ހިތްހަމަ ނުޖެހުން މި ގަސްތުގަ ހުރި. އެފަދަ ހާލަތެއްގަ އިންޝާﷲ ހަމަ އަނބިމީހާއަކަށް އޭގެ ސަބަބުން ފާފަވެރިއެއް ނުވާނެ. އަދި ފިރިމީހާއަށް ވެސް މި އޮންނަނީ އަނބިމީހާގެ ހާލަތަށް ބެލުން. އެހެން ނޫންތޯ؟ އޭނަގެ ކުޅަދާނަކަމަށް ހަމަ ބެލުން. އޭގަ މި އަޅުގަނޑުމެންގެ ޕްރޮގްރާމުގަވެސް މި ވާ ގޮތަށް މި މަވައްދަ މި އަންނަނީ އެހާ ހިސާބުން. މި ރަޙްމަތާ އޯގާތެރިކަން މި ފެށިގަންނަނީ މިކަހަލަ ހާލަތްތަކުން. އެހެމަ އެ ހާލަތަށް ފިރިމީހާ ރިޢާޔަތް ނުކުރާ ކަމަށް ވަންޏާ، އެ މަވައްދަތާއި ގުޅުން އެ ދިޔައީ. وجعل بينكم مودة ورحمة. އަނެއްކާ އަނބިމީހާ ފިރިމީހާ ދެމެދުގަ މި އޮންނަ ގުޅުމަކީ އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުން އެނގޭ ގޮތުގަ އެއީ އެއްކަލަ ބުނާހެން ވަރަށް އަމާން، ވަރަށް ހަމަހިމޭން ގުޅުމެއް. އެ އެއްވެސް ވަރަކަށް މި އެއްކަލަ ބުނާހެން ގަޑުބަޑުތަކެއް އޮވެގެން ވާނެ ގުޅުމެއް ނޫން. އެހެންވީމަ އެ ހަމަހިމޭންކަން އެ ދެމަފިރިންގެ ދެމެދުގަ އަބަދުވެސް އޮންނަން ޖެހޭނެ ކޮންމެ ކަމެއްގަ ވެސް. އެހެންވީމަ މި އެއްދާން ކުރުމުގަ ވިޔަސް އަދި އެހެން ކަމެއްގަ ވިޔަސް ވެސް މި މަވައްދަ އަންނަން ވާނެޔޭ. އެހެން މަވައްދަ އަންނަން ޖެހޭނީ ކޮންމެ ސަބަބެއް އައިސްގެން ދެއްތޯ؟ އެހެން ސަބަބެއް ނެތްނަމަކަ އެ މި މަވައްދަތެއް ނެތް އިސްލާމް ދީނުގަ އައިސް ނޯންނާނެ އެހެން ނޫންނަމަ. އެހެން އެހާ ހިސާބުން ފިރިމީހާ ވިޔަސް އަނބިމީހާ ވިޔަސް އެބަ ދެނެގަންނަން ޖެހޭ މިއޮތީ ތިމަންނަޔަށް މި އޯގާތެރިކަމާ ރަޙްމަތް މި އެއްކަލަ ބުނާހެން އިސްކުރަން ޖެހޭ ހާލަތް އައިސް. އެހެންމަ އެގޮތުގެ މަތިން ތިމަންނަ ޢަމަލު ކުރަން ޖެހޭނެ. އެހެންމަ އެގޮތަށް ހިތް ރުހެން ޖެހޭނެ ގޮތަށް މި ﷲގެ އަމުރު އައިސް އޮތީ ހަގީގަތުގަ. އާދެ، އޮޑިއެންސުންގެ ވެސް ސުވާލެއް އެބައޮތްތޯ؟ އާދެ. ޝަރުޢީ ގޮތުން އެކަން އޮންނަ ގޮތް ޝޭޚް ވިދާޅުދެއްވާ. އާދެ، މި ހަގީގަތުގަ ކައިވެންޏަކީ އެއީ ތިމާގެ މި ކުޅަދާނަކަމުގެ މައްޗަށް ބިނާކުރަން ޖެހޭ އެއްޗެއް. ފުރަތަމަ ވާޖިބުވެގެން ވެސް މިވަނީ އޭނަޔަށް މި ކުޅަދާނަ ވީމަ، އެ މާލީ ގޮތުން ވެސް އޭނަ ކުޅަދާނަކަން އައީމަ. އެހެންވީމަ މި އަޅުމެންނަށް މި ކުޅަދާނަކަން ނެތް މިންވަރަކުން ކައިވެނި ކުރުމަށް މި އޭގެ މި ކަމާލިއްޔާތޭ މި ކިޔާ އެ ފުރިހަމަ ކުރުމަށްޓަކާ ހަމަ ނެތް ފައިސާއަކުން ބޮޑެތި ލޯނުތައް ނަގާ ކަންކަން ކުރުމަކީ ދީނީ ގޮތުން ބާރުއެޅޭނެ ކަމެއް ނޫން. ދީނީ ގޮތުން މަނާއެއް ނުކުރާނެ ކަންކަމެއް. އޭގެ ޒާތުގަ އެއީ ލޯން ނެގުމަކީ މި އެއީ ދީނުގަ އަސްލު ހަގީގަތު ޟަރޫރަތަށްޓަކާ ހުއްދަ ކަންތައްތައް. އިނގޭތޯ؟ އެހެންނަމަވެސް މިސާލަކަށް މިދެންނެވި މީހަކަށް އޮންނަ އިޚްތިޔާރެކޭ އެއީ ހަމަ އޭނަ ލޯނެއް ނަގައިގެން އެކަން ކުރެވިދާނެ. ނަމަވެސް އޭގެ ފަހުން އެ ނުދެއްކިގެން ދެން އެ މީހާ އުޅެން ޖެހޭ ހާލު އެއީ މާ ހަގީގަތު އަޅުމެން ވިސްނަން ޖެހޭ ކަމެއް. އެ ތިމާ ލިބޭ މުސާރަޔަކާ ނުބައްދަލު މި ލޯނެއް މި ނަގަނީ. ދެން މި ލޯން ނެގުމުގަ ވެސް ބަލަން ޖެހޭ ޝަރުޢީ ގޮތުން ހުއްދަ ގޮތަކަށްތޯ މިކަންކަން މި ކުރެވެނީ. ރިބާ ހިމެނޭ ލޯނެއް ނަގައިފި ކަމުގަ ވާނަމަ، ފުރަތަމަ އޭނަގެ މި ދިރިއުޅުން އެ ބިނާ ކުރެވެނީ ރިބާގެ މައްޗަށް. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، ކިހާ ބޮޑު މި ނުބައި ކަމެއްގެ މައްޗަށްތޯ އޭނަގެ ދިރިއުޅުން މި ބިނާ ކުރެވެނީ. އޭނަގެ، އޭނަ އޭގެން ލިބޭ، އެ ދިރިއުޅުމުގެ ތެރެއިން އޭނަ ލިބިގެންދާ މި މޭވާ ދަރިން އެކަން ހުރިހާ ކަމެއް މި ބިނާވަނީ ރިބާގެ މައްޗަށް. އެހެންވީމަ ނުބައި ފައިސާއެއްގެ މައްޗަށް ތިމާގެ ހަޔާތް މި ބިނާ ކުރެވެނީ. އެހެންވީމަ މި ހުރިހާ ކަންކަމަކަށް ވިސްނަން ޖެހޭނެ ޝަރުޢީ ގޮތުން ހުއްދަ ގޮތަކަށް މި އިސްލާމީ ފައިނޭންސްގެ ތެރެއިން މި ލޯނެއް ނުވަތަ ފައިސާއެއް މި ހޯދަންޏާވެސް ހޯދަންވީ. އެކަމަކުވެސް ހަމަ ބޮޑަށް ބާރު އެޅޭނީ އޭނަ އަތުގަ ހުރި އެއްޗަކުން ޚަރަދު ކުރުން. ހުރި މިންވަރަކުން. އެއީ ދީނުގަ އެއްގޮތަކަށް ވެސް މި ވަލީމާ މި ދޭށޭ ނުވަތަ ކައިވެނި އިޢުލާން ކުރާށޭ މި ބުނަނީ އެއްވެސް ހާލެއްގަ އޭނަ ނެތް ފެންވަރަކު އެކަން ކުރާކަށެއް ނޫން. އޭނަ ހުރި މިންވަރަކުން ކުޅަދާނަ މިންވަރަކުން އެކަން ކުރާށޭ. އިތުރު ސުވާލެއް އެބައޮތްތޯ އޮޑިއެންސު؟ އާދެ. މިސާލަކަށް އެ އަނބިމީހާޔަށް ފިރިމީހާ މަސައްކަތްކޮށްގެން ލިބޭ އާމްދަނީއަށްވުރެ އިތުރު، މިސާލަކަށް ފިރިމީހާ ވެދާނެ މި ސަރުކާރު ވަޒީފާއަކުން އެސިސްޓެންޓް ޑިރެކްޓަރ ކަމަށް ވެސް ގާތްގަނޑަކަށް 10 ވަރަކަށް ހާސް ރުފިޔާ. އެހެން އަނބިމީހާ ވަޒީފާއަށް ގޮއްސިޔާ ޓީޗަރެއް ނޫނީ ނަރުހެއް ވިއްޖިޔާ އޭގެ ދެގުނަ. ހާލަތުގަ އަނބިމީހާ އެދިއްޖިއްޔާ، މި ފިރިމީހާޔަށް ދަރިން ބަލަން ގޭގަ މަޑުކުރެވިދާނެތޯ ވަޒީފާއަށް ނުގޮސް؟ އެއީ، ދެމަފިރިންގެ ދެމެދުގަ މަޝްވަރާ ކުރެވިގެން ކުރެވޭ ކަމެއް ނަމަ، ކުރެވިދާނެ. އެހެންނަމަވެސް، އަޅުގަނޑުމެން ހަމަ މުޅި ޕްރޮގްރާމުގަ ވެސް މި ގެންދިޔަ ގޮތަށް ފިރިމީހާގެ މައްޗަށްވާ ހައްގެއް ދޮއްތޯ އެއީ، އަނބިމީހާ އަދާކުރަންޖެހޭ ހައްގެއް އެއީ، މި ޚަރަދު ބަރަދު ބެލެހެއްޓުމަށް ފިރިމީހާ މަސައްކަތްކުރުން. އެހެންމަ އެނޫން ގޮތްގޮތަށް ފިރިމީހާގެ ތަނަވަސްކަން އިތުރުކުރުމަށް، މިސާލަކަށް އެ ވަޒީފާ އަނބިމީހާ އެކަނި އަދާކުރާ ނަމަ، އޭގެ ތެރޭގަ ދެން ދިމާވެދާނެ އެހެން މައްސަލަތަކެއް ވެސް ހުރެދާނެ. އެހެންމަ އެކަހަލަ ކަންތައްތަކަށް ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ އާމްދަނީގެ ގޮތުން ތަންކޮޅެއް ރަނގަޅު އާމްދަނީއެއް ލިބުމަށް އަދި އޭގެ ތެރެއިން ދެން ނުކުމެދާނެ މި ނޭދެވޭ ނަތީޖާއަކާ ދޭތެރޭގަ ވެސް ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ. އެހެންމަ ހަޤީޤަތުގަ އިންސާނީ ޠަބީޢަތް ނުވަތަ މި ކައިވެނީގެ ޠަބީޢަތަކީ އެއީ ފިރިމީހާ ކޮންމެ ކަމެއްގެ ވެސް މިދެންނެވި ޚަރަދު ބަދަލުގެ ވަރަދު ދިނުމުގަ ހޯދުމުގަ އިސްވެ ހުރުން. އެހެންވީމާ، އެގޮތަށް މި ފިރިމީހާ މަސައްކަތް ކުރުން އިސްލާމް ދީނުގަ ބާރު އަޅަނީ. އެ ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި އިނގޭތޯ، ދަރިން ތަރުބިޔަތު ކުރުމުގަ އެ ޣަރީޒާ މަންމަގެ ކިބާގަ ލައްވާފަ ވަނީ. ދަރިން ތަރުބިޔަތު ކުރުމުގެ ބޮޑު މަސްއޫލިއްޔަތު އެއީ މަންމަ އަދާކުރަން ޖެހޭ ވަރަށް ބޮޑު ހައްގެއް. އެހެންވީމާ، އިސްލާމީ ޝަރީޢަތުގެ އުސޫލުތަކާ އެ މަފްހޫމު ގެއްލިގެން ދާ ކަމެއް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގައި ކަމަކީ އެއީ، ކޮންމެހެން ދީނުގަ މި ޙަރާން ކަމެކޭ ދަންނަވާކަށް ނެތިން، ދެމަފިރިން މަޝްވަރާ ކުރެވިގެން ދާ ނަމަ، އެކަން ކުރެވިދާނެ. އެހެން ނަމަވެސް، އަޅުގަނޑު ގަބޫލު ކުރާ ހިތްވަނީ އަދި އަޅުގަނޑުމެން މި އިސްލާމީ ޝަރީޢަތުގެ ހުރިހާ މަބްދައަކަށް ވިސްނާލާއިރުގަ ވެސް މި ހަމައެކަނި ރަނގަޅު އާމްދަނީއެއް އަނބިމީހާ ލިބޭތީވެ، ފިރިމީހާ ގޭގަ ހުރެގެން އަނބިމީހާ ވަޒީފާ ފޮނުވުމަކީ އިސްލާމް ދީން ބާރުއަޅާ ކަމެއް ނޫން. މި އެހެންވީމާ، މި އެނޫން ގޮތްގޮތަށް ވެސް ހުންނާނެ އާމްދަނީ ހޯދޭނެ ގޮތްތައް. އެހެންވީމާ، ދަރިން ތަރުބިޔަތު ކުރުމަށް މަންމަ ގޭގަ ހުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ބައްޕަ ދަރިންނަށް އަޅާ ނުލާނެއެކޭ ނޫން. އެހެންނަމަވެސް އިންސާނީ ޠަބީޢަތް މިއޮތީ ވަކި ގޮތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްޓަންކޮށް އަޅުގަނޑުމެންނަށް މި އަންގަވާ ދެއްވާފަ. އެހެންމަ އެ ޠަބީޢަތަށް، އިންސާނީ ޠަބީޢަތާ ޚިލާފަށް ކުރެވޭ ކަންތައްތަކުން މާބޮޑު ފައިދާއެއް ނުނުކުންނާނެ. އެހެން އެކަމަށް ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ. ދަރިން ތަރުބިޔަތު ކުރުމުގަ އެކަމުގެ ސަބަބުން އިހްމާލްތަކެއް ވާކަމުގަ ވާނަމަ، އެންމެ ރައްކާތެރި ގޮތަކީ އަނބިމީހާ އެ ދަރިން ތަރުބިޔަތު ކުރުމަށްޓަކާ އެ ގޭގަ އެ ހޭދަ ކުރުމޭ. ދެން އަނބިމީހާ މިސާލަކަށް ގޭގަ ނެތް ވަގުތެއްގަ ފިރިމީހާ އޭނަގެ ދަރިން ބެލެހެއްޓުމަކީ ފިރިމީހާ ވެސް ކުރަންޖެހޭ ކަމެއް. އެއީ ދެމަފިރިން ޝާމިލުވާ ހައްގުތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން ހަމަ ފާހަގަކޮށްފިން މި ބިނާއުލް އުސްރާ ނުވަތަ އެ އާއިލާ ބިނާކުރުން، އެ ތަރުބިޔަތު ކުރުން. ހަމައެކަނި މީހާގެ އެކަނި ވާޖިބެއް ނޫން، ހަމަ ފިރިމީހާގެ ވެސް ވާޖިބެއް. އެހެންނަމަވެސް، ނަފަގާ ނުވަތަ އެކަ މާލީ ޚަރަދުތައް ބެލެހެއްޓުމަކީ ފިރިމީހާގެ ވާޖިބެކޭ. ފިރިމީހާގެ ވާޖިބު ދޫކޮށްލާފަ، އެ އަނބިމީހާޔަށް އޭތި ނަގަން ޖެއްސުމަކީ ނުވަތަ ނަގަން ޖެހޭ ފަދަ ގޮތަކަށް ކަންތައްތައް ކުރުމަކީ އަސްލު އިސްލާމީ ޝަރުޢީ މިންގަނޑާ އަސްލު ދުރު ގޮތެކޭ، ޚިލާފު ގޮތެކޭ. ސީދާ އޭގަ ފާފަވެރި ނުވިކަމުގަ ވީނަމަވެސް. އާދެ، މިހާރު އަޅުގަނޑުމެން ކަނޑައަޅާފައިވާ ގަޑިއަށް ވުރެ ވެސް ކުޑަ ތަންކޮޅެއް އިތުރުވެގެން ހިނގައްޖެ. މިހާރު މިވަނީ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ނިންމާލާ ގަޑި ޖެހިފަ. އިތުރު ސުވާލެއް އޮތްކަމަކަށް އަޅުގަނޑުމެންނަކަށް ނުއެއް ފެނޭ. މި އައިސްފަ ހުރިހާ އިތުރު ސުވާލެއް އެބަ. އާދެ، އެންމެ ފަހު ސުވާލަށް އަޅު ފުރުސަތު ދޭނަން މިހިސާބުން. އަޅުގަނޑުގެ ވެން ދެ ސުވާލެއް. އެއް ސުވާލަކީ މި ފިރިމީހާ އަނބިމީހާޔަށް ހައްގު މި ޚަރަދުތައް އަދާ ނުކުރާ ކަމަށް ވާނަމަ، އަނބިމީހާޔަށް ފިރިމީހާ ހައްގު މި އަދަބުވެރިވާން ޖެހޭނެތޯ؟ ކިޔަމަންތެރިކަން އަދާކުރަން ޖެހޭނެތޯ ޚަރަދުތައް ނުދޭ ކަމުގަ ވާނަމަ؟ އާދެ، ފިރިމީހާގެ ފަރާތުން އަނބިމީހާ ލިބެންޖެހޭ ވަރަށް ބޮޑު ހައްގެއް އެއީ މި އޭނަ ޚަރަދު ދިނުން. އިނގޭތޯ؟ ދެން މި ފިރިއެއްގެ ގޮތުގަ، އޭނަގެ ފިރިމީހާގެ ގޮތުގަ ހުންނަ ހިނދުގަ މި އޭނާޔަށް މި ޚަރަދު ދިނުމުގަ ފިރިމީހާ މި ފަރުވާ ކުޑަ ކުރަނީ. އެހެންނަމަވެސް އޭނާޔަށް ކިޔަމަންތެރިކަން އަދާކުރަން ޖެހޭނެ. ނަމަވެސް މީގަ ވިސްނަންޖެހޭ ކަމަކީ، ފިރިމީހާގެ ފަރާތުން އޭނާ މި ކައިވެނި ރޫޅާލުމަށް ހަގީގަތުގަ ނުވަތަ ވަރިއަށް އެދުމަށް ހުއްދަވެގެންދާ ސަބަބުތަކުގެ ތެރޭގަ އެބަހުރި ސަބަބު، މި އެ ސަބަބު ޚަރަދު ނުދިނުން. އެހެންވީމަ ވަގުތުން ވަގުތަށް ވެސް އޭނާއަށް އެބަ އެ ހައްގު ހަމަ ކޯޓަށް ގޮސް، މި ކޯޓުގެ ތެރެއިން އެކަން، އޮންނަ ޕްރޮސީޖާ ތެރެއިން އެކަން ކުރުން. އަދި ޝަރުޢީ ގޮތުން ވެސް ހުއްދަ ސަބަބެއް. އިނގޭތޯ؟ ވަރިއަށް އެދުމަށް ހުއްދަ ސަބަބެއް. އެހެންވީމަ، އަނބިމީހާ އެފަދަ ހާލަތެއްގަ ހަގީގަތުގަ ރަނގަޅު ގޮތަކީ އެގޮތަށް ތަކުރާރުކޮށް އެހެން ވާކަމުގަ ވާނަމަ އެފަދަ ކަންކަމަށް ކެތްތެރިކަން މި ތަހައްމަލުކޮށްގެން ނުއިނދެ ވީހާވެސް އަވަހަކަށް އެކަމުގެ ހައްލު ޝަރުޢީ ގޮތުން ހޯދަން މަސައްކަތް ކުރުން. އެކަކުގެ ހައްގު އަދާ ނުކުރިކަމުގަވެސް އަނެކަކުގެ ހައްގު އަދާ ނުކުރާށެކޭނު. މާނަޔަކީ އޭނަގެ ހައްގު އަދާ ކުރުމާއެކު އެއްކަލަ ހައްގު ހޯދުމަށްޓަކާ އޭނަ ކުރެވެން އޮތް ގޮތަކަށް އެ މަސައްކަތް ކުރާށޭ. އެއީ އެންމެ ރައްކާތެރިވާނެ ގޮތަކީ. ކޮބާތޯ ދެވަނަ ސުވާލަކީ؟ ދެވަނަ ސުވާލަކީ މި ލޯބީގެ ގުޅުން ހިންގުމަށް އެންމެ ރަނގަޅު ވަގުތެއް އޮވޭތޯ ޚާއްޞަކޮށް ދީނުގަ އަންގަވާފަ؟ ޝޭޚް، ކީކޭތޯ ވިދާޅުވަނީ؟ އާދެ، އެއީ ހަގީގަތުގެ ދެމަފިރިންނަށް އެންމެ މި ރަނގަޅު ވަގުތެއް އެ ވަގުތަކީ. އިނގޭތޯ؟ އެ ވަކި ވަގުތެއް ދީނުން ކަނޑައަޅުއްވާފައިވާ ވަގުތެއް ނޫން. އެ ދެމަފިރިންނަށް އެންމެ ކޮމްފޮޓަބަލް، އެންމެ ހިތްހަމަޖެހޭ ވަގުތަކީ އެއީ ހަމަ އެ ވަގުތު. އިނގޭތޯ؟ ދެން ސައިންޓިފިކަލީ އަޅުގަނޑަކަށް ދެން ނޭނގެ އެއްޗެއް ދަންނަވާނެ. އެކަހަލަ ވާހަކަތަކީ ހަގީގަތުގަ މި ޚުރާފާތުގެ ވާހަކަތަކެއް، އޭގެ މާބޮޑު އަސްލެއް އޮންނަ ވާހަކަތަކެއް ނޫން. އެއީ އެ ދެމަފިރިންނަށް އެ ބޭނުން ޖެހުނީމަ ދެމަފިރިންނަށް އެނގޭނީ. އެ ކޮންމެ ވަގުތެއްވެސް އެ ބޭނުން ޖެހޭ ވަގުތު އެއީ އެކަމަށް އެންމެ އެކަށީގެންވާ ވަގުތު. އެހެންވީމަ ޝަރުޢީ ގޮތުން ވަކި ވަގުތެއް އޭގަ ކަނޑައެޅިފަ އޮންނަ ކަމެއް ނޫން އެއީކީ. އިނގޭތޯ؟ އެހެން މިހާ ހިސާބުން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ނިންމާލާނަން. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަށް ވަޑައިގެން މައުލޫމާތު ހިއްސާކޮށްދެއްވި ކަމަށްޓަކާ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަށް ވަޑައިގެންނެވި އެންމެހާ ބައިވެރިންނަށްވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި އަޅުގަނޑުމެންނަށް ތިބޭފުޅުންނަށް ފައިދާހުރި މައުލޫމާތުކޮޅެއް ގެނެސްދެވުނު ކަމަށް އުއްމީދު ކުރަމުން، އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ނިންމާލާނަން. ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ އަނބިންނާ ފިރީންގެ ހައްގުތައް އެންމެ ފުރިހަމަ ގޮތުގަ އަދާކުރާ، އެއްބަޔަކު އަނެއްބަޔަކަށް ހެޔޮކަންކަމުގަ ވާގިވެރިވާ ބަޔަކު ކަމުގަ ލެއްވުން. އުފާވެރި އާއިލާތަކެއް އުފެދި، ބަދަހި އެކުވެރި މުޖުތަމަޢަކަށް އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ބަދަލުވެގެން ދިޔުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.